ގެ ކައުންސިލްތަކާ ވެސް މިވަނީ ބައްދަލު ކުރައްވާފަ. އަދި މީގެ އިތުރުން ހަމަ މާލެ ސަރަހައްދުގަ ވެސް މާލޭގެ މި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، މި ހުޅުމާލެ، ވިލިމާލޭގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެގޮތުން މިރޭ މި ބާއްވާ ބައްދަލުވުމަކީ މި ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ވިލިމާލޭގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކަށް ހައްލު ހޯއްދެވުމަށްޓަކާ ސަރުކާރުން މި ކުރިއަށް ރާވާފައިވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކުރެއްވުމަށްޓަކާ ބާއްވާ ބައްދަލުވުމެއްކަން ފާހަގަކޮށްލެވޭ. ވިލިމާލެއަކީ މާލޭގެ ބައެއް ކަމުގަ ވީނަމަވެސް، ކަނޑުމަގުން މި އޮންނަނީ މި ވަކިވެފަ. އެހެންކަމުން ވިލިމާލޭގެ ރައްޔިތުން ވެސް ވަރަށް ގިނަ ޚިދުމަތްތަކަށް އެދެމުން އަންނަކަން ފާހަގަކޮށްލެވޭ ގޮތުން ސިއްހީ ޚިދުމަތް އިތުރަށް ފުޅާކުރުމަކީ ވިލިމާލޭގެ ރައްޔިތުން ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މި ކުރަމުން އައި އާދޭހެއްކަން ފާހަގަކޮށްލެވޭ. މިކަމަށް ހައްލެއް ހޯދަދިނުމުގެ ގޮތުން ވިލިމާލޭގަ 100 އެނދުގެ ހޮސްޕިޓަލެއް އެޅުމަށްޓަކާ މިވަނީ ހަމަޖެހިފަ. އެގޮތުން މި އާ ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ މި އެ ހޮސްޕިޓަލް ހިންގުމަށްޓަކާ ބަދަލުކުރަން މި އަމާން ހިޔާގެ މަރާމާތު ކުރުމަށް މިއަދު މިވަނީ އާރްޑީސީއާ ވެސް ހަވާލުކުރެވިފަކަން ފާހަގަކޮށްލެވޭ. މި އެއްބަސްވުމުގަ ވިލިމާލެ ހޮސްޕިޓަލްގެ ފަރާތުން މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ސީއީއޯ އިބްރާހިމް އަބްދުއްރައްޒާޤް ހަލީމް ސޮއިކުރެއްވިއިރުގަ، އާރްޑީސީގެ ފަރާތުން ސޮއިކުރެއްވީ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމް. މި ޚިދުމަތަކީ، މި ސިއްހީ ޚިދުމަތަކީ މި އެތަނުގަ މިހާތަނަށް މި ހުރި ހޮސްޕިޓަލަކީ އެއީ އެކަށީގެންވާ ފަރުވާ ދިނުމަށްޓަކާ އެންމެ ރަނގަޅު ހޮސްޕިޓަލެއް ނޫން ކަމަށް ވިލިމާލޭގެ ރައްޔިތުން ބުނަމުން ގެންދެވި. މި ކަންކަން މީގެ ކުރިން ވެސް އެމަނިކުފާނަށް ފާހަގަ ކުރެވިފަވާކަން ރައީސް ވަނީ މީގެ ކުރިން ވެސް ވިދާޅުވެފައި ގޮތުން އެމަނިކުފާނު މާލެ ސިޓީގެ މޭޔަރުކަމުގަ ހުންނެވިއިރުގަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާއިރުގަ ވަރަށް ބޮޑަށް އެ ކަންތައްތަކުގެ ޝަކުވާތައް ރައްޔިތުން ކުރައްވާކަން. އެހެންކަމުން އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމާއެކުގަ ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް ހައްލު ކުރެއްވުމަށްޓަކާ މަސައްކަތްތައް ފެއްޓެވިއިރުގަ އެންމެ ފުރަތަމަ ކުރެއްވި އެއް މަސައްކަތްތަކުގެ ތެރޭގަ ވިލިމާލޭގެ މި ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދަދިނުން ހިމެނޭ. އެގޮތުން ހަމަ ސިއްހީ ދާއިރާ ޚާއްޞަކޮށް ހަމަ ފާހަގަކުރެވޭ މި ވިލިމާލޭގެ ރައްޔިތުންނަށް އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް ވެފައި ސިއްހީ ދާއިރާ އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި 100 އެނދުގެ ހޮސްޕިޓަލް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. މިދިޔަ އަހަރު ހަމަ މި މަސައްކަތް ފެށުމަށްޓަކާ ބަޔަކާ ހަވާލު ކުރެވި މިހާރު ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށްވެސް ހަމަ ވިލިމާލޭގަ ހައުސިން މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްވެސް ސަރުކާރުން ނިންމަވާފަކަން ފާހަގަކޮށްލެވޭ. މާލެ ސަރަހައްދުގަ ޚާއްޞަކޮށް، މާލެ ސަރަހައްދަކީ މި އާބާދީ ބޮޑު ސަރަހައްދަކަށް ވާތީވެ، މާލެ ސަރަހައްދުގެ މި މީހުން ތޮއްޖެހިފަވާ މިކަމަށް ހައްލު ހޯދަދިނުމަށްޓަކާ މި ހައުސިން މަޝްރޫއުތައް ހިންގަވާނެ ކަމަށް އެމަނިކުފާނު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި މާލެ ސަރަހައްދުގަ ހަމަ ގިނަ އަދަދެއްގެ މި ހައުސިން މަޝްރޫއުތައް ކުރިއަށް އޮތްތަނުގަ ކުރިއަށް ގެންދެވޭނެކަން އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ މި ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ބާއްވާ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދިނުމަށްޓަކާ ވަފާޔާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ އިޖޯ. އާދެ، އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލާ މިހިރީ ވިލިމާލެ ބަނދަރު ސަރަހައްދުގަ. މި ސަރަހައްދަށް ބަލާއިރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވިލިމާލޭގެ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ޖަމާވެފަ ވާކަން ފާހަގަކޮށްލެވޭ. މި ސަރަހައްދަށް ބަލާއިރު ހަމަ ފާހަގަކޮށްލެވޭ މޫސުން އެހާ ރަނގަޅު ވަގުތުކޮޅެއް ނޫން. ހަމަ މީގެ އިރުކޮޅެއް ކުރިން ފެށިގެން ހިމަފޮދު ވާރޭ އެބަ ވެހެމުންދޭ މި ސަރަހައްދަށް. އެހެން ނަމަވެސް ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދިނުމަށްޓަކާ މި ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބިކަން ހަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކުގެ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކާ އަދި ހަމައެކީގަ މާލެ ސަރަހައްދުގަ މި ހިމެނޭ އެކި ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދަވާ މި މައިގަނޑު މަސައްކަތަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގެންނެވިއިރުވެސް އެމަނިކުފާނު ފާހަގަ ކުރައްވާފައިވާ އެއް ކަމެއް. އެއީ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރައްވާނެ ކަމުގެ ޔަޤީންކަން ވަނީ ދެއްވާފަ. އެގޮތުން ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހުރި ޝަކުވާޔާ ކަންބޮޑުވުން އަޑު އެއްސެވުމަށްފަހު، އެކަންކަމަށް ހަމަ ކަމާ ގުޅުންހުރި މުއައްސަސާތައް މެދުވެރިކޮށް ހައްލު ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. މި ސިލްސިލާގެ ދަށުން ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔަ އަތޮޅުތަކުގެ ރަށްރަށަށް އެމަނިކުފާނު ވަނީ މީގެ ކުރިން ވަޑައިގަންނަވާފަ. އަދި ހަމައެކީގަ މާލޭގެ ހަމަ ވިލިމާލޭގެ މިހާރު ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ކުރިއަށް ގެންދަ މިރޭ ހަމަޖެހިފަ ވާއިރު ހަމަ މި ސަރަހައްދުގެ އެހެން މި ސަރަހައްދުގެ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރުމަށް ހަމަޖެހިފަ ވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވިލިމާލެއަށް މި ވަޑައިގަންނަވަނީ މި ހަމަ ފާހަގަކޮށްލެވޭ ރަށު މި އަވަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެވުމަށްޓަކާ އަދި ހަމައެކީގަ އެމަނިކުފާނު މިރޭ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ޖަލްސާގެ ތެރެއިން މި އަވަށުގަ ހަމަ ވަރަށް ތާރީހީ ނުވަތަ މިސްކިތެއް ބިނާ ކުރުމަށްޓަކާ ހަމަ އެއްބަސް އެއްބަސްވުމެއް ޤާއިމް ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި އެއްބަސްވުން ޤާއިމް ކުރެވިގެން ދާއިރު، މި އަވަށަކީ މީ ހަމަ އަޅުމެންނަށް މުޅި ރާއްޖެއަށް ބަލާއިރުވެސް ފާހަގަކުރެވޭ އެންމެ ތިމާވެއްޓާ ރައްޓެހި އެއްގޮތަށް ހިނގަމުން އަންނަ އެއްރަށް. މިގޮތުން އިލެކްޓްރިކް ވެހިކަލްތަކުގެ ބަދަލުގަ، ތިމާވެއްޓާ ރައްޓެހި މި މާފުކުރައްވާ ޑީސަލް އިން އޮޕަރޭޓް ކުރާ ވެހިކަލްތަކުގެ ބަދަލުގަ ހަމަ އިލެކްޓްރިކް ވެހިކަލް މި އަވަށުގަ ބޭނުން ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. ވިލިމާލެ މިގޮތަށް އޮތުމާ އެކީގަ ކުރިއަށް މި ސަރަހައްދުގަ މި ތަރައްގީ ވަމުން އަންނަ ބްރިޖާ އެކީގަ މީވެސް ހަމަ މި އަވަށުގެ ރައްޔިތުންގެ އޮތް ކަންބޮޑުވުމެއް. އެހެންކަމަށް ވުމާއެކު މި ކަންބޮޑުވުންތަކާ އަދި އަވަށުގަ ދިމާވެފަވާ މި ނޫންވެސް އެކި އެކި މައްސަލަތަކާ ގުޅޭގޮތުން ހަމަ މަޝްވަރާ ބައްދަލުވުންވެސް މިރޭ ކުރިއަށް ގެންދިއުމަށް އެބަ ހަމަޖެހިފަވޭ މި ރަށުގެ ރައްޔިތުންނާ އެކީގަ. މި އަވަށަށް ބަލާއިރު އަޅުމެންނަށް ފާހަގަކުރެވޭ ސަރުކާރުން ހަމަ ވަރަށް މުހިއްމު ބައެއް މަޝްރޫއުތައް ހަމަ މި އަވަށުގަ ކުރިއަށް ގެންދިއުމަށް އެބަ ނިންމާފަވޭ. މިގޮތުން ހަމަ މާލެ ސަރަހައްދުގެ އިތުރުން މިދާ އާބާދީ އަދި ހާއްސަކޮށް މި ޕްލޭން ކުރެވިފަވާ އަދި މަސައްކަތް މިހާރު ކުރަމުންދާ ތިލަމާލެ ބްރިޖް ނިމިގެން ދާއިރު، މި ސަރަހައްދުގެ އާބާދީ އިތުރުވެގެން ދިއުމާ އެކީގަ މި އަންނަ ސިއްހީ ހިދުމަތް ބޭނުންވާ ފަރާތްތައް އަދަދު އިތުރުވެގެން ދާނެ ކަމަށް ވުމާ އެކީގަ ސިއްހީ ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ވިލިމާލޭގަ 100 އެނދުގެ ޓާޝަރީ ހޮސްޕިޓަލެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިހާރު ސަރުކާރު މިވަނީ ޗައިނާއާ ކުންފުންޏަކާ ހަވާލުކޮށްފަ. ޗައިނާ ސަރުކާރުގެ ހިލޭހީގެ ދަށުން މިކަން ކުރިއަށް ގެންދެވޭ އިރު، މިހާރު ޑީޓެއިލް ޑިޒައިންތަކުގެ މަސައްކަތް ނިމި، ހަމަ އަންނަ އަހަރުގެ ތެރޭގަ ގާތްގަނޑަކަށް އަމަލީ މަސައްކަތް ކުރީކޮޅު ފެށިގެން ދާނެ ކަމަށް ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. އަދި މިކަން ފަހިކުރުމަށްޓަކާ މިހާރު ކުރަމުންދާ މަސައްކަތްތަކަށް ބަލާއިރު ހަމަ ފާހަގަކޮށްލެވޭ، މިވަގުތު ވިލިމާލޭ ހޮސްޕިޓަލް މި ހިނގަމުން އަންނަ ސަރަހައްދުގަ މި ތަން ޗައިނާ ކުންފުންޏާ ކޮންޓްރެކްޓަރާ ހަވާލު ކުރަން ޖެހޭ މަސައްކަތް ކުރުމަށްޓަކާ ހޮސްޕިޓަލްގެ މަސައްކަތް މި ވަގުތު ވަގުތީ އިމާރާތަކަށް ބަދަލު ކުރުމުގެ މަސައްކަތް މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް އިން މި ގެންދަވަނީ ކުރައްވަމުން. މިގޮތުން ހަމަ ހިޔާ މީގެ ކުރިން ކުޑަކުދިންގެ ހިޔާ ގޮތުގަ މި ބޭނުން ކުރަމުންދިޔަ އިމާރާތުގެ އެއް ސައިޑް މިހާރު މިކަމަށް ހުސްކޮށްދެއްވާފަ ވާއިރު، މި ކަމަށްޓަކާ އަމަލީ މަސައްކަތް ކުރުމަށް މިއަދު މިވަނީ އާރްޑީސީއާ ހަވާލު ކުރައްވާފަ. އަދި މި ކުރިން މަދު ހަފްތާތަކެއް ތެރޭގަ މި ތަނުގެ އިންޓީރިއާ ހަމަ މަސައްކަތް ނިމިގެން ދިއުމާ އެކީގަ ހަމަ އަޅުމެންނަށް ޤަބޫލު ކުރެވެނީ ހޮސްޕިޓަލްގެ އިމާރާތުގެ މަސައްކަތް ނުވަތަ ހިދުމަތް އެ އިމާރާތަށް ބަދަލު ކުރެވި، މި ހޮސްޕިޓަލް ނުވަތަ ވިލިމާލެ ހޮސްޕިޓަލްގެ ޓާޝަރީ ފަންވަރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކޮންޓްރެކްޓަރާ މި ސަރަހައްދު ހަވާލު ކުރެވޭނެކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ މި ކަންކަމާ ގުޅޭގޮތުން ރައްޔިތުންގެ މިހިރަ ކަންބޮޑުވުންތަކާ ގުޅޭ ހަމަ ގޮތުން މައުލޫމާތު ހިއްސާކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވިލިމާލޭ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ މި ކުރައްވާ ޒިޔާރަތުގައި އެމަނިކުފާނު މިވަގުތު ހަމަ މި އަވަށަށް ވަޑައިގަތުމަށް ލޯންޗްކޮޅު ކައިރި ކުރުމުގެ މަސައްކަތް ކުރަމުން ދާއިރު ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސް މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ ހަމަ އަޅުމެން އެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ މި ސަރަހައްދަށް ވަޑައިގެންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މިވަގުތު ރައީސް މި ރަށަށް ވަޑައިގެންނެވި މަންޒަރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން އެންމެ ފުރަތަމަ މި އަވަށުގެ ކައުންސިލް އަދި ހަމައެކީގަ ސަރުކާރު ކަމާ ގުޅުންހުރި މުއައްސަސާތަކުގެ ވެރިން މި ސަރަހައްދަށް ވަޑައިގަންނަވާފައިވާކަން ފާހަގަކޮށްލެވޭ. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވިލިމާލޭގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ޖަމާވެފައިވާއިރު، މި ރޭގެ މި ރައީސް ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މި އަވަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރުމަށް އަދި ހަމަ އެއާއެކީގަ އެމަނިކުފާނު މި އަވަށުގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑު އެއްސެވުމަށްޓަކާ ހަމަ މި އަވަށުގެ ރައްޔިތުންނާއެކީގަ ޚާއްޞަ މަޝްވަރާ ބައްދަލު ކުރުމަށް ބޭއްވުމަށް ހަމަޖެހިފައިވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަތޮޅުތަކުގެ ރަށްރަށަށް ރައީސް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ މައިގަނޑު ބޭނުމަކީ މީ ހަމަ ރަށުގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑު އައްސަވާ، އެކަންކަމާ ގުޅޭ ގޮތުން ހަމަ މައުލޫމާތު ކަމާ ގުޅުންހުރި މުއައްސަސާތައް މެދުވެރިކޮށް ރައްޔިތުންނަށް އޭގެ ޖަވާބުދާރީވުމަށްޓަކާ މި ފަހިކުރެވޭ ފުރުސަތެއް ގޮތުގަ ރައީސް ފާހަގަކުރައްވާ. އަދި މި ދަތުރުފުޅުތަކާ އެކީގަ ހަމަ ވަރަށް ބޮޑު ބަދަލެއް އަންނަކަން ވެސް ސަރުކާރުން ފާހަގަކުރައްވާ. އެގޮތުން ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މިހާރު މި އަވަށަށް ވަޑައިގެން އެކަމާ ގުޅޭ މައުލޫމާތު. ވިލިމާލެއަށް ބަލާއިރު، ވިލިމާލެއަކީ މި ގާތްގަނޑަކަށް 600ހާ މީހުން ދިރިއުޅެމުންދާ އާބާދީއެއް ދިރިއުޅޭ އަވަށެއް. މާލޭގެ އެއް އަވަށުގެ ގޮތުގަ އޮންނައިރު، ވަކިން އޮންނަ މި އަވަށަކީ މި މާލެ ސަރަހައްދަށް ބަލާއިރުވެސް އެންމެ އަމާން އަދި އެންމެ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް ބިނާވެފަ އޮތް އެއް ރަށްކަން، އެއް އަވަށްކަން ފާހަގަކޮށްލެވޭ. އަދި އަވަށުގެ ފެހިކަމާ އަދި ހަމައެކީގަ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް މި އޮންނަ އޮތުން މި ވަރަށް ގިނަ ބަޔަކަށް ވިލިމާލޭގެ މި ރަށަށް ނުވަތަ މި އަވަށަށް އައުމަށް ހަމަ އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެންދާ ކަމެއް ގޮތުގަ ފާހަގަ ކުރެވޭ. ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ވިލިމާލޭގެ ބަނދަރު ސަރަހައްދުން ފެށިގެން ހަމަ ކިއުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނުގެ މިފަދަ ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ހާއްސަ ޖަލްސާތަކާ އަދި ހަމައެކީގަ ބައެއް އަވަށްތަކުގެ ރައްޔިތުންނާއެކީގަ ކޮމިއުނިޓީ ބައްދަލުވުންތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ހާއްސަ ޖަލްސާއެއް ބޭއްވުމަށް ހަމަޖެހިފަ ވާއިރު، މި ޖަލްސާއަށްފަހު މި އަވަށުގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑު އެއްސެވުމަށްޓަކާ ހަމަ ހާއްސަ ކޮމިއުނިޓީ ބައްދަލުކުރެވުމެއް އޮތްކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުން ގާތަށް ވަޑައިގަތުމުން ހަމަ އެ ރަށްރަށުގެ ހުންނަ ކަންބޮޑުވުންތައް ރައްޔިތުން ހިއްސާކުރަމުން ދާއިރު، އެކަންކަމަށް ހަމަ އެދެވޭ ހައްލުތަކެއް ގެނެސްދެވެމުން ދާކަން ހަމަ ރަށުގެ ކައުންސިލުން ވެސް އެބަ ފާހަގަ ކުރައްވާ. މި ކައުންސިލް ބައްދަލުވުންތަކާ އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާ ވަރަށް ބޮޑެތި ނިންމެވުންތައް މި ދަތުރުފުޅުތަކާ އެކީގަ ނިމިގެން ދާތަން އަޅުމެންނަށް ފެނިގެންދޭ. މިގޮތުން ރަށްރަށުގެ އިޤްތިޞާދީ ކުރިއެރުން ނުވަތަ ތަރައްގީއަށް ވެސް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވޭކަން އަޅުމެންނަށް މީގެ ތެރެއިން ފެނިގެން އެބަދޭ. ބައެއް ބިން ހިއްކުމަށް ދަތިވެފައިވާ ރަށްރަށަށް ބިމުގެ ދަތިކަން ނުވަތަ ޖާގައިގެ ދަތިކަން އޮންނަ ރަށަށް ކައިރި ރަށްރަށު ނުވަތަ ފަޅުރަށްތައް ކައިރީގަ ހުންނަނަމަ، އެ ރަށްރަށުގެ އިހްތިޞާޞްގެ ތެރެއަށް، ކައުންސިލްގެ އިހްތިޞާޞްގެ ތެރެއަށް އެ ފަޅުރަށްތައް ލެއްވުމާ، އަދި ހަމައެކީގަ ބިން ހިއްކުމުގެ ފުރުސަތު އޮންނަ ރަށްރަށުގަ ބިން ހިއްކުމުގެ ބޮޑެތި މަޝްރޫއުތައް ވެސް ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔަ ކުރިއަށް ގެންދެވި މަންޒަރު. ވިލިމާލެއަށް ބަލާއިރު، ވިލިމާލެއަކީ މީވެސް ހަމަ 600ހާ މީހުންގެ އާބާދީއެއް ދިރިއުޅެމުންދާ އަވަށަކަށް ވާއިރު، ތަރައްގީގެ މުހިއްމު މަޝްރޫއުތަކެއް މި ސަރަހައްދުގަ ހިނގަމުންދާއިރު، މީވެސް ހަމަ ސަރުކާރުގެ ތަރައްގީގެ މާސްޓަރ ޕްލޭންގެ ތެރޭގަ ހިމެނޭ މުހިއްމު ސަރަހައްދެއްކަން ފާހަގަކޮށްލެވޭ. މިގޮތުން ސަރުކާރުން މި ކުރިއަށްގެންދާ ތިލަމާލެ ބްރިޖާ އެކީގަ ވިލިމާލެއަށް ގުދުރަތީ ގޮތުން ލިބިފަ މިވާ ރީތިކަމާ އަދި ހަމައެކީގަ ތިމާވެއްޓާ ރައްޓެހި ގޮތަކަށް މި ދެމެހެއްޓިފަ އޮންނަ އޮތުން މިކަން ދެމެހެއްޓުމަށްޓަކާ ހަމަ މަސައްކަތް ކުރަން ޖެހޭކަން ހަމަ ހުރިހާ ފަރާތަކުން ވެސް ފާހަގަ ކުރައްވާ. އެހެންކަމުން މިކަމަށް ޚާއްޞަ އިސްކަމެއް ދެއްވާނެކަން ހަމަ ސަރުކާރުން މި ކުރިން ވެސް ވަނީ ފާހަގަ ކުރައްވާފަ. އަޅުމެންނަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި އަވަށަށް ވަޑައިގަތުމަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ޚާއްޞަކޮށް ޒުވާނުން މި އަވަށުގަ ނިކުމެފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ މި އަވަށަށް އެމަނިކުފާނު ވަޑައިގަތުމުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ މި އަވަށުގެ ރައްޔިތުން ނިކުމެފަ ވާ މަންޒަރު. މި ވަގުތަށް ބަލާއިރު ހަމަ މޫސުން އެންމެ ރީތި ނޫންކަން ފާހަގަކޮށްލެވޭ. އެހެން ނަމަވެސް ހަމަ ގިނަ އަދަދެއްގެ ބޭފުޅުން ހަމަ މަގުތަކަށް ނުކުމެ މިވަނީ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މި ކާމިޔާބު ދަތުރުފުޅުތަކެއް ގޮތުގަ އެމަނިކުފާނު ސިފަކުރައްވާ މައިގަނޑު ސަބަބަކީ މި ތަރައްގީއަށްޓަކާ މި ކުރެވޭ އެކި މަސައްކަތްތައް ހަމަ ބާރު ކުރެވުމުން ނުވަތަ ބާރު ދުވެލީގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ މީގެ ސަބަބުން ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދާކަމަށް ސަރުކާރުން އެބަ ފާހަގަ ކުރައްވާ. މިގޮތުން ރަށްރަށުގަ ހުއްޓިފަވާ ބައެއް ބޮޑެތި މަޝްރޫއުތަކާ އަދި ރަށުގެ ރައްޔިތުންނާ ގުޅުންހުރި ކަންތައްތައް އެ ރައްޔިތުން ނޭދޭ ގޮތަށް މީގެ ކުރިން ނިމިފަ ހުރި ކަންތައްތައް އަލުން ބަދަލުކޮށް، އެކަމުގަ ރައްޔިތުންގެ ޝުއޫރާ، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާގެ މަތިން އެކަން ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް އިންތިޒާމްތައް ބައްޓަން ކުރައްވާނެކަން ރައީސް ވަނީ ފާހަގަ ކުރައްވާފަ. ރައީސް ރަށްރަށަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގަ ހަމަ މިފަދަ ވަރަށް މުހިއްމު ކަންތައްތަކާ، ގިނަ ކަންތައްތަކާ ގުޅޭގޮތުން ހަމަ ނިންމެވުންތައް ނިންމަވާ، ރަށްރަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް ތަރައްގީ ގެނެސްދެވެމުންދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ މި އަވަށުގެ ރައްޔިތުންނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރައީސް މިހާރު ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ރަށުގެ ރައްޔިތުން މަގުތަކަށް ނުކުމެފަ މި ތިބި މަންޒަރު. މޫސުން ކޮންމެވެސް ވަރަކަށް ގޯސް ނަމަވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މަގުތަކުގަ މަޑުކޮށްލައިގެން ތިބިކަން ހަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގަ ތަރައްގީ ކުރާ ޒަމާނީ ފެންވަރުގެ މިސްކިތުގެ އިމާރާތުގަ ބިންގާ އެޅުމަށް ޓަކާ، އެކަމަށްޓަކާ ހާއްސަ އެއްބަސްވުމެއް ޤާއިމް ކުރުމަށް އެބަ ހަމަޖެހިފަވޭ. މި އެއްބަސްވުން މިރޭގެ ޖަލްސާގެ ތެރޭގަ ޤާއިމް ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ހަމަ އެއާ އެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވެނީ ޖަލްސާއަށްފަހު ކޮމިއުނިޓީ ހަމަ ހާއްސަ ބައްދަލުކުރެވުމެއް ވެސް އޮތްކަން ފާހަގަ އެބަ ކޮށްލެވޭ. އަތޮޅުތަކުގެ ރަށްރަށަށް ރައީސް މި ކުރެއްވި ދަތުރުފުޅުތަކަށް ބަލާއިރުވެސް ހަމަ ފާހަގަކޮށްލެވޭ ރައީސުލްޖުމްހޫރިއްޔާއެކު ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ އެއް އަހަރާ 11 މަސްތުގެ ތެރޭގަ ފުރަތަމަ ފަހަރަށް ދައުރުގެ ތެރޭގަ މި ވަޑައިގެންނެވި ވަޑައިގަތުން ހަމަ ވަރަށް ގިނަ ބަޔަކު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ސަރުކާރުގެ ކާމިޔާބީގެ ގޮތުގަ ސަރުކާރުން މިކަން ފާހަގަކުރަމުން ދާއިރު، އެއް އަހަރާ 11 މަސްތުގެ ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވަޑައިގަންނަވާފަ. އަދި ބައެއް ރަށްރަށަށް ހަމަ ދައުރުގެ ތެރޭގަ މި ވީ ދެ އަހަރުގެ ތެރޭގަ ދެ ފަހަރަށް ވަޑައިގަންނަވާފައިވާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް ރައީސްގެ މި ދަތުރުފުޅުތަކުން ހަމަ އެންމެ ބޮޑަށް ފެނިގެންދާ އެއްކަމަކީ މި ދަތުރުފުޅުތަކާ އެކީގަ ހަމަ ކުރިން ދެންނެވި ގޮތަށް ރަށުގަ މި ހުންނަ ރައްޔިތުންގެ ކަންބޮޑުވުންތަކާ ގުޅޭ ބޮޑެތި ކަންތައްތަކަށް ހަމަ އެޑްރެސް ކުރައްވާ އެކަންކަމުގަ ހައްލުތަކެއް ހޯއްދަވާ ދެއްވުމަށް އެމަނިކުފާނު ކުރަމުން ގެންދަވާ މަސައްކަތްތައްކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެކީގަ ލާމަރުކަޒީ ނިޒާމު އެންމެ ހަރުދަނާކަމާ އެކީގަ ކުރިއަށް ގެންދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންގުޅުއްވާ ތަޞައްވުރާ އެކީގަ އަޅުމެންނަށް ފާހަގަކުރެވެނީ މި ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރެވިގެންދާނެ ކަމަށް. އާދެ، ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ މި އަވަށުގެ ކޮމިއުނިޓީ ބައްދަލުވުމުގެ ތެރެއިން ރައްޔިތުންނާ ބައްދަލުކުރުމަށް މިވަނީ ހަމަޖެހިފަ. ރައްޔިތުންގެ ޝުޢޫރު އަޑުއައްސަވާ ހުރި ކަންބޮޑުވުންތައް އަޑުއެހުމަށްޓަކާ ހާއްސަ ބައްދަލުވުމެއް އޮތްކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި އަވަށަށް ވަޑައިގަތުމުން އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށްޓަކާ މި އަވަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދަށް ނުވަތަ މަގުމައްޗަށް ނުކުމެފައިވާތަން. މޫސުން އެންމެ ރަނގަޅު ނޫން ނަމަވެސް ހަމަ ކޮންމެސް ވަރަކަށް ވާރޭ ވެހެމުން ދިޔަ ނަމަވެސް ހަމަ ގިނަ ބަޔަކު މަގުތަކަށް ނުކުމެފައިވާކަން ފާހަގަކޮށްލެވޭ. އަޅުން ކުރިން ދެންނެވި ގޮތަށް މި ދަތުރުފުޅުތަކާ އެކީގަ ލާމަރުކަޒީ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމަށް މި ކުރެވޭ މަސައްކަތް ހަމަ ކާމިޔާބުވަމުންދާކަން ސަރުކާރުން ފާހަގަ ކުރައްވާ. އެގޮތުން މީގެ ކުރީގަ ސެންޓްރަލް ނިޒާމެއްގެ ތެރެއިން ވެރިކަމުގެ ކަންކަން ހިނގަމުން ދިޔަ ނަމަވެސް، މިހާރު ކަންތައްތައް ބައްޓަވަމުން މިދަނީ ބާރުތައް ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި ރައްޔިތުންނާ ހިސާބަށް ގެނައުމުން ކަންތައް ގޮތަކަށް ހަމަ ސަރުކާރުން ފާހަގަ ކުރައްވާ. މިގޮތުން ރަށްރަށުގެ ބޮޑެތި ނިންމުންތައް ނިންމުމުގަ ރައްޔިތުންނާ އަދި ކައުންސިލްތަކުގެ ބާރު ނުވަތަ ނިންމުމުގަ ސަރުކާރުގެ ސެންޓްރަލް ގަވަރމަންޓަށް ވުރެ ބޮޑަށް ހަމަ ރަށްރަށުގެ ރައްޔިތުންގެ ބަސް އެކަމުގަ އަޑުއެއްސެވުން އެއީ ރައީސް ހަމަ ވަރަށް އަހައްމިޔަތުކަން ދެއްވާ ކަމެއްގެ ގޮތުގަ އެމަނިކުފާނު ފާހަގަ ކުރައްވާ. މި ދަތުރުފުޅުތައް ތެރެއިން ހަމަ މިފަދަ މުހިއްމު ނިންމުންތައް ނިމުންދާއިރު، އެމަނިކުފާނުގެ ލާމަރުކަޒީ ސިޔާސަތު އެންމެ ބޮޑު އިސްކަމެއް ދެއްވާ އެއްކަމަކީ، މި ރައްޔިތުންނަށް ބާރުވެރިކަން ހާއްސަކޮށް އިޤްތިޞާދީ ގޮތުން ރަށްރަށުގެ ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރުކުރުން ކަމަށް ސަރުކާރުން ފާހަގަ ކުރައްވާ. އަޅުމެންނަށް މި ދަތުރުފުޅުތަކަށް ބަލާއިރު ހަމަ ފާހަގަ ކުރެވޭ، މި ދަތުރުފުޅުތަކާ އެކީގަ ހަމަ މިފަދަ މުހިއްމު ނިންމުންތައް ނިންމުމުގަ ހަމަ ވަރަށް ބޮޑު ފަސޭހަތަކެއް ސަރުކާރަށް ލިބިގެންދާކަން. ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ސަބަބުން މިފަދަ ނިންމުންތައް ނިންމުމުގަ ރައްޔިތުންގެ ވިސްނުމާ ޚިޔާލު މިކަމުގަ ލިބިގެންދާކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އެހެންނަމަ ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށުގެ ރައްޔިތުންނާއެކީ ކޮމިއުނިޓީ ހާއްސަ ބައްދަލުކުރުމަށް ކުރިއަށްގެންދުމަށް ހަމަޖެހިފަ ވާއިރު، އިރުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ހަމަ ބައްދަލުކުރުން ބޭއްވުމަށް ހަމަޖެހިފަވާ މި ރަށުގެ މުހިއްދީން ސްކޫލަށް ވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައްދަލުކުރުމުގެ ގުޅޭ މައުލޫމާތު ހަމަ ގެނެސްދެމުން ދާނަން. އަދި ހަމައެކީގަ މި ބައްދަލުކުރުމުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ، މި ރަށުގަ ތަރައްގީކުރުމަށް ހަމަޖެހިފަވާ ޒަމާނީ މިސްކިތް ތަރައްގީކުރުމުގެ ހަމަ މި އެއްބަސްވުން ގާއިމްކުރުމަށް މި ވަނީ ހަމަޖެހިފަ. އެހެންކަމަށް ވުމާއެކީގަ އެކަމުގެ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ރަށްރަށަށް ބޭނުންވާ މިފަދަ މުހިއްމު މަޝްރޫއުތަކުގެ އެއްބަސްވުންތައް ޤާއިމްކުރުމާ އަދި ހަމައެކީގަ ބިންގާ އެޅުމުގެ މުހިއްމު މަޝްރޫއުތައް ނުވަތަ ރަސްމިއްޔާތުތަކުގަ މަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އަޅުމެންނަށް ހަމަ ރަށްރަށުގެ ސްކޫލް އިމާރާތްތަކާ، ސިއްހީ މަރުކަޒުތަކާ އަދި ހޮސްޕިޓަލްތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދެވޭ އެކިއެކި މަޝްރޫއުތައް ފާހަގަކޮށްލެވޭ. އަދި ހަމައެކީގަ މިސްކިތްތައް ތަރައްގީ ކުރުމާ، ރަށުގެ އިސްލާމީ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ އެކި މަސައްކަތްތައް މީގެ ތެރެއިން ކުރަމުންދާއިރު، ރައީސްގެ މި ދަތުރުފުޅުތަކާ އެކީގަ ހަމަ މި މަސައްކަތްތައް ކުރިއަށްދާކަން ފާހަގަކޮށްލާ. އަދި މި ސަރުކާރުން އެންމެ އެދެވޭ ގޮތުގަ މި މަސައްކަތް ބާރަށް ކުރިއަށް ގެންދިއުމަށް ލިބިގެންދާ ހިތްވަރެއް ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވާ. ކުރިއަށް ދެން މިއޮތީ މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ހާއްސަ ޖަލްސާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ޖަލްސާ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. ހަމަ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ސްކޫލް، މުހިއްދީން ސްކޫލަށް ވަޑައިގަތުމާ އެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ޖަލްސާ ގެނެސްދޭނަން. މި ޖަލްސާގެ ތެރޭ މި ރަށުގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވާ ޒަމާނީ ފެންވަރުގެ މިސްކިތް ތަރައްގީ ކުރުމާ ބެހޭ ހާއްސަ އެއްބަސްވުމުގަ ސޮއިކުރުމަށް ވެސް އެބަ ހަމަޖެހިފަވޭ. އެހެންކަމަށް ވުމާއެކު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި އެއްބަސްވުމުގަ ސޮއިކުރުމަށްޓަކާ މި ބާއްވާ ރަސްމިއްޔާތު ވެސް ހަމަ ގެނެސްދޭނަން. ރައީސް ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ހާއްސަ ބައްދަލުވުންތަކުގެ ތެރެއިން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، އެކަންކަމަށް ހާއްސަ އިޖާބައެއް ދެއްވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައްޔިތުންގެ ޝުއޫރުތަކާ އެގޮތަށް ހަމަ މި ބައްދަލުވުން ތެރޭގަވެސް ހަމަ ރައްޔިތުންގެ ޝުއޫރުތައް އަޑުއައްސަވާ، ރައްޔިތުންނަށް އެދޭ ގޮތަށް ތަރައްގީ ކުރިއަށް ގެންދަވާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މިރޭ މުހިއްދީން ސްކޫލްގަ ކުރިއަށް މިގެންދާ ރައްޔިތުންގެ ނާއެކީ ބާއްވާ ހާއްސަ ބައްދަލުކުރެއްވުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރައީސް މިވަގުތު ވަޑައިގަންނަވަނީ މި ރަށުގެ މުހިއްދީން ސްކޫލަށް. އެހެންކަމަށް ވުމާއެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން މި ބައްދަލުކުރެއްވުން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. ރައީސްގެ މި ދަތުރުފުޅުތަކާއެކީގަ ރަށްރަށާ އެކި ސަރަހައްދުތަކަށް ހާއްސަކޮށް މިރޭ މި ވަޑައިގަންނަވަނީ ވިލިމާލެ، ވިލިމާލޭގަ ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ތަރައްގީގެ މުހިއްމު އެކިއެކި މަޝްރޫއުތަކާ ގުޅޭގޮތުން ރައްޔިތުންނަށް މި ދެއްވާ މައުލޫމާތުތައް ހަމަ ފާހަގަކޮށްލެވޭ. މި މައުލޫމާތު ހަމަ ފާހަގަކުރެވެނީ މި އަވަށުގެ ރައްޔިތުންގެ ތަރައްގީއަށް ވެސް ގުޅުންހުރި މުހިންމު ކަންތައްތަކެއް މީގެ ތެރޭގަ ހިމެނޭއިރު، ހަމަ ގައިމުވެސް މި އަވަށުގެ ރައްޔިތުން ވެސް ތަރައްގީއާ ގުޅޭގޮތުން ކަންބޮޑުވުންވާ ކަންތައްތަކާ އަދި ހަމައެކީގަ ޔަގީންކުރަން ބޭނުންވާ ކަންތައްތަކެއް ހުންނާނެކަން މީ ހަމަ ކަށަވަރުކަމެއް. އެހެންކަމަށް ވުމާއެކީގަ މި ކޮމިއުނިޓީ ބައްދަލުވުމުގެ ތެރެއިން މިކަންކަމަށް އެދެވޭ ޖަވާބުތަކެއް ލިބިގެން ދާނެކަން ފާހަގަކޮށްލެވޭ. އާދެ، އަޅުގަނޑުމެން މިވަގުތު ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދޭ ކަވަރޭޖަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ބާއްވާ ބައްދަލުވުން ވަގުތުން ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ކަވަރޭޖެއް. ރައީސުލްޖުމްހޫރިއްޔާ މި ވިލިމާލެއަށް ވަޑައިގެންނެވުމުން ވިލިމާލެއިން އެމަނިކުފާނަށް މިވަނީ ހޫނު މަރުޙަބާ ދަންނަވާފަ. އެގޮތުން ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ވިލިމާލޭގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަނީ މި ބަނދަރު ސަރަހައްދަށް އެއްވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ މި ބާއްވާ މި ބައްދަލުކުރެއްވުމަކީ ނުވަތަ ކޮމިއުނިޓީ އެ ބައްދަލުވުމަކީ މި އެ އަވަށުގެ ރައްޔިތުންނާ ބައްދަލުކޮށް، ވިލިމާލޭގަ މި ހުރި ކަންބޮޑުވުންތަކާ ގުޅިގެން މި ސަރުކާރުން ކުރިއަށް ގެންދަވަން ނިންމާފައިވާ މި މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް އެ އަވަށުގެ ރައްޔިތުންނާ ހިއްސާކުރުމަށްޓަކާ ބާއްވާ ބައްދަލުކުރެއްވުމެއްކަން ފާހަގަކޮށްލެވޭ. ގޮތުން މި ކޮމިއުނިޓީ ބައްދަލުވުން މި ބާއްވަން ހަމަޖެހިފަ މިވަނީ މުހިއްދީން ސްކޫލްގަ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުވުން ފެށިގެން ދާނެ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި މަންޒަރުތައް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި، ރައީސުލްޖުމްހޫރިއްޔާ ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ހަމަޖެހިފަ މިވަނީ އެމަނިކުފާނުގެ ވައުދުފުޅާ އެއްގޮތަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް އެމަނިކުފާނު މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކުގެ ތެރެއިންކަން ހަމަ ފާހަގަކޮށްލެވޭ. ގޮތުން މިހާތަނަށް އެމަނިކުފާނު މިވަނީ ރާއްޖޭގަ މި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ޒިޔާރަތް ކުރައްވާފަ، އަދި އެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، އަދި މީގެ އިތުރުން ހަމަ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީތަކާ އަދި ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު ކުރައްވާ، އެ ރަށެއްގަ ހުރި ކަންބޮޑުވުންތަކާ ގުޅޭ މައުލޫމާތުތައް އެމަނިކުފާނު ވަނީ މި އަޑުއައްސަވާފަ. އަދި މިކަންކަމާ ގުޅިގެން ސަރުކާރުން މި ކުރިއަށް ގެންދަން ނިންމާފައިވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ވެސް އެމަނިކުފާނު ވަނީ ހިއްސާ ކުރައްވާފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އިރުގަ، ވަރަށް ބޮޑަށް އެ ރަށެއްގަ ސަރުކާރުން މި ކުރިއަށް ގެންދަވަން ނިންމާފައިވާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު އެ ރަށެއްގެ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާ މި އުއްމީދީ ވާހަކަތަކެއް ހަމަ ހިއްސާ ކުރައްވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އަންނަ އަހަރަކީ އެމަނިކުފާނު ވިދާޅުވެފައިވާ ގޮތުގަ ސިއްހީ ދާއިރާއިން ހަމަ ގިނަ ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ އަހަރަކަށް ވެގެން ދާނެ. މި އަހަރުގެ، މި އަންނަ އަހަރަށް ލަފާކޮށް މިހާރު ހުށަހަޅުއްވާފައިވާ ބަޖެޓުގަ ވެސް ހަމަ ސިއްހީ ދާއިރާއިން ހާއްސަ ސަމާލުކަމެއް ދެއްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ މި ދެ އަހަރު ވެގެން ދާނީ އެމަނިކުފާނު ވިދާޅުވެފައިވާ ގޮތުގަ މި ދެ އަހަރު ވެގެން ދާނެ ހަމަ މި ބޯހިޔާވަހިކަމުގެ ދާއިރާއިން ވެސް ހަމަ ގިނަ މަޝްރޫއުތަކެއް ފެށިގެން ކުރިއަށް ދާނެ ދެ އަހަރަށް. އެގޮތުން ހަމަ މި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ވެސް މިހާރު ވެސް ހަމަ ބައެއް ރަށްރަށުގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ފެށިފަ ވާއިރުގަ، މާލެ ސަރަހައްދުގަ ވެސް ބޯހިޔާވަހިކަމުގެ ގިނަ މަޝްރޫއުތަކެއް ފެށުމަށްޓަކާ ތައްޔާރުވެފަވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ބާއްވާ ކޮމިއުނިޓީ ބައްދަލުވުންތަކުގަ އެ އަވަށެއްގެ ނުވަތަ އެ ރަށެއްގެ އެ ކުރިއަށް ގެންދިޔުމަށް ހަމަޖެހިފައިވާ ގިނަ މި މަޝްރޫއުތަކެއްގެ މައުލޫމާތު އަދި މިހާރު ކުރިއަށް ދާ ކަންތައްތަކާ ގުޅޭގޮތުން ހުރި އަޕްޑޭޓްތައް ހިއްސާކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މި ވިލިމާލެއަށް ބަލާއިރުގަ ވިލިމާލެއަކީ ވެސް ހަމަ އަންނަ އަހަރު ސިއްހީ ދާއިރާއިން އަޅުގަނޑު ދެންމެ ދެންނެވި ގޮތަށް ހަމަ ސިއްހީ ދާއިރާއިން ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަށް ނިންމަވާފަވާއިރުގަ، ވިލިމާލޭގެ މި ހޮސްޕިޓަލަކީ، މިހާރު ހުރި ހޮސްޕިޓަލަކީ އެ އަވަށުގަ ދިރިއުޅެމުން އަންނަ ރައްޔިތުންގެ ވަރަށް ގިނަ ކަންބޮޑުވުންތަކެއް ހުރި ހޮސްޕިޓަލެއްކަން ފާހަގަކޮށްލެވޭ ގޮތުން، އެކަށީގެންވާ ޚިދުމަތްތަކެއް ވިލިމާލެ ހޮސްޕިޓަލުން ނުލިބޭ ކަމުގެ ޝަކުވާތައް ޒަމާންތަކެއް ވަންދެން އެ އަވަށުގެ ރައްޔިތުން ހަމަ މި ސަރުކާރުތަކާ ހިއްސާކުރަމުން ދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެހެންނަމަވެސް މިހާތަނަށް އެކަމަށް ހައްލެއް ނުލިބި އޮތްނަމަވެސް މި ސަރުކާރު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވުމަށްފަހުގަ، މިހާތަނަށް މިވަނީ އެކަމަށް ހައްލު ހޯދަދިނުމުގެ ގޮތުން 100 އެނދުގެ ހޮސްޕިޓަލެއް އެޅުމަށްޓަކާ މި ޗައިނާގެ މި ކުންފުންޏަކާ ހަވާލު ކުރެވިފަ. މިހާރު މިވަނީ އެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އޭގެ އިތުރަށް ވެސް ހަމަ މާލެ ސަރަހައްދުގެ ސިއްހީ ދާއިރާ އިތުރަށް ކުރިއެރުވުމަށްޓަކާ ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމަށް ސަރުކާރުން މިވަނީ ނިންމާފަ. އޭގެ އިތުރުން ހަމަ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ދިމާވެފައިވާ އެއް މައްސަލައަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. ބޯހިޔާވަހިކަމުގެ މި މައްސަލަ ހައްލުކުރެއްވުމަށްޓަކާ ވެސް ހަމަ ތަފާތު އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމަށް މި ނިންމަވާފަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން، މި ބީއެމްއެލްއާ ވެސް މި ހަމަ މިވަނީ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމަށްޓަކާ ހަވާލު ކުރެވިފައި ގޮތުން، މި އެފޯޑަބަލް ހައުސިން ކުރިއަށް ގެންދިޔުމަށްޓަކާ މި ސަރުކާރުން މި ގެނައި ބަދަލުތަކާ އެކުގަ ފެށުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތަކެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ހަމަ ތިން ކޮޓަރީގެ އެޕާޓްމަންޓްތައް ވަރަށް ހެޔޮ އަގުގަ ރައްޔިތުންނަށް ލިބޭނެ ގޮތްތައް ހަމަޖެއްސެވުމަށްޓަކާ، މި ސަރުކާރުން މި މަޝްރޫއުތައް ހަވާލުކުރެވިފަ މިވަނީ. މިގޮތަށް ތަފާތު އެކި މަޝްރޫއުތައް ކުރިން އޮތް ތަނުގަ، ސަރުކާރުން މި އެކި އެކި ފަރާތްތަކަށް ހަވާލު ކުރެވިގެން ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މިވަނީ ވިދާޅުވެފަ. މާލެ ސަރަހައްދުގެ ރައްޔިތުންނާ ވެސް އެމަނިކުފާނު ހަމަ އެކި ދުވަސްވަރުތަކުގަ ހަމަ ބައްދަލު ކުރައްވަމުން ދާއިރުގަ، މި މަހުގެ 14 ވަނަ ދުވަހު ވެސް އެމަނިކުފާނު މިވަނީ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާފަ. ހާއްސަކޮށް މާލޭގަ މި ބޭއްވި ބައްދަލުކުރެއްވުމަކީ، އެމަނިކުފާނު މިހާތަނަށް މި އެންމެ ގިނަ ބަޔަކު ބައިވެރިވި ބައްދަލުވުންކަން ފާހަގަކޮށްލެވޭ. މި ބައްދަލުކުރެއްވުމުގަ ވެސް ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ބައިވެރިވި އިރުގަ ރައީސް މިވަނީ މި ބައްދަލުކުރެއްވުމުގަ ވެސް ހަމަ ރައްޔިތުންނަށް އުއްމީދީ ވާހަކަތަކެއް ހިއްސާ ކުރައްވާފަ. ޚާއްޞަކޮށް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ މި ރައްޔިތުންނަށް މާލެ ސަރަހައްދުގަ މި ދިރިއުޅޭ ރައްޔިތުންނަށް އެންމެ ބޮޑު ކަންބޮޑުވުންތަކަކަށް މި ވެފަ މި އޮންނަނީ، މި ބޯހިޔާވަހިކަމާ އަދި މީގެ އިތުރުން ސިއްހީ ގޮތުން ސިއްހީ ދާއިރާގަ މި އޮންނަ ކަންބޮޑުވުންތައް. ބޯހިޔާވަހިކަމުގެ ކަންބޮޑުވުމަކީ އެއީ، ރާއްޖޭގެ ގިނަ ބަޔަކު މި ފާޅުކުރާ ކަންބޮޑުވުމަކަށް ވާއިރުގަ މާލެ ސަރަހައްދަކީ ތޮއްޖެހިފަވާ ސަރަހައްދަކަށް ވާއިރުގަ މާލެ ސަރަހައްދުގެ މިކަމަށް ހައްލު ހޯދަދިނުމުގެ ގޮތުން ހަމަ މި ގިނަ މަޝްރޫއުތަކެއް ފެށުމަށް ސަރުކާރުން ނިންމާފަވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން. އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ، 18 އަހަރު ފުރިފަވާ ހުރިހާ ފަރާތްތަކަށް އަދި ޚާއްޞަކޮށް ހަމަ މި ކޮންމެ އާއިލާއަކަށް ވެސް މި ބޯހިޔާވަހިކަން ކަށަވަރު ކުރެވިގެން ދާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. އެގޮތުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ އިރުގަ އެމަނިކުފާނު ރައްޔިތުންގެ މި ހުންނަ ކަންބޮޑުވުންތައް ވެސް އަޑުއައްސަވާކަން ފާހަގަކޮށްލެވޭ. ރަށެއްގަ މި ކުރިއަށްދާ ކަންތައްތަކެއް ނުވަތަ އެ ރަށެއްގަ މި ހުންނަ ކަންބޮޑުވުންތައް އަޑުއައްސަވާ އެކަމަކަށް ވަގުތީ ގޮތުން ދެވޭ ހައްލެއް ނުވަތަ ދާއިމީ ގޮތުން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަށްޓަކާ ވަޒީރުންނާ ހަވާލު ކުރެވިގެންދާކަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން ބައެއް ރަށްރަށުގަ އަދި އަވަށްތަކުގަ ހަމަ މި ހުންނަ ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ، އެ ކަމަކާ ގުޅުންހުރި ކުންފުންޏަކާ، ސަރުކާރު ހިއްސާވާ ކުންފުންޏަކާ ވެސް ހަވާލު ކުރެވިގެން، އެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވަގުތުން ހަވާލު ކުރެވޭ މަންޒަރު ވެސް އަޅުގަނޑުމެންނަށް މިހާތަނަށް އެމަނިކުފާނު މި ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް ފެނިގެން ގޮސްފަ މިވަނީ. އަދި ހަމަ މީގެ އިތުރަށް ރަށްރަށުގަ މި ކުރިއަށް ގެންދާ ބައެއް މަޝްރޫއުތަކުގެ ތެރޭގަ ވެސް ހަމަ އެ ރަށެއްގެ ރައްޔިތުން އެ މަޝްރޫއެއް ކުރިއަށް ގެންދަން ބޭނުންވާ ގޮތްތައް ބައްލަވާ، އެ ގޮތަކަށް ބަދަލުތައް ގެންނަވާކަން ވެސް ހަމަ ފާހަގަކުރެވޭ. އެގޮތުން، މި އެމަނިކުފާނު ބައެއް ރަށްރަށަށް މި ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރޭ މި ބަދަލުތައް މިހާރުތަނަށް މިވަނީ ގެންނަވާފަ. ސަރުކާރުން އަބަދުވެސް ހަމަ އެމަނިކުފާނު ވެސް އަބަދުވެސް ވިދާޅުވަމުން ގެންދަވާ އެއް ވާހަކައަކީ އެމަނިކުފާނު ބޭނުންފުޅުވަނީ ރައްޔިތުންނާ ގާތުން މި މަސައްކަތް ކުރައްވައިގެން މި ވެރިކަން ކުރައްވަންކަން. އެގޮތަށް ހަމަ މި މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ، ވެރިކަމުގެ މިހާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ގާތްގަނޑަކަށް އެއް އަހަރާ މި ގާތްގަނޑަކަށް ދެ އަހަރު ދުވަހުގެ ތެރޭގަ މިވަނީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވަޑައިގެންފަ. މީގެ ތެރެއިން ހަމަ ގިނަ ރަށްރަށަށް އެމަނިކުފާނު ދެ ފަހަރަށްވުރެ ގިނަ ފަހަރު ވަޑައިގެންފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ކައުންސިލްތަކާވެސް، ރާއްޖޭގެ ހުރިހާ ކައުންސިލަކާވެސް އެމަނިކުފާނު ވަނީ ބައްދަލު ކުރައްވާފަ. މިހާ ކުޑަ މުއްދަތެއްގެ ތެރޭގަ ކައުންސިލްތަކާވެސް ބައްދަލު ކުރެއްވި ރައީސަކީ ހަމަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުކަން ފާހަގަ ކުރެވޭ. އެމަނިކުފާނު މިގޮތަށް ބައްދަލު ކުރެއްވުމުގެ ތެރެއިން ހަމަ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ އަދި އެ ރަށެއްގެ ނުވަތަ އެ އަވަށެއްގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ބައްދަލު ކުރައްވާ. މީގެ ބޭނުމަކީ އެ ތަނެއްގަ ހުރި ކަންބޮޑުވުންތައް، އެ ތަނެއްގަ ހުރި މައްސަލަތައް ބައްލަވާ އެކަންކަމަށް މި ސީދާ ހައްލުތައް ގެނެސްދިނުންކަން ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ހަމަ ރަށްރަށުގެ ކައުންސިލްތަކާ އެމަނިކުފާނު ބައްދަލު ކުރައްވަނީ މީގެ ކުރިން މި އޮންނަ އުސޫލަކީ އެ ރަށެއްގެ ކައުންސިލަކާ ނުވަތަ އެ ރަށެއްގެ މި ހުންނަ ކަންތައްތައް ހިއްސާ ކުރުމަށްޓަކާ ކައުންސިލްތަކުން މާލެއަށް އަންނަން މި ޖެހެނީ އެކަންކަމަށް ނިމުމެއް ގެނައުންކަން އެމަނިކުފާނު ބޭނުންފުޅުވަނީ ރައީސް ވަނީ މީގެ ކުރިން ވެސް ވިދާޅުވެފަ. މިހާ ހިސާބުން ހަމަ މި ވިލިމާލޭގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ ބައްދަލުކުރެއްވުން ވަގުތުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته، حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم، فألف بين قلوبكم فأصبحتم بنعمته إخوانا، فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة، وكنتم على شفا حفرة من النار فأنقذكم منها، كذلك يبين الله لكم آياته، كذلك يبين الله لكم آياته لعلكم تهتدون. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف، ويأمرون بالمعروف وينهون عن المنكر، وأولئك هم المفلحون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވިލިމާލެ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު، ދައުލަތުގެ ވަޒީރުން، ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، މާލެ ސިޓީގެ ޑެޕިއުޓީ މޭޔާ، މި ބައްދަލުކޮށްލުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި ބައްދަލުކޮށްލެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ރައްޔިތުންނާ ގާތުން ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ އަޑުއެއްސެވުމަށް ގެންގުޅުއްވާ ސިޔާސަތުގެ ތެރެއިން މާލޭގަ ދިރިއުޅުއްވާ ރައްޔިތުންނާ ބައްދަލުކޮށްލުމަށް ބޭއްވޭ ބައްދަލުވުންތަކުގެ ތެރެއިން ވިލިމާލޭގަ ދިރިއުޅުއްވާ ރައްޔިތުންނާ ބައްދަލުކޮށްލެވުމަށް ބޭއްވޭ ބައްދަލުކޮށްލެވުން. އާދެ، މި ބައްދަލުކޮށްލެވުން ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފަށައިދިނީ މުޙްޔިއްދީން ސްކޫލްގެ ގްރޭޑް 8ގެ ދަރިވަރު ޢާއިޝަތު އަޝްބާ އިބްރާހިމް ރަޝީދު. އާދެ، މި ބައްދަލުކޮށްލެވުމުގަ އެންމެ ފުރަތަމަ ނަންބަރެއް ގޮތުން އޮންނާނީ ވިލިމާލެ މަސްޖިދުއް ސަލާމް ހުރި ބިމުގަ ޒަމާނީ އާ މިސްކިތެއް ބިނާކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުން އެދި އަޅުން މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު އަދި ފިޔަ ފައުންޑޭޝަންގެ މުއައްސިސް މުޙައްމަދު ވިޝާމްގެ އަރިހުން. ޝުކުރިއްޔާ މިނިސްޓަރ، އަދި ޝުކުރިއްޔާ ފިޔަ ފައުންޑޭޝަންގެ މުއައްސިސް މުޙައްމަދު ވިޝާމް. އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން، މި މިސްކިތް ވެގެންދާނީ ފިޔަ ފައުންޑޭޝަންގެ ފަރާތުން ހިލޭ ސާބަހަށް ބިނާކޮށްދެއްވާ މިސްކިތަކަށް. އެކަން އަޅުން ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން. އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. އާދެ، މި ބައްދަލުކޮށްލުމުގަ ދެން ތިޔަ ބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާ ބަސްފުޅެއް ވިދާޅުދެއްވުމަށް އެދި އަޅުން ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވިލިމާލޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ދާއިރާގެ މަޖިލިސް މެމްބަރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ވަޒީރުންނާ އެންމެހާ އިއްޒަތްތެރިން، އާދެ، އަދި މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދުވަސްކޮޅަކަށްފަހު އަޅުގަނޑަށް މި އާދެވުނީ ވިލިމާލެއަށް. ތިބޭފުޅުން ދެންމެ ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދާދި މިދާކަށްދުހު ސަރުކާރަށް 2 އަހަރު ވެގެން ބޭއްވި ޕްރެޒެންޓޭޝަން ނޫނިއްޔާ މައުލޫމާތު ދިނުމުގެ ސެޝަންގަ އަޅުގަނޑު ދަންނަވާލި ނިންމާލަމުން މާލޭގެ ހުރިހާ ރައްޔިތުންނާ ބައްދަލުކުރަން މަސައްކަތް ކުރާނަމޭ، ސިލްސިލާ ބައްދަލުވުންތަކެއް ގޮތުގަ ނޫނިއްޔާ ކޮންމެ އަވަށަކާ ވަކިން. އެގޮތުން އެންމެ ފުރަތަމަ ބައްދަލުވުން މި ބޭއްވެނީ މި ވިލިމާލޭގަ. އާދެ، މި ބައްދަލުވުން މި ބާއްވަނީ ތިބޭފުޅުން ބޭނުންވެލައްވާ ކަންކަން ހިއްސާ ކުރުމުގެ ފުރުސަތު ދޭ ގޮތަށް. ހަމަ ބޭނުންވެލައްވާ ހަމަ ކޮންމެ ކަމެއް ވިދާޅުވެވޭނެ. މަޝްވަރާއެއްކަމުގަ ވިޔަސް، ޚިޔާލެއްކަމުގަ ވިޔަސް، ކަންބޮޑުވުމެއްކަމުގަ ވިޔަސް، މައްސަލައެއްކަމުގަ ވިޔަސް، ނޫނީ އެހެން ކަމެއްކަމުގަ ވިޔަސް ދެންނެވުމުގެ ފުރުސަތު ވަރަށް ފުޅާ ދާއިރާއަކުން އޮންނާނެ. އާދެ، އަޅުގަނޑު ހަމަ ފުރަތަމަވެސް ދަންނަވާލަން ބޭނުންވަނީ ރިޔާސީ އިންތިޚާބުގަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ވީ ވައުދުތައް އަޅުގަނޑު ފުރިހަމަޔަށް ހަނދާން އެބަހުއްޓޭ. އޭގެ ތެރެއިން ބައެއް ކަންކަން ފުރިހަމަ ކުރެވި، ބައެއް ކަންކަން ހިނގަމުން ދަނީ. އެންމެ މުހިއްމު ބޮޑެތި މަޝްރޫއުތައް ކުރުމަށްޓަކާ، ފެށުމަށްޓަކާ ވާންޖެހޭ ވަރަށް ގިނަ ތައްޔާރީތައް ހުރުމާއެކީ، އެކަންކަން އެ ހިނގަމުންދަނީ، އެކަންކަން އަމަލީ ގޮތުން ފެށުމާ ހަމަޔަށް ދާދި އަވަހަށް ދާނެ. އާދެ، މައިގަނޑު ވައުދަކީ، އެންމެ މުހިއްމު އެއް ވައުދަކީ ހޮސްޕިޓަލް އެޅުމުގެ ވައުދު. އާދެ، ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން 100 އެނދުގެ ޓަރޝަރީ ހޮސްޕިޓަލެއް އެޅުމަށް ހުރިހާ ކަމެއް ހަމަޖެހި، ފަންޑިންގެ އެއްވެސް މައްސަލައެއް ނެތް، ހުރިހާ ކަމެއް ހަމަޖެހިފައި މަޝްރޫއެއް އެއީ. އެކަމުގެ ހުރިހާ މަރުހަލާތަކެއް ރަނގަޅަށް އެބަ ހިނގާ. އަޅުގަނޑު ވާހަކަ ދައްކާ ނިމުނީމަ، އަޅުގަނޑު މިސްޓަރ މުއްތަލިބަށް ދަންނަވާލާނަން ބައެއް މައުލޫމާތު އެ މަޝްރޫއާ. ދެން އޮތް އެންމެ މުހިއްމު އެއް މަޝްރޫއު މަގުތައް ޒަމާނީ ފެންވަރަކަށް މުޅި މާލެ ސިޓީގެ މަގުތައް ހެދުމުގެ މަޝްރޫއުގެ ތެރެއިން މި ވިލިމާލޭގެ މަގުތައް ހަދަން ވެސް ހަމަޖެހި، އެކަން ވެސް ހަމަ ޗައިނާގެ ހިލޭ އެހީގެ ދަށުން ހަމަޖެހިފައި ކަމެއް. އެކަން ވެސް އެބަ އެ އޮންނަ މަރުހަލާތައް ތެރެއިން ކުރިޔަށް ދަނީ. އެހެންވީމަ، އަމަލީ މަސައްކަތާ ހަމަޔަށް ދިޔުމަށްޓަކާ ކުރަން ހުރި ކަންކަން އެބަ ހިނގާ. އެހެންވީމަ، އެ ތަފްސީލު ވެސް ދަންނަވާލާނަން. މުއްތަލިބަށް ދަންނަވާލަދޭށޭ އޮންނާނީ ދަންނަވާފަ އަޅުގަނޑަށް ފަހު. އެހެންވީމަ، މައިގަނޑު ދެ މަޝްރޫއެއް މި. މީގެ ސަބަބުން ވިލިމާލޭގަ މިހާތަނަށް ދިމާވެފަ ހުރި ނޫނިއްޔާ އެންމެ ގިނަ ރައްޔިތުން އެދެމުން ދިޔަ މައިގަނޑު ދެ މައްސަލައަކަށް ހައްލު އަންނާނެ. އާދެ، މަގު ހަދާއިރުގަ ފެނާ ނަރުދަމާގެ ފެންވަރު މަތިކުރުމާ މި ދެންނެވީ މިހާރު އޮތް ނިޒާމް އަޕްގްރޭޑް ކުރަންޖެހޭ. އެކަންތައް ވެސް އޭގެ ކުރިން ކުރިއަށް ގެންދިޔުން އެބައި. އަދި ހޮސްޕިޓަލް އެޅުމަށްޓަކާ މިހާރު ހުރި ހޮސްޕިޓަލް ވަގުތީ ގޮތުން އެހެން ލޮކޭޝަނަކަށް ބަދަލުކުރަން މިއަދު ވަނީ މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސުން ބަޔަކާ ހަވާލުވެސްކޮށްފަ. އެހެންވީމަ، މިކަހަލަ ކަންތައްތަކެއް ވެސް މީގެ ތެރޭގަ މަޝްރޫއުތައް ފެށުމުގެ ކުރިން ހިނގާނެ ކަންކަން ވެސް އެބަހުރި. އޭގެ އިތުރަށް ބަލާލާއިރުގަ ވެސް މުހިއްމު ބައެއް ކަންތައްތައް ހަމަ މި ވިލިމާލޭގެ ރައްޔިތުންނަށްޓަކާ ކުރިއަށް ގެންދެވޭނެ ސަރުކާރުގެ ފަރާތުން. ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރުގަ ޒުވާނުންނަށް މުޅި ރާއްޖޭގަ ވެސް ކުޅިވަރުގެ ފެސިލިޓީތައް ގާއިމްކޮށްދިނުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އެ ސިޔާސަތުގެ ދަށުން ހަމަ މި ވިލިމާލޭގަ ވެސް މިހާ ބޮޑު އާބާދީއެއް އުޅޭ އިރުގަ ކަންކަން ބިނާވެފަ ހުންނަން ޖެހޭނެ. އެގޮތުން މި ފެށޭ އަހަރުގެ ތެރޭގަ ހިންގޭނެ އެންމެ މުހިއްމު، އެންމެ ބޮޑު އެއް މަޝްރޫއަކަށް ވާނީ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގާއިމްކުރުން. އިރާދަކުރެއްވިއްޔާ ވިލިމާލޭގަ މި އަހަރު ތެރޭ، މި ފެށޭ އަހަރު ތެރޭގަ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގާއިމްކުރުމަށް މަސައްކަތް ވެސް ފެށިގެން ދާނެ. އެއީ 1200 މީހުންގެ ޖާގައިގެ، 1200 މީހުންގެ ސީޓިން، ސްޕެކްޓޭޓަރ ސީޓިން ކެޕޭސިޓީ ހިމެނޭ އިންޑޯ ހުރިހާ ކުޅިވަރުތައް ކުޅެވޭ ގޮތަށް ގާއިމްކުރެވޭ މަރުކަޒެއް. އޭގެ އިތުރަށް މިހާރު އޮތް ދަނޑު އަޕްގްރޭޑް ކުރުމަށް ފީފާ ސްޓޭންޑަޑަށް ގެންދިއުމަށްޓަކާ ފުޓުބޯޅަ ދަނޑުގެ ރޮސްޓްރަމް ފީފާ ސްޓޭންޑަޑަށް އަދި ލައިޓިން މިކަހަލަ ހުރިހާ ކަމެއް ކުރުން އޮތީ ހަމަޖެހިފަ. އެހެންވީމާ، ފުޓުބޯޅަ ދަނޑު ފީފާ ސްޓޭންޑަޑް ދަނޑަކަށް ހެދުން ވެސް ހަމަ އޮތީ ކުރިއަށް. ދެން މިކަހަލަ ގިނަ ކަންތައްތަކެއް އެބަހުރި ބަޖެޓުގަ އަޅުގަނޑުމެން ހިމަނާފަ ކުޅިވަރުގެ ދާއިރާއިން ވަރަށް ގިނަ ކަންތައްތައް ވެސް. އަދި އިތުރު ކަންކަން ވެސް ހަމަ އެކި ދާއިރާތަކުން ކުރިއަށް އެބަހުރި ތަރައްގީގެ ވަރަށް ގިނަ މަޝްރޫއުތައް. އަދި ކުދި ކުދި ކަންކަމަށް. އެހެން ނަމަވެސް އޭގެ އިމްޕެކްޓް ބޮޑެތި ކަންކަން ހުންނާނެ. އަޅުގަނޑު މި ދޭތެރެއިން އިއުލާން ކުރިން 70 ރަށެއްގަ ޔޫއެސް ޑޮލަރު އޭޓީއެމް ބަހައްޓާ ވާހަކަ، އޭގެ އޭޓީއެމްއެއް ވެސް ހަމަ މިއަންނަ މާޗު މަހުގެ ނިޔަލަށް ދާއިރުގަ ބަހައްޓާ ވާހަކަ. އޭގެ ތެރެއިން އެއް އޭޓީއެމް މި ވިލިމާލޭގަ ބަހައްޓާ ގޮތަށް އޮތީ ހަމަޖެހިފަ. ދެން ހަމަ މިކަހަލަ ގިނަ ކަންތައްތަކެއް އޮތީ ކުރިއަށް. އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ވިދާޅުވަން ބޭނުންވާ ކަންކަން ވިދާޅުވެލެއްވީމަ އަދި އެމްޕީ ވެސް އެއްޗެއް ވިދާޅުވެލައްވާނެ. އަޅުގަނޑު އަދި ހަމަ ދޭތެރެ ދޭތެރެއިން އިންޓަރެކްޓްކޮށް އިތުރު މައުލޫމާތު ދެމުން ދާނަން. ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު ވީ ވައުދުތަކުގެ އިތުރަށް ވެސް ގިނަ ކަންތައްތަކެއް ކުރިއަށް ގެންދާނަމޭ. އަޅުގަނޑު ބޭނުންވަނީ ވިލިމާލެ ރައްޔިތުންނަށް މިއޮންހާ ދުވަހު ނުކުރެވި އަދި ހާސިލްކޮށް ނުދެވި ސަރުކާރުތަކުން އޮތް ހުރިހާ ކަމެއް ފުރިހަމަކޮށްދޭން އަދި އިތުރަށް ވެސް ކުރަން. މާލޭގެ ސިޓީގެ އެއްބައި، މާލެ ސިޓީގެ ހުރިހާ ރައްޔިތުންނަށް އެއްވަރަކަށް ތަރައްގީ އަންނަން ޖެހޭނެ. ވިލިމާލެ ވީމަ އިހުމާލު ކޮށްލައިފަ ނޫނިއްޔާ ތަފާތު ކުރެވިފަ އޮންނަން ޖެހޭނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަ އޭރު ކުރެވުނު އެއްވަރަކަށް މަސައްކަތް ކުރެވޭތޯ ބެލިން. ދެން މިހާރު ސަރުކާރު ތެރެއިން ހަމަ ޔަގީނުން ވެސް މާ ފުރިހަމަ ކަންކަން ވާނެ. އެކަމު ޔަގީންކަން ތިބޭފުޅުން ދެމުން މިވަގުތަށް އަޅުގަނޑު ވަކިވެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރެއްވި ފަދައިން ވިލިމާލޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ރިޔާސީ އިންތިޚާބަށް ވެވަޑައިގެންފަ ހުރި ވައުދުތައް ފުއްދުމަކީ އެމަނިކުފާނު ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވި ކަމެއް. އެގޮތުން މި ސަރުކާރު ވެރިކަމާ ހަވާލުވި އިރުގަ ހިލޭ އެހީގެ ގޮތުގަ ޗައިނާ ސަރުކާރުން ކަނޑައަޅާފަ ފައިސާގެ ތެރެއިން ބޮޑު ބައެއް ޚަރަދު ކުރައްވަން ނިންމެވި ވިލިމާލެއަށް. އެގޮތުން މި 100 އެނދުގެ ހޮސްޕިޓަލެއްގެ މަސައްކަތް ވަރަށް ކުރީކޮޅުގަ ފަށައިގެން ހިނގަމުން އެ ދަނީ. ހިނގަމުން އެދަނީ. ދެން ހިލޭ އެހީގެ ގޮތުން، ޗައިނާގެ ހިލޭ އެހީގެ ހިނގާ ޕްރޮޖެކްޓްތަކަކީ ވަރަށް ގިނަ މަރުހަލާތަކެއް ހިނގާ ޕްރޮޖެކްޓްތަކެއް. ރައްޔިތުންގެ ފައިސާ ވީމަ، ވަރަށް ގިނަ ކަންތައްތަކެއް ފާހަގަކޮށް، ވަރަށް ގިނަ ކަންތައްތަކެއް މި ކޮށްގެން އަޅުގަނޑުމެންނަށް ޕްރޮޖެކްޓް އިމްޕްލިމެންޓޭޝަނާ ހަމަޔަށް ދެވެނީ. އެހެންވީމަ، އެގޮތުން އެންމެ ފުރަތަމަ ފީޒިބިލިޓީ ޓީމެއް އައިސް ފީޒިބިލިޓީގެ މަސައްކަތްކޮށް، އޭގެ ފަހުން މި ކޮންސެޕްޗުއަލް ލެވެލް އަގުތަކާ އެއްޗެހި ހަދާ ހުރިހާ ކަމެއް ނިންމާ، މިހާރު އޮތީ ޑިޒައިން ކޮންސަލްޓެންޓެއް ޓެންޑަރ ކުރުމަށް ބޭނުންވާ ހުރިހާ ޑޮކިއުމެންޓްތައް ފައިނަލް ކުރުމަށް ބަޔަކު ހޮވާފަ. އިރާދަކުރެއްވިޔާ ޑިސެމްބަރު މަސް ތެރޭގަ އެ ޓީމުން އައިސްގެން އެ ކަމާބެހޭ އިދާރާތަކާ ވާހަކަ ދައްކައިގެން ބޭނުންވާ ހުރިހާ ފައިނަލް ޑީޓެއިލް ޑިޒައިންތަކާ އަދި ޓެންޑަރ ޑޮކިއުމެންޓްތަކާ އެއްޗެހި ތައްޔާރު ކުރާނެ. އެ މަސައްކަތަށް ގާތްގަނޑަކަށް 5 މަސް ދުވަސް ވަރު ނަގާނެ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދީފަ އޮތީ. އެހެންވެ، 5 މަސް ދުވަސް ނިމިގެން ދާއިރުގަ ކޮންޓްރެކްޓަރ ހޮވިގެން އިރާދަކުރެއްވިޔާ މި އަންނަ އަހަރު މެދުތެރޭގަ ނޫނީ ތިންވަނަ ކުއާޓަރ ދާއިރުގަ އަމަލީ މަސައްކަތް ފެށިގެން އަޅުގަނޑު ގަބޫލުކުރަނީ އެ 2 އަހަރު ހާ ދުވަސް ތެރޭގަ އެ މަސައްކަތް އެންމެ ގިނަވެގެން ނިމިގެން ދާނެ ކަމަށް. އެގޮތަށް ނިމިގެން ދާއިރުގެ ހޮސްޕިޓަލް ވެގެން ދާނީ ހަމަ ޒަމާނީ ފެންވަރުގެ ހުރިހާ ވަސީލަތްތަކެއް ގާއިމް ކުރެވިފަ ހުންނަ ހޮސްޕިޓަލަކަށް. އެހެންވެ އިރާދަކުރެއްވިޔާމު، މި ހުރިހާ ކަމެއް ހަމަޖެހިގެން އެ މަރުހަލާތައް ކުރިއަށް އެދަނީ. އިރާދަކުރެއްވިޔާ މި ދައުރުގެ ތެރޭގަ ތިބޭފުޅުންނަށް ޓާޝަރީ ހޮސްޕިޓަލްގެ ޚިދުމަތް ލިބިގެން ދާނެ. ދެން ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މަގުގެ މަސައްކަތް. މަގުގެ މަސައްކަތް ވެސް ރައީސް ފާހަގަކުރެއްވި ފަދައިން ހަމަ ހިލޭ އެހީގެ ތެރޭގެ ޕްރޮޖެކްޓެއް މާލޭގެ ހުރިހާ މަގުތަކެއް ހެދުން. ޗައިނާ ސަރުކާރުން ހަމަ ކޮމިޓްވެފަ އޮތީ ހުރިހާ މަގުތަކެއް ހައްދަވާ ދެއްވާނެ ކަމަށް. އެހެންނަމަވެސް އެބޭފުޅުންގެ ފީޒިބިލިޓީ ޓީމް ވަޑައިގެން މާލޭގެ މަގުތަކުގެ ހާލަތު ބެއްލެވި އިރުގަ އެބޭފުޅުން ގަބޫލު ކުރައްވަނީ ވަރަށް ޑީޓެއިލް ޑިޒައިން މަސައްކަތް ކޮށްގެންނޭ މާލޭގެ ފެންބޮޑުވުމާ ކަންތައްތައް ހައްލު ކުރެވޭނީ. އެހެންވީމަ މިހާރު އެދަނީ ދެ ފޭސްއަކަށް ބަހާލައި، ދެ ފޭސްއެއް ނޫން، އެއްފަހަރާ ދެ ކަމެއް ކުރިއަށް ގެންދާ ކަހަލަ ގޮތަކަށް. އެއީ މާލޭގެ ބޮޑު އެއް މަގު ހެދުމާ އެއްކޮށް ޑިޒައިންގެ މަސައްކަތް ކުރިއަށް ގެންދިއުން. އެވެސް އަވަސް ކުރުމުގެ ގޮތުން. އެހެންވެ އިރާދަކުރެއްވިޔާމު އަންނަ އަހަރު ކުރީކޮޅުގަ މިދެންނެވި މަސައްކަތް ވެސް އަޅުގަނޑުމެންނަށް ފެށިގެން ދާނެ. ދެން ތިންވަނަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަ ނުކުރައްވާ އެއްކަމެއް އެއީ ވިލިމާލޭގަ ހައުސިން މަސައްކަތްތަކެއް ކުރުން. އެގޮތުން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ބީއެމްއެލް އަޅުގަނޑުމެން ހަވާލުކުރި 3000 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް. އޭގެ ތެރޭގަ ވިލިމާލެ ނެގެން އޮތް މިވަގުތަށް ނެގެން އޮތް އެންމެ ގިނަ އަދަދަކަށް ނަގާފަ އަޅުގަނޑުމެން ހުންނާނީ. އެއީ 300 ހައުސިން ޔުނިޓްގެ މަސައްކަތް. އެހެންވެ އިރާދަކުރެއްވިޔާމު މި އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ކޮންޓްރެކްޓަރަކާ ހަވާލު ކުރެވިގެން މަސައްކަތް ފެށިގެން ދާނެ. އެހެންވެ އެއީ މި މުޅި ރާއްޖެ ބަލާކަމުގަ ވާނަމަވެސް މި ސަރުކާރުން އަޅުގަނޑުމެންނަށް މި ހިންގެވޭ މިފާ ފެށިގެން ދާ އެންމެ ބޮޑު ޕްރޮޖެކްޓް ތެރެއިން ވިލިމާލޭގެ އެޅެން އޮތް އެންމެ ގިނަ އަދަދަކަށް އެޅުމުގެ މަސައްކަތް ފެށިގެން ދާނެ. އެހެންވެ އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ ވިލިމާލޭގެ ރައްޔިތުންނަށް ރައީސް ދެއްވާ ޚާއްޞަ ސަމާލުކަމެއްގެ ތެރެއިން ހިނގާ ކަމެއް. އެކަން ނިމިގެން ދާއިރުގަ ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، ރައީސްގެ ވާހަކަފުޅުގަ ފާހަގަކުރައްވައިފި ފެނާ ނަރުދަމާ އަދި ކަރަންޓު އަޕްގްރޭޑް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން މިވަގުތު މަގުގެ ހާލަތު ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް މަގުތައް ކޮނެގެން ސީދާ މަސައްކަތް ފެށުމަކީ އެންމެ ރަނގަޅު ގޮތަކަށް ނުވެދާނެ. އެހެން މަގު މަސައްކަތާ އެއްކޮށް އަޕްގްރޭޑް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދިއުން. ދެން އަޅުގަނޑު ގަބޫލުކުރޭ 10 ބުރި އިމާރާތް ހައްދަވާ ބޭފުޅުންނަށް މި ކަންތައްތައް އަޕްގްރޭޑް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. އެހެންނަމަވެސް، މި އެއް މަސައްކަތް އަނެއް މަސައްކަތާ ކުރިއަށް ދާއިރުގަ ވީހާވެސް ފަސޭހަކޮށް، ރައްޔިތުންނަށް އުނދަގޫ ނުވާނެ ގޮތަށް ކުރިއަށް ގެންދިއުމަކީ އެންމެ ރަނގަޅު ގޮތަކަށް ވާތީ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއަށް ދާއިރުގަ މިދެންނެވި ކަންތައްތައް އަޕްގްރޭޑް ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނަން. ދެން ފަހު ކަމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ބްރިޖުގެ މަސައްކަތް. ދެން އަޅުގަނޑު ބޭނުންވި ވަރަށްވުރެ ލަސްކޮށް މިހާރު މަސައްކަތް އެދަނީ. ސަބްސްޓްރަކްޗާ މޫދު އަޑީގަ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ނިމިފަ އެ ހުރީ، ސުޕަސްޓްރަކްޗާގެ މަސައްކަތް ވެސް އެބަ ދޭ ކުރިއަށް. އެހެންނަމަވެސް އަޅުގަނޑު ބޭނުންވާހާ ސްޕީޑެއްގައެއް ނޫން ކުރިއަށް ދަނީ. އެހެންވީމަ ކުރިން އަޅުގަނޑުމެން ކޮންޓްރެކްޓުގެ ފާހަގަކޮށްފައި މުއްދަތަށް ސީދާ ހާސިލުވުމަކީ ފަހަރެއްގަ ނުވެދާނެ ކަމަށް. އަޅުގަނޑުމެން އިންޑިއާ މާދަމާ ވެސް އެބަ އަޅުގަނޑު އިންޑިއާގެ ސަފީރާ އެއްކޮށް ބައްދަލުވުމެއް. އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ ސަރުކާރުން ވެދެވެން އެހީތެރިކަމެއް ވެދީގެން ވީހާވެސް އަވަހަކަށް ޕްރޮޖެކްޓް ކުރިއަށް ގެންދެވޭތޯ. ދެން މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ކޮންޓްރެކްޓަރަކީ މިފަދަ މަސައްކަތެއް ހަމަ އަލަށް ކުރާ ކޮންޓްރެކްޓަރެއް. އެހެންވީމަ އޭގެ ސަބަބުން ހަމަ ވަރަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތި ވަމުން ދޭ. އެހެންނަމަވެސް އަޅުގަނޑު މި ބަލަނީ ވީހާވެސް ބޮޑަކަށް އެ ކަންތައްތަކަށް މަގުފަހިކޮށްދީގެން ޕްރޮޖެކްޓް ކުރިއަށް ގެންދެވޭތޯ. ދެން އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ރައީސާ މިދިޔަ ހަފްތާގަ ނިންމެވި އެ ބްރިޖުގަ ފައިބާ އިރުގަ އެ އޮންނަ ޕާކިން ހުސްކޮށް އޮތް ތަނުގަ ޕާކިން ބިލްޑިންގެއް އެޅުމުގެ މަސައްކަތް. އެހެންވީމަ އިންޑިއާ ސަރުކާރުގެ އެލްއޯސީގެ ތެރެއިން އަޅުގަނޑު ހުށަހަޅާނެ އެތާގަ ޕާކިން ބިލްޑިންގެއް އެޅުމަށް. އޭރުން އެތަން މިހާރުގެ ބެހެއްޓި ސައިކަލް އަދަދަށްވުރެ އިތުރަށް ސައިކަލް އަދި ކާރު ބެހެއްޓެން ފުރުސަތު ވެސް ލިބިގެންދާނެ. އެހެންވީމަ އެ ވިލިމާލެ ރައްޔިތުންނަށް ބޭނުންވާ އެކަހަލަ ފަދަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަކީ ހަމަ ކުރާ ކަމެއް. ދެން ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، ސަރުކާރުގެ ވިސްނުމެއް ނޫން ވިލިމާލޭގަ މި އިންޖީނުލީ އުޅަނދު ދުއްވުމަކީ. އެހެންވީމަ މި ތަރައްގީ އަންނަ އިރުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ކޮންމެހެން ނަގަންޖެހޭ ބިމެއް ނަގައިގެން ތަރައްގީ ކުރުން ފިޔަވާ، މިސާލަކަށް ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ އަޅުގަނޑުމެން ގަސްތަކެއް ކަނޑަން ޖެހޭ، އެ ބިމެއް ބިން ނެތީމަ. އެހެން ނޫނިއްޔާ ވީހާވެސް ބޮޑަކަށް ގަސްތައް ގްރީނަރީ ހަމަ ބަހައްޓައިގެން، ރައްޔިތުންނާ މަޝްވަރާކޮށްގެން ގާއަޅަން ބޭނުންވާ ޖެހޭ މަގުތައް ވިޔަ ގާއަޅައިގެން، ތާރު އަޅަން ޖެހޭ މަގުތަކެއް ވިޔަ ތާރު އަޅައިގެން، އެގޮތަށް ތަރައްގީ ކުރަން ރައްޔިތުންނާ މަޝްވަރާ ކޮށްގެން. އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ ސަރުކާރުގެ އެއްވެސް ވަރެއްގެ ވިސްނުމެއް ނެތޭ، ވިލިމާލޭގަ މި ދެންނެވި ގޮތަށް އެހެން މާލެއިން ނޫނީ ހުޅުމާލެއިން ވެސް އަދި ގުޅިފަޅުން، ތިލަފުށިން އަންނަ ވެހިކަލްތައް ވެސް ވިލިމާލެ ތެރެ ވަދެގެން ދަތުރު ކުރެވޭނެ މަގު ފަހި ކުރުމަކީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް އެ އޮތް ސަރަހައްދުގަ ޕާކްކޮށްފަ ޕަބްލިކް ޓްރާންސްޕޯޓް ނޫނިއްޔާމުން ދެން އެ އޮންނަ ވަސީލަތެއް ބޭނުންކޮށްގެން ވިލިމާލެ ތެރޭގަ ދަތުރު ކުރުމުގެ މަގު ފަހި ކުރުން. އެއީ ސަރުކާރުގެ ވިސްނުމަކީ. އެހެންވީމަ އެއްގޮތަކަށް ވެސް ބައެއް ފަރާތްތަކުން ވާހަކަ ދައްކާ ގޮތަށް އަޅުގަނޑުމެންގެ އަދި ސަރުކާރު އެއްވެސް ވިސްނުމެއް ނެތޭ ވެހިކަލް މިތާ ތެރޭގަ ދުއްވުމުގެ ފުރުސަތު ދޭކަށެއް. އެހެންވީމަ އެގޮތަށް ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވާލަމުން މި ވަގުތަށް އަޅުގަނޑު ދަންނަވަން ހުރި ހުރިހާ ވާހަކައެއް ދަންނަވާ ނިމުނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަދި ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ. އަޅުން މި ބައްދަލުވުމުގަ ބަސްފުޅު ވިދާޅުވެދެއްވުން އެދި ދެން މި ދަންނަވާލަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ އަރިހުން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކުޑަކުޑަ އޮށެއްގެ ސިއްރުން ވަޅުޖެހުނު ބިންމަތީގަ ކުޑަކުޑަ ގަހެއް ފަޅުއްވާ ބިޔަވުން އިތުރު ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ކެބިނެޓް ވަޒީރުން، ވިލިމާލޭގެ ލޮބުވެތި ޚުލްޤުހެޔޮ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުމެންގެ މި ރަށުގެ ލޮބުވެތި ރައްޔިތުން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ރަށަށް ވަޑައިގަތުމުން ވަރަށް އުފަލުން ތިބިކަން އަޅުގަނޑަށް ޔަގީން. އަޅުގަނޑު ހަމަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން ވިލިމާލޭގެ ރައްޔިތުންގެ ހާލު ދެކިލާ ރައްޔިތުންގެ އަޑުއެހުންތައް އަޑު އަހާލަން ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ދެއްވީތީ. އަޅުގަނޑު މި ލޮބުވެތި ރައްޔިތުންނަށް ރައީސް މި ފާއިތުވެދިޔަ 2 އަހަރު ތެރޭގަ އަޅުގަނޑު ދެމުން މި އަންނަ ނަސޭހަތަކީ ރައްޔިތުންނޭ، ރައްޔިތުންނޭވެ. އަޅުގަނޑަށް މިހިރީ ވަރަށް ގިނަ އޮޑިތަކަށް އަރާފީމޭ. އަޅުގަނޑަށް މިހިރީ އޮޑިއަކަށޭ އެރިފަ. މާތްކަލާކޮށްޓަކާއޭ ވިހާ ނަކަތެއް، އެހެން ނަކަތެއް، އެހެން ނަކަތެއް ބަލާނެ ކަމެއް ނެތޭ. ހަމަ ދުއްވަނީއޭ، ދުއްވަނީއޭ، އަޅުގަނޑުމެންނަށޭ ކެތް ނުވަނީ. އެހެންވީމަ، ﷲ އިރާދަކުރެއްވިޔާ މި 5 އަހަރު ތެރޭގަ ތިޔަބޭފުޅުންނަށް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަހުރި ހުރިހާ ވައުދަކީ 5 އަހަރު ނިމުމާއިރު ﷲ އިރާދަކުރެއްވިއްޔާމު ފުދި ތިބޭފުޅުންނާ ހަމަޔަށް އެ ވައުދުތަކުން ތިބޭފުޅުން ހިދުމަތް ލިބެމުންދާނެ ވައުދުތަކަށް އަޅުގަނޑަށް ކަށަވަރު ކުރެވޭ. އެ ޔަގީންކަން މި ރައްޔިތުންނަށް ދެމުން މިދަނީ. ﷲ އިރާދަކުރެއްވިޔާ ބަސްއަހާ ލޮބުވެތި ކިޔަމަންތެރި ރައްޔިތުންތަކެއް ތިބި ތަނަކަށް ވީތީ އަޅުގަނޑަށް ހަމަ ވަރަށް ފަސޭހަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން މި ރައްޔިތުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެވަނަ ދައުރެއް ހޯދުމަށްޓަކާ މި ރައްޔިތުން ވަރަށް ބޮޑަށް މިއަދުވެސް އެބަ މަސައްކަތް ކުރަމުން އެބަދޭ. އަޅުގަނޑު ހަމަ ރާއްޖޭގަ ހުރިހާ އަޅުގަނޑުގެ ހަމަ ކޮލީގުންނާ އެއްކޮށް ރައްޔިތުން މަޖިލީހުގަ ތިބި 75 މެމްބަރުންނާ އެކު އަޅުގަނޑު ހަމަ މި ދަންނަވަނީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ދެވަނަ ދައުރެއް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާކަން ހޯދަންޏާ މި ވިލިމާލެ އެންމެ ބޮޑު އިންސައްތަ އަޅުގަނޑު ހޯދަދޭނަން ﷲ އިރާދަކުރެއްވިޔާ. އަޅުގަނޑު ވާހަކަކޮޅު އެހާ ބޮޑަށް ދިގުކުރާކަށެއް އަޅުގަނޑު ބޭނުމެއް ނެތް. ތިބޭފުޅުންނާ ރައީސާ ދޭތެރޭގަ ހުރަހަކަށް އަޅުގަނޑު ހަމަ ވާން ބޭނުން ނެތީމަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލަން. އަޅުގަނޑު ހަމަ ނިންމާލަމުން ދަންނަވާލަން އޮތީ ތިޔަ ލޮބުވެތި ރައްޔިތުން ހަމަ ކެތްތެރިކަމާއެކު ތިއްބަވާށޭ. އަޅުގަނޑަށް އެބައޮތޭ ރައީސުލްޖުމްހޫރިއްޔާ ދޭތެރޭގަ ފުދޭވަރެއްގެ ޔަގީންކަން. އަޅުގަނޑުގެ ކުރީގަ އަޅުގަނޑު ދުއްވި އޮޑިތަކުގަ އަޅުގަނޑު އެހާ ބޮޑަށް ނަގިލީގެ ދަތްގަނޑު ވަރުގަދައެއް ނުކުރަން. އެކަމަކު އަޅުގަނޑު ވަރަށް ބޮޑު ނަގިއްޔެއް ކުޅުދުއްފުށީ މީހުން ލައްވާ ހަދައިގެން އެ އަޅުވާލައިގެން އަޅުގަނޑު މި އިންނަނީ ހަމަ ތިބޭފުޅުންގެ ހައްގުގަ އިނގޭތޯ. ތިބޭފުޅުންގެ ހައްގުގަ މި އޮޑި ގުޑުވައެއް ނުލެވޭނެ. ﷲ އިރާދަކުރެއްވިޔާ ރައީސާ އެކު ތިޔަބޭފުޅުންގެ ހައްގުގަ އަޅުގަނޑުމެން ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް އަޅުގަނޑު ކޮށްދޭނެ ކަމަށް ފުރިހަމަ ޔަގީންކަން އަރުވަމުން އަދިވެސް އެއްފަހަރު ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރ. މި ހިސާބުން ރައީސް އެ ފާހަގަކުރެއްވި ފަދައިން ހަމަ ތިބޭފުޅުންނަށް ތިބޭފުޅުން ހިއްސާ ކުރަން ބޭނުންވާ ކަންކަން ހިއްސާ ކުރަމުން ފުރުސަތު ހުޅުވާލާނަން. ފުރުސަތު ހުޅުވާލުމުން ދެތިން ކަމެއް އަޅުން ފާހަގަކޮށްލާނަން. ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެބޭފުޅަކު އެދިވަޑައިގަންނަވާ ކަމެއް ޚިޔާލެއް މަޝްވަރާ ހިއްސާ ކުރަން ފުރުސަތު އޮންނާނެ. ހުރިހާ ބޭފުޅުން ވެސް އަޅުމެން އެންމެން ގަބޫލު ކުރާ އިޙްތިރާމް މިންގަނޑުގެ ތެރޭގަ އެ ޚިޔާލު މަޝްވަރާ ހިއްސާ ކުރައްވަމުން ގެންދެވުން އެދެން. ހަމަ އެއާއެކު ވީހާވެސް ގިނަ ބޭފުޅުންނަށް ފުރުސަތު ލިބޭކަން ކަށަވަރު ކޮށްލުމަށްޓަކާ ވީ އެންމެ ސާދާކޮށް، ވީ އެންމެ ކުރުކޮށް ހިއްސާ ކޮށްދެވަމުން ގެންދެވުމަކީ ވެސް އަޅުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި ހަމައެއާ ކޮންމެ ބޭފުޅަކުވެސް ފައްޓަވަމުން ކުރުކުރު ތަޢާރަފެއް ދެއްވުމަށްފަހު ކުރިޔަށް ގެންދެވުން އެދެން. މި އަޅުގަނޑު ހަމަ އެއްޗެއް މި ދަންނަވާލާފަ މި ކުރިޔަށް ދާނަން. މި ދެންމެގަ މިނިސްޓަރ މުއްތަލިބް ވިދާޅުވި 300 ހައުސިން ޔުނިޓް އެއީ މުޅި މާލެ ސިޓީގަ މި ގާއިމްކުރާ 3000 ހައުސިން ޔުނިޓްގެ ތެރެއިން 300 ހައުސިން ޔުނިޓް މިކޮޅުގަ މި އަޅަނީ. ދެން މި 300 ހައުސިން ޔުނިޓް މި ކަނޑައަޅަނީ މި ވިލިމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ޚާއްޞަ ކުރާ 300 ހައުސިން ޔުނިޓް ގޮތުގަ. އެހެންވީމަ އެކަން ހަމަ ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުންވަނީ. ދެން މީ އިރާދަކުރެއްވިއްޔާ ފެށުމެއް. އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ 500 ހައުސިން ޔުނިޓުގެ ވައުދެއް ވެފަ އޮންނާނެ. އެހެން އޭގެ ތެރެއިން 300 މި އަންނަނީ. ދެން އޭގެ އިތުރަށް ވެސް އަދި ހަމަ ކުރިއަށް އެބައި. އަދި އޭގެ އިތުރު އެހެން މި ފުރުސަތުތައް ވެސް އޮންނާނެ. ދެން މި ޝަރުތުތަކާ މި ހުރިހާ ތަފްސީލްތައް ހައުސިން މިނިސްޓްރީން އެ އިއުލާން ކޮށް، އެ އެޕްލިކޭޝަންއާ ހުރިހާ ކަމެއް އެ ޕޯޓަލްގެ ތެރެއިން ތިބޭފުޅުން އެޕްލައި ކުރައްވާނެ. އެހެންވީމަ މި އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ވިދާޅުވިހެން ކޮންޓްރެކްޓަރަކާ ހަވާލު ކުރާނެ. ހަވާލު ކުރެވިގެން ދެން ހަމަ ބަރާބަރަށް ރަނގަޅަށް ކުރިއަށް ދާނެ މަޝްރޫއެއް އެއީ. ފައިނޭންސްގެ އެއްވެސް އިޝޫއެއް ނެތް. ރަނގަޅަށް ހަމަޖެހިފައި މަޝްރޫއެއް އެއީ. ތިން ކޮޓަރީގެ ހައުސިން ޔުނިޓްތައް 300 ޔުނިޓް އިރާދަކުރެއްވިއްޔާ އެޅޭނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ޒާހިރު. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ މިރޭ އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލައްވަން ރައީސް ވަޑައިގެންނެވީތީ. އަޅުގަނޑު ނޯޓުކޮށްގެން ދަންނަވަން ހުރި ވާހަކަތަކުގެ ހުރިހާ އެއްޗެއްހެން ގާތްގަނޑަކަށް ރައީސް ވިދާޅު ދެއްވައިފި. ދެން އަޅުގަނޑު ދަންނަވަން އުޅުނީ އަޅުގަނޑުމެންގެ ފެނުގެ ކަންތައް، ފެނާ ކަރަންޓާ މި ކަންތައްތައް މި 10 ބުރިއަށް ގެ ހެދިގެން ދާއިރުގަ ރަނގަޅު ކުރާނެ ވާހަކަޔާ، މަގުތަކުގެ ވާހަކަޔާ، ދެން މިކަހަލަ ވާހަކަތަކެއް އަޅުގަނޑު ދަންނަވަން ހުރިއިރު، އެ ހުރިހާ ވާހަކައެއް ރައީސް ވިދާޅު ދެއްވައިފި. ދެން އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން އަޅުގަނޑުމެންގެ މި ވިލިމާލެއަށް މި ވޭތުވެދިޔަ 30އަކަށް އަހަރު ތެރޭގަ އެއްވެސް ކަހަލަ ތަރައްގީއެއް އައިސްއެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ، އަޅުގަނޑަށް ވިސްނެނީ، އަޅުގަނޑުމެންނަށް އެ ތަރައްގީ ގެނެވޭނީ، އަޅުގަނޑުމެން ވަކި ކޯޕަރޭޝަނެއްގެ ދަށުން، ވިލިމާލެ ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ކަހަލަ ކޯޕަރޭޝަނެއްގެ ދަށުން އަޅުގަނޑުމެންނަށް ވެސް މަސައްކަތް ކުރަން ފުރުސަތު ލިބިގެންނޭ، އަޅުގަނޑުމެންގެ ތަރައްގީ ކުރިއަށް ގެންދެވޭނީ. އެހެން މި ދަންނަވާ ސަބަބަކީ، ވިލިމާލޭގެ ބިންތައް ހުންނަނީ ސިޓީ ކައުންސިލްގެ ދަށުގަ. ސަރުކާރުން ކަމެއް ކުރައްވަން ބޭނުން ވިޔަސް، ސިޓީ ކައުންސިލުން އެ ބިންތަކާ އެ ތަންތަން ދެއްވިއްޔާ ނޫނީ އަޅުގަނޑުމެންގެ ތަރައްގީއަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތް. އެހެންވީމަ ކޯޕަރޭޝަން އޮވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް އެ ޑިވެލޮޕްމަންޓް ގެނައުމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތެއް ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑުމެންގެ މި ވިލިމާލެ ހަމަ ވިލިމާލެ ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނެއްގެ ދަށުން ހިނގާނެ ގޮތެއް ހައްދަވާ ދެއްވުން. އެ އަޅުގަނޑުމެންގެ މި ވިލިމާލޭގެ ރައްޔިތުންގެ ވަރަށް ގިނަ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް އެއީ. ދެން ދަންނަވާލަން އޮތް ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ މި ވިލިމާލޭގަ އެބައުޅޭ ނިކަގަހެއްގެ މައްސަލަ ވަރަށް ބޮޑަށް. އަޅުގަނޑުމެންގެ އެ ނިކަގަހުގެ ސަބަބުން އެ ހިސާބުގަ ދިރިއުޅޭ ގޭގޭ މީހުންނަށް އެމީހުންގެ ގެދޮރު ހަލާކުވެ، ފާރުތަކާ އެއްޗިހި ފުނޑުފުނޑުވެ، އޭގެން އެއްޗިހި ފައިބާ ޓިނުތަކާ އެއްޗިހި ހަލާކުވެ، މި ހުރިހާ ކަމެއް ވަމުން އެބަދޭ. އެންވަޔަރަންމަންޓަށްޓަކާވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ، އަޅުގަނޑު އިންސާނިއްޔަތަށްޓަކާ އިންސާނުންނަށް އޭގެ ފައިދާ ނުކުރާ ގޮތަކަށް އެކަން އޮވެގެން ނުވާނެ ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އާދޭހާއެކު ދަންނަވަން، އެ ގަހުގެ ކަންތައް ކޮންމެސް ގޮތަކަށް ހަމަޖައްސަވާ ދެއްވާ، އެ ގަސް ކާރީގަ ދިރިއުޅޭ މީހުންނަށް ހަމަޖެހޭ ދިރިއުޅުމެއް ލިބޭނެ ގޮތަކަށް އެކަންކަން ކޮށްދެއްވުން. ދެން އަނެއްކަމަކީ، އަޅުގަނޑުމެން މިހާރު ގެދޮރު ހަދަން ބަލާއިރުގަ، އަޅުގަނޑުމެން އުމުރުން މިހާރު 60 މަތީގަ މި އުޅެނީ. އަޅުގަނޑުމެންނަށް ކަންނޭނގެ ލޯނެއް ލިބޭނެ ގޮތެއް. އެ އުމުރު މަތިވީމަ، މުސްކުޅިވީ. އެހެންވީމަ އެކަން ވެސް ނެތް އަޅުގަނޑުމެންނަށް ކުރެވޭކަށެއް. އެ ބެންކުން ކީއްތޯއޭ ވާނީ ގެ ނަންގަވާފަ، ގެ ހައްދަވާފަ، ބެންކަށް ލާރި ނަގާ ގޮތަށް ހަމަޖައްސަވާފަ، އަޅުގަނޑުމެންނަށް އެތާނގަ ދިރިއުޅޭނެ ގޮތެއް ހައްދަވާ ދެއްވިއްޔާ. މިވެސް ހަމަ ވަރަށް ގިނަ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް. އަޅުގަނޑުގެ ވާހަކަ މި ހިސާބުން ނިންމާލާނީ. މަނިކުފާނަށް ވަރަށް ކާމިޔާބު ދުވަސްތަކަކަށް އެދެމުން، އަދި ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ތަހުނިޔާ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރުޞަތުގެ އެދިވަޑައިގަންނަވާ ބޭފުޅުން އަތުން އިޝާރާތް ކޮށްލުމުން އަޅުމެންގެ އެހީތެރިން މައިކް އެހީ ބޭފުޅަކާ ހަމަޔަށް ގެންގޮސްދޭނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޙައްވާ ޒާހިރާ. ވިލިމާލޭގަ ދިރިއުޅޭތާ 25 އަހަރަށް ވުރެ ގިނަ ދުވަސްވެފަ ހުރީމަ، ވިލިމާލޭގެ ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑަށް އެނގޭތީވެ، ރައީސް މުޢިއްޒަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިރަށުގަ ހައްލު ނުކުރެވި އިންނަ މާ ބޮޑު ދެ ގަހެއް މި އިންނަނީ. މި ގަހުގެ ސަބަބުން ވަރަށް ގިނަ މީހުންގެ ފެންބިލު ބޮޑުވެ، ހިސާބުގަނޑުގެ މީހުން ހަފްތާއިން ހަފްތާއިން ފާހާނަ ތަށި ބަދަލުކޮށް، ތަށިމުށިތައް ފަޅައިގެން ގޮސްގެން ތަށިމުށި ބަދަލުކޮށް، އިންސާނުންނަށް ވަރަށް ދިރިއުޅެން ދަތި ވަރަށް ބޮޑެތި ތަކްލީފްތަކުގަ މިރަށުގަ މީހުން ދިރި އެބަ އުޅޭ. މީގެ ކުރީގަ ދެން މި އަންނަ ކޮންމެ ވެރިޔަކަށް އަޅުގަނޑުމެން މި ވާހަކަ ދަންނަވަން. ދެން އެކަމަކު އެބޭބޭފުޅުންނަކަށް އެކަން ނުކުރެއްވެވުނީމަ، ދެން މިހާރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޑޮކްޓަރ މުޢިއްޒަކީ މިހާތަނަށް ރާއްޖޭގަ ނުކުރެ ހުރި ބައިވަރު ކަންތައްތަކެއް ރައްޔިތުންނަށް ކޮށްދެވެމުން ދާ ރައީސަކަށް ވީތީ. މިސާލަކަށް އިޒްރޭލް ޕާސްޕޯޓު ހަމަ ބަންދުކޮށްދެއްވައިފި. އަނެއްކާ ސިނގިރޭޓު މައްސަލަ، ވޭޕު މައްސަލަ، ޒުވާނުން ތައްކަތު އެބަ ކުރޭ، ގޭންގު މައްސަލަ އެބަ ރަނގަޅު ކުރައްވާ. އަނެއްކާ ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް މަންފާ ހުރި މަސައްކަތްތަކެއް ކޮށްދެއްވަމުންދާ ވަރަށް ވަރުގަދަ ރައީސަކަށް ވީތީ. މީ ނުވާނެ ވަރު ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ރައްޔިތުންގެ އެދުމެއް މި އުނދަގުލާ ތަކްލީފުން ރައްޔިތުން ސަލާމަތްކޮށްދިނުން. އިތުރަށް ދެން މި ވިލިމާލެ ތަރައްގީ ކުރަން ބޭނުންވަންޏާ ހަމަ މި ކޯޕަރޭޝަނަކަށް އަޅުގަނޑުމެން ވެސް ތާއީދު ކުރަން. މިރަށުގަ ހަމަ ވަރަށް ގިނަ މީހުންގެ ހަމަ އެދުމުގެ މަތިން އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ. ޑޮކްޓަރ މުޢިއްޒަށް ނުވާނެ ވަރު ކަމަކަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން. ވާނެ ވަރު ކަމެއް. ތީ އެއަށްވުރެ ކެތްތެރި، އެއަށްވުރެ ކުރިއެރުމަށް ވަރަށް ލޯބިކުރާ ރައްޔިތުންނަށް މަންފާ ހުރި ކަންތައްތައް ކޮށްދެއްވާ ރައީސަކަށް ވީތީ. މިސާލަކަށް އެއޮތީ ހުޅުދޫ މީދޫ ވެސް މިހާރު ވަކި ކައުންސިލް ހައްދަވާ ދެއްވާ، ހަމަ އެކަހަލަ ގޮތެއް އަޅުގަނޑުމެންނަށް ވެސް ހައްދަވާ ދެއްވިދާނެ އިނގޭތޯ. މި ގަސް ހައްލު ވެއްޖިއްޔާ މި ހާދަ ގިނަ ބައެއްގެ އުނދަގޫތަކާ ދުއްތުރާލުން ސަލާމަތްވެގެން ދިޔަ ވާހަކައެކޭ. ރައީސަށް ވަރަށް ސަޕޯޓު ލިބޭނެ ކަމެއް. އުއްމީދު ކުރަނީ، ޔަގީން ކުރަނީ، ވާހަކައަކީ މީ ނުވާނެ ވަރު ކަމެއް ނޫން ކަމަށް، މީ ވާނެ ކަމެއް ކަމަށް އުއްމީދުކޮށް، ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ ޢަބްދުލް ޚަލީލް. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރި ހުރިހާ ކަމެއް ރައީސް ވިދާޅުވެދެއްވައިފި. އެކަމު އަޅުގަނޑު އެބަ ފާހަގަކޮށްލަން މިރަށަކީ ވެސް ވަރަށް ގިނަ ރައްޔިތުން ދިރިއުޅޭ ރަށެއް. އެހެންނަމަވެސް މަސް މާރުކޭޓެއްގެ މައްސަލަ ވަރަށް ބޮޑު. ދެން މިތަނުގަ މި އުޅެނީ އެންމެ ދޯންޏެއް. އެމީހުން އައިސް މި މާރުކޭޓަށް، މާލޭ މާރުކޭޓަށް ވެސް މަސް ވިއްކާފަ އެމީހުން އައިސް އެ ކުޑަކުޑަ މަސްކޮޅު މިތަނުން ހަމަ ފުދޭވަރެއް ނުވޭ އަސްލުގަ. މަސް ގަންނަން ބޭނުންވާ ހުރިހާ މީހުންނަކަށް މަހެއް ނުލިބޭ ވާހަކައެކޭ. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް މިތަނުގަ ހަމަ ކޮންމެ ފަހަރަކު ވެސް ރައީސް ވަޑައިގަންނަވާފަ، ކޮންމެ ދައުރެއްގަވެސް ވިދާޅުވޭ މަސް މާރުކޭޓެއް އަޅަން އެބަ ތައްޔާރުވޭ. އެކަމަކު އެކަމެއް އަމަލީ ގޮތަކުން އަޅުގަނޑަކަށް ނުއެއް ފެނުނު. ދެން މި މައްސަލަ މިއޮތީ ހަމަ ވަރަށް ބޮޑު. ދެން މި ރަށުން މަސް ނުލިބެންޏާ ހަމަ ކޮންމެ ބޭފުޅަކު ވެސް މި ވަޑައިގެން މި މަސް މާރުކޭޓުން މި މަސް ގަނެގެން މާލެ މި މަސް ގެންނަން ޖެހެނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް މިރަށުގަ މަސް ވިއްކާ ތަނެއް، މަސް މާރުކޭޓެއް ކުޑަ ނަމަވެސް ހުރުން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އާބިދާ ރަޝީދު. އަޅުގަނޑު ދިރިއުޅެނީ ވިލިނގިލީގަ. އަޅުގަނޑު ވިލިނގިލީގަ ދިރިއުޅޭތާ 25އަކަށް އަހަރަށް ވުރެ ގިނަވެއްޖެ. ވިލިނގިލީގަ ދިރިއުޅޭ މީހެއްގެ ހައިސިއްޔަތުން ދެން ދެންމެ އިވުނު ވާހަކަތަކުން ވަރަށް އުފާކޮށްފި. އެކަމަކުވެސް އަޅުގަނޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ ހަމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އެދުނު ކަންތައްތައް ދިހަބުރިއަށް ގެނެގުމުގެ މައްސަލައެއް. އަޅުގަނޑުމެން އާއިލާ އެއްކޮށް އެއްތަނެއްގަ އުޅުން. ލިބޭ އާމްދަނީން އަޅުގަނޑުމެންނަކަށް ގެދޮރު ގަނެ، ފްލެޓް ގަނެ، މިހެން ހޯދެވެން ނެތީމަ އާއިލާ ލިބިފައި ގޯތީގަ ގެދޮރު އަޅައިގެން އުޅެވޭނެ. އެހެން އެ ތަނަވަސްކަން އިރާދަކުރެއްވިޔާ ލިބިއްޖެ. އެކަމާ އެބަ ކުރިއަށް. އެހެން އެކަމާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ދެވަނަ ދެވަނަ ކަމަކީ މިހާރު ވިލިނގިލީގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެންގެ ބީޗް މިއޮތީ އެންމެ ސައިޑެއް. ދެން މާލޭގެ ރައްޔިތުންގެ ފަރާތުން ހަމަ ހުކުރު ހޮނިހިރު އެތަން ފުރިފައި އޮންނަނީ އިނގޭތޯ. ދެން ސިޓީ ކައުންސިލުން އެތަން ވަރަށް ބޮޑަށް ހައްދަވާފަ ގޮނޑިތަކާ އެއްޗެހި ހައްދެވި. އެކަމަކުވެސް މިހާރު ބަލަހައްޓާނެ ވަކި ފަރާތެއް ނެތުމުގެ ސަބަބުން ވަރަށް ބޮޑަށް މެއިންޓެނަންސް ހަމަ އެއްގޮތަކަށްވެސް ކުރިޔަކަށް ނުދޭ. ދެން ފާހާނާތަކާ އެއްޗެހި ވަރަށް ރަނގަޅު ތަނަކަށް ހައްދަވާފަ އޮތީ. އެކަމަކުވެސް ރޭގަނޑާ އެއްކޮށް އެތަން ސެކިއުރިޓީއެއް ނެތި އެތަން ދޫކޮށްލާފަ އޮތީމަ ވަރަށް އެހެން ކަހަލަ ކަންތައްތައް އެތާ ހިނގަމުންދާތީ އަޅުގަނޑުމެން ހަމަ އެވާހަކަ ދަންނަވާލަން ބޭނުންވޭ މި ދަނޑިވަޅުގަ. އެތަނަކީ ވަރަށް އޯޕަންކޮށް ހަމަ ރާއްޖެ 3 ރުފިޔާ ދީފަ އައިސް ބޭނުން ގޮތަކަށް އުޅެލާފަ 24 ގަޑިއިރު އެތަން އެ އޮންނަނީ އޯޕަންކޮށް. އެހެންވީމަ އެއީ ވަރަށް ދެރަކޮށް ހިނގާ ކަމެއް. ކުޑަކުދިންނާ މީހުން ގޮވައި ހަވީރުވެސް އެތަން އޮންނަނީ އެގޮތުގަ. ފާހާނާތައް ހަލާކުވަނީ އިނގޭތޯ. އެހެން އެތަން މެއިންޓެނަންސް ހަމަ އެއްވެސް ވަރަކަށް ނުބެލެހެއްޓޭ. ދެން މިނިސްޓަރ މުއްތަލިބް ވިދާޅުވި ގޮތަށް އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން ވެހިކަލްސް ރަށުތެރެއަށް ނާރާ ގޮތަށް. އަޅުގަނޑުމެން އެންމެ އެދޭ ކަންތަކީ އެއީ. ވެހިކަލްސް ރަށުތެރެއަށް ނާރާ ކުދިން އުފަލުގަ އެ މިނިވަންކަމުގަ ވިލިނގިލި ވިލިނގިލީގެ ގޮތުގަ ބާއްވާ ދެއްވުން. ދެން ގްރީނަރީއަކީ އަޅުގަނޑުމެން މީގެ 30 އަހަރު ތެރޭ ގަސް އިންދައިގެން ހަމަ ފެހިކުރަމުން އައި ތަންތަން ބްރިޖާ ހެދި އެތައް ގަހެއް ވެއްޓިއްޖެ. އަޅުގަނޑު އަތުން އިންދި 25 އަހަރު ވެފަ ހުރި ގަސްތައް ވެސް ވެއްޓިއްޖެ. އެހެން އެކަމާ ވަރަށް ހިތާމަ ކުރަން. އެހެން އަޅުގަނޑުމެން ހަމަ ގްރީނަރީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އޭގެ ތެރެއިން ހަމަ ސިޓީ ކައުންސިލުން އަޅުމެން 30 އާއިލާއަކަށް ދެއްވި، ވިލިނގިލީގަ ދިރިއުޅޭ 30 އާއިލާއަކަށް ދެއްވި ގާޑްން ޕްލޮޓްތަކެއް. އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ވިލިނގިލީގެ ރައްޔިތުންގެ ވަރަށް އެކުވެރި މާހައުލެއް ހިނގަމުން އައި. ދެން އެކަމް އެ ޕްލޮޓްތައް އެންމެ ރަނގަޅަށް ހިނގަމުން އައި ގޮތާ އެއްޗެހި ޑޮކްޓަރ މުއިއްޒު އެނގިވަޑައިގަންނަވާނެ. އެހެންވީމަ ރައީސް އެކަން ވަރަށް ގާތުން ބައްލަވާލަ ދެއްވުން އެދެން. އަޅުމެންނަށް މި އިވެނީ ޕްލޭނެއް ނެތި ކަންކަން ހިނގަމުން ދާތީވެ. ފްލެޓްތައް ހަދަނީ އެތަނުގައޭ. އެހެންވީމަ ތަރައްގީއެއް އެތަނެއް ނުވޭ. އެތަނަށް ވެސް ވަރަށް ބޮޑު ހަރަދުތަކެއް ކޮށް، ހުދު އަޅުގަނޑުގެ އަތުން 1 ލައްކަ އެތައް ރުފިޔާ ހަރަދުކޮށް، ގްރީނަރީގެ ހަމަ ތަން ހަދައިގެން، އެތަން ގަސްތަކާ އެއްޗެހި ހަދައިގެން އަޅުގަނޑުމެން 30 އާއިލާ މަސައްކަތް ކުރަމުން ގޮސް އާމްދަނީ ހޯދަމުން މިދިޔައީ. އަޅުގަނޑު ވެސް ހަމަ ސަރުކާރުގަ 35 އަހަރަށްވުރެ ގިނަ ދުވަހު އުޅެފަ ސަރުކާރުން އައިސްގެން އަޅުގަނޑު ވެސް އެކަހަލަ ކަންކަމެއް ކޮށް، އެ ގަސްތަކާ ހެދި ހަމަ މަސައްކަތް ކުރަމުން، ލެޓިއުސް އިންދަމުން، ލެޓިއުސްތައް ވިއްކާ މިގޮތަށް އުޅެމުން މި އަންނަނީ. އެކަމަކު އެ ތަން މިހާރު ވަރަށް ބޮޑަށް ހަލާކުވެ ފަނާވެގެން އެ ދަނީ. އެ ވަކި ޕްލޭނެއް ނެތީމަ. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ އަތުން ހަމަ އެޅި ސޭހު ޕްރީ ސްކޫލެއް އިންނާނެ ވިލިނގިލީގަ އެއްކޮޅުގަ ބްރިޖާ ދިމާލުގަ. ހަމަ އެ ޕްރީ ސްކޫލް މިހާރު އެޑިއުކޭޝަން މިނިސްޓްރީގެ ދަށުގަ އޮތް ތަނެއް. ސީޓުން ތަންތަން ބޮލަށް ވެއްޓި ހެދުނީމަ، މިހާރު ސިޓީ ކައުންސިލުން 3 ފޫޓުން ބޭރުން ޓިނު ޖަހާލާފަ ހުރި ގޮތަށް 2 އަހަރު ވެއްޖެ އިނގޭތަ؟ އެހެންވީމަ އެ ބިންތައް ވެސް ހަމަ ބޭނުމެއް ނުކުރެވި އެގޮތަށް އެހެރީ. ދެން ކޮން ވަރަށް ރަނގަޅު ހަމަ ޕާކް ތަންތަން ހެދޭނެ ގޮތަށް ކަންކަން އެބަހުރި ހުސްކޮށް. އެކަމް އެތަންތަން ކުނި އެޅި ވަރަށް ބޮޑަށް އެ ދަނީ ހަލާކުވަމުން ނޫނީ ކުނި ގިނަވަމުން. އެހެންވީމަ މިކަންކަން ވަރަށް ބޮޑަށް ގާތުން ބައްލަވާދެން. ދެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑު ދަންނަވަން ހުރި ގިނަ ކަންތައްތައް ޒާހިރުމެން ވިދާޅުވިހެން ހަމަ ކަންތައް ރިޕީޓް ކޮށްލާކަށް ބޭނުމެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރުސަތު އެދިވަޑައިގަންނަވާ ބޭފުޅުން އިޝާރާތް ކޮށްލަން. ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ނަމަކީ މުޙައްމަދު އާޝިފް. އަޅުގަނޑަކީ ވިލިމާލޭ 17 ވަނަ އާއިލާ މިތަނަށް ބަދަލުވި މީހެއް އިނގޭތޯ. ދެން އެކި އެކި ކަންކަމުގަ އަޅުގަނޑު މި ވަކާލާތު ކުރަމުން އަންނަ މީހެއް. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މަދަނީ ކަމަކާ، އިޖްތިމާޢީ ކަމަކާ، އަޅުގަނޑުމެންނަށް މިހާރު ކަންބޮޑުވުން ހުރި ކަންތައްތައް މިއަދާ ހަމަޔަށް ވެސް ހުރި މައްސަލައެއް އަޅުގަނޑު ފެންމަތިކޮށްލާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ އަސާސީ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދަތުރުފަތުރުކުރުމުގެ ނިޒާމުގަ މިހިރި ފެރީގެ މައްސަލަ. ކޮންމެ ވެރިކަމެއްގަ ވެސް އަޅުގަނޑުމެން އެބަ ދަންނަވާލަން ޝެޑިއުލްގެ މައްސަލަތަކެއް އެބަ ހުރޭ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މީގަ އަޖަލުގަ ޖެހި އެ ތަކުލީފްތައް އުފުލަން. މި މައްސަލަ ހައްލު ކުރެވޭނެ ގޮތެއް ނުވެގެން އަޅުގަނޑުމެން ތަފާތު އެކި އެކި އެމްޑީންތަކާ ވާހަކަ ދައްކާފި. މި މައްސަލަ ހައްލު ކުރެވޭނެ ކަހަލަ ގޮތެއް ވުމަކީ މީ ވަރަށް އަޅުގަނޑު ބޭނުންވާ ކަމެއް. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެންގެ ތެރޭގެ އެތެރޭގެ ދަތުރުފަތުރު ކުރުން. އަޅުގަނޑުމެން މި ކިޔާ އަޅުގަނޑުމެންގެ ބަގީގެ ހިދުމަތްތައް. މި ދަތުރުކުރުމުގައި ވެސް އަޅުގަނޑުމެންނަށް މި ދިމާވާ މައްސަލައަކީ މެންދަމެއް، ރޭގަނޑެއް، ފަތިހެއް. މީ އަޅުގަނޑުމެންގެ ހައްސާސް ވަގުތުތައް. ބޭރު ދަތުރުކޮށްފަ އަންނަ ފަރާތްތަކަށް ގެޔާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ ވަރަށް ބުރަ ތަކުލީފްތަކެއް އުފުލަން ޖެހޭ. މި ތަކުލީފުތަކުން ސަލާމަތްކަން ނުލިބޭތީވެ އަޅުގަނޑުމެން އެކި އެކި އެމްޑީންނަށް މި ވާހަކަ ވެސް އޮންނާނީ ސަމާލުކަމަށް ގެނެސް. ހައްލެއް އަދި މިއަދާ ހަމަޔަކަށް ނުލިބޭ. މިއަދުވެސް މިދަނީ ހަމަ އެ ތަކުލީފްތައް އުފުއްލަމުން. އެ އާހުގެ ބަސްތައް އަބަދުވެސް އަޅުގަނޑުމެންގެ ސަރުކާރަށާ އަދި އެކި ވުޒާރާތަކަށް ވެސް ހަމަ ރައްދު ކުރަމުން. އެ މައްސަލަ ދޫކޮށްލާ ދެން އަޅުގަނޑު ޖެހިލާނީ ސިނާއީ ސަރަހައްދުގެ މިހިރަ ދޫކޮށްފަ ހުރި ބިންތަކަށް. އެ ބިންތަކުގެ މަޤްޞަދާ ޚިލާފަށް މިހާރުވެސް އެތަންތަން ބޭނުންކުރަމުން ދަނީ. އަޅުގަނޑު ހިތަށް އަންނަނީ މިހާރު މި މައްސަލަ ހައްލުކޮށްފަ، ދިރިއުޅުމަށް ދީފަވާ ތަންތަނުގަ ދިރިއުޅުމުގެ ފުރުސަތު އެބޭފުޅުންނަށް ހޯދާދީ، އެ ތަނުގެ މަޤްޞަދާ އެއްގޮތަށް އެތަން ވެސް ބޭނުންކުރެވޭނެ ގޮތެއް ސަރުކާރުން ވެސް އަޅުގަނޑުމެންނަށް ފަހިކޮށްދިނުމަކީ މީ ކޮށްދެވިދާނެ ކަމެއް ކަމަށް. މި ވާހަކާގެ އިތުރަށް އިޖްތިމާޢީ ކަމެއްގެ ތެރޭ ކަންބޮޑުވަމުން އަންނަ މައްސަލައެއް އަޅުގަނޑު މިހާރު ޖެހިލާން. އެ މައްސަލަޔަކީ މިހާރު ޑްރަގު ވަބާގެ މައްސަލަ އަޅުގަނޑުމެންގެ ތެރެއަށް މިހާރު އަންނަނީ ވަރަށް ބާރު ސްޕީޑެއްގަ ފެތުރެމުން. މި މައްސަލައަށް ހައްލެއް މިއަދު ހޯދަން ޖެހިފަ މިވަނީ. މީ ވަރަށް ކަންބޮޑުވާ މައްސަލައެއް. މީގެ ޓީމުގެ މީހުންގެ އަދަދު ދަނީ ގިނަވަމުން. އެހެންވީމަ މިކަމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން އިތުރަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ މީގެ ހުރި ދޮރުތަކާ ހުރިހާ ދިމާދިމާތައް ބަންދުކުރަން. އެއީ އަޅުގަނޑުމެންގެ މިނިސްޓަރސް އިންނެވުމާ ގުޅިގެން މި ވާހަކަ ސަމާލުކަމަށް ގެނެސްދިން. އަނެއް މައްސަލައަކަށް މިއޮތީ ބޯހިޔާވަހިކަމުގެ ތެރޭގަ ސަރުކާރުން ހުޅުވާލާފަވާ ފަހި ފުރުސަތެއް އެބަ، ފަހި ދިރިއުޅުމުގެ ލޯން ކުޑަ އަގެއް، އިންޓްރެސްޓްގެ ކުޑަ އަގެއްގަ ދޫކުރާ ލޯނެއްގެ ވާހަކަ. މި ލޯނަށް އެޕްލައި ކުރައްވާގެން ވިލިމާލޭގެ ވަރަށް ގިނަ ފަރާތްތަކުން ވަނީ މިއަދު އިންތިޒާރުގެ ލިސްޓުގަ ޖައްސަވާ. އެހެންނަމަވެސް، ވިލިމާލޭގެ ރައްޔިތަކަށް އަދި މީގެން އަލިމަގެއް ލިބުނު ކަމަކަށް ނުފެނޭ. އެހެންވީމަ ގިނަ މީހުންގެ ޝަކުވާއަކަށް އަންނަނީ މީގެން އެބޭފުޅުން އެ ލިސްޓުގަ ދެން ކޮންއިރަކުތޯ ހިމެނިވަޑައިގެން އެބޭފުޅުން އެ ލޯނަށް އެލިޖިބިލިޓީ ހަމަވާނީ. އެހެންވީމަ މިކަން އަޅުގަނޑު ސަމާލުކަމަށް ގެނެސް މިކަމަށް އަޅުގަނޑުމެންނަށް ހައްލެއް ދެއްވާފިކަމަށް ވާނަމަ މީ އަޅުގަނޑުމެންނަށް މި ދައުރުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ކޮށްދެވޭނެ ވަރަށް ރަނގަޅު ފަހި މި ހިދުމަތެއްކަމުގަ އަޅުގަނޑު ދެކެން. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ހާއްސަ ނުކުތާއެއް އެބައި. އަޅުގަނޑުމެން މަލްޓި ޕާޓީ ޑިމޮކްރަސީއެއްގެ ފަހުގަ ވެރިކަމަށް އައިސް ތިބި ވެރިން ދެކެފީމު. އެހެން ނަމަވެސް، ފަހުގެ ތާރީހެއްގަވެސް އަޅުގަނޑު ނުދެކޭ ހާއްސަ ކަމެއް ފާހަގަކޮށްލާނެ. އެކަމަކީ، ވެރިޔަކު އިންތިހާބުވުމަށް ފަހުގަ ރައްޔިތުންގެ ހާލު ބަލާލަން، ދައުރު ނުނިމެނިސް، ދައުރުގެ އިރާކޮޅުގަ ވިޔަސް، އަދި މެދުކޮޅުގަ ވިޔަސް، އަދި ފަހުކޮޅުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މިނޫނިއްޔަކާ ނެތޭ ރައީސަކު އަޅުގަނޑުމެންގެ ހާލު ބަލާލަން ވަޑައިގެން. އެހެން އެކަމަށްޓަކާ ފަށްފަށުން ޝުކުރު ދަންނަވަން އަޅުގަނޑުގެ ނަމުގަވެސް އަދި ވިލިމާލޭ ރައްޔިތުންގެ ނަމުގަވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަފީފާ އަޙްމަދު. އަޅުގަނޑަކީ ވެމްކޯގެ މުވައްޒަފެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މުސާރަ ބޮޑުކުރެވޭނެ ގޮތެއް މަނިކުފާނު ހައްދަވާ ދެއްވުން. އަޅުގަނޑުމެންނަކަށް ރިސްކް އެލަވަންސެއް ވެސް ނޯވޭ، ބޭސް ފަރުވާއެއް ވެސް ނޯވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެކަން މަނިކުފާނު ކޮށްދެއްވާފިއްޔާ ވަރަށް ރަނގަޅު. މަނިކުފާނަށް ހުރިހާ ކަމެއް ވެސް ކޮށްދެވޭނެ، ކޮށްދެވޭ ވަރުގެ ބޭފުޅެއް ތީ. ޝުކުރިއްޔާ. ދެން ފުރުސަތެއް ދެވަޑައި ކުރިޔަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް ލީނާ. އަޅުގަނޑު އަސްލު މިއަދު މިތަނަށް އައިސް މިހިރީ ވިލިމާލޭގަ ކުޅިވަރު ކުޅޭ ހުރިހާ އަންހެން ބޭފުޅުންގެ ފަރާތުން. އަޅުމެން ވިލިމާލޭގަ މިވަގުތު އަންހެނުން ކުޅެމުންދާ ހަމައެކަނި ކުޅިވަރަކީ ހޭންޑްބޯލް. ދެން އަޅުންމެންނަށް މިކަމުގަ ވަރަށް ގިނަ ދަތިތައް ކުރިމަތި ވާތީވެ، އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެއްޔާ މިހާރު ވަރަށް ގިނަ މީޓިންތަކުގަ ހަމަ ހުދު ޕާސަނަލީ އަޅުގަނޑު އައިއްސަ ވަރަށް ގިނަ ރިކުއެސްޓްތައް ކޮށްފަ އިންނާނެ. އެކަމް މިފަހަރު އުއްމީދު ކުރަން މާޔޫސް ނުވާނެ ކަމަށް. އެހެން އަޅުންމެންނަށް ވިލިމާލޭގެ ހޭންޑްބޯލް ކުޅެވޭނެ ގޮތެއް ދަނޑެއް، އަނެއް އަޅުންގެ ސުވާލެއް އެބައިން އެކަ ސްޕޯޓްސް ކޮމްޕްލެކްސެއް އަޅުވާ ވާހަކަ އިންޑޯ، އަނެއް ހޭންޑްބޯލްއަކީ ވެސް އިންޑޯ ކުޅިވަރަކަށް ވާތީވެ އޭގަ ހިމެނޭތޯއޭ ހޭންޑްބޯލްސް؟ އެއީ ސުވާލަކީ. ނެތިއްޔާމު އަޅުންމެންނަށް ވަކިން ކުޅެވޭނެ ކޮންމެސް ގޮތެއް ހައްދަވާ ދެއްވުމަކީ އަޅުންމެންގެ ވަރަށް ބޮޑު ރިކުއެސްޓެއް. އާދެ، އިންޑޯކޮށް ކުޅެވޭ، ހުރިހާ ކުޅިވަރެއް ކުޅެވޭ ގޮތަށް ހަދާ އިމާރާތެއް، މި ފެސިލިޓީއެއް. އެތާގަ މި ހޭންޑްބޯލް ވެސް ކުޅެވޭނެ، އަދި އެހެން ވަރަށް ގިނަ ކުޅިވަރުތައް ވެސް ކުޅެވޭނެ. ދެން އެ އިމާރާތް ނިންމަން، މި އެވަރުގެ އިމާރާތެއް ނިންމަން ވަގުތުކޮޅެއް ކޮންމެ ގޮތެއް ވެސް ނަގާނެ. އެހެން ވެސް އެކަމަށް މަޑު ނުކޮށް، އަޅުގަނޑުމެން މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ވަރަށް ގިނަ ރަށްތަކުގަ މި ހޭންޑްބޯލް ކޯޓްތައް ހެދުމުގެ ޕްރޮގްރާމެއް މި އަންނަ އަހަރު ތެރޭގަ އެބަ ފަށަން، ބަޖެޓުގަ އާ މަޝްރޫއުތަކުގެ ތެރޭގަ ހިމަނައިގެން. އޭގެ ތެރެއިން ވަކިން ހޭންޑްބޯލް ކޯޓެއް ވިލިމާލޭގަ އަޅުގަނޑުމެން ހަދައިދޭނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ފުރުސަތަކަށް އެދިވަޑައިގަންނަވާ ބޭފުޅުން ހަމަ އިޝާރާތް ކޮށްލެއްވުމުން ކުރިއަށް ގެންދެވުން އެދެން. މިކޮޅުން އަންހެން ބޭފުޅެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އާމިނަތު މުޙައްމަދު. އަޅުގަނޑު އިއްޒަތްތެރި ރައީސަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު މި ވިލިމާލޭގަ ދިރިއުޅޭތާ މިހާރު 30އަކަށް އަހަރަށްވުރެ ގިނަ ދުވަސް ވެދާނެ. އެހެންވީމަ، މިރަށުގެ ރައްޔިތުންނަށް، ރައްޔިތު އަންހެނުންނަށް ފައިދާހުރި ކަންތައްތަކެއް އަޅުގަނޑު ބޭނުންވޭ ވެވޭނެ ގޮތެއް ވޭތޯ. އެއީ، ކޮންމެ ފަހަރަކުވެސް އަޅުގަނޑުމެން އެކި އެކި ބޭބޭފުޅުން އަރިހުގަ ދަންނަވާލަން މިކަހަލަ ފުރުސަތުތަކެއް އަޅުގަނޑުމެންގެ މި ވިލިމާލޭގެ ދިރިއުޅޭ އަންހެނުންނަށް ހޯއްދަވާ ދެއްވުމަށް. އަސްލު ހަގީގަތުގަ ވިލިމާލޭގެ ދިރިއުޅޭ އަންހެނުން އިނގޭތޯ މި އިސް ދަނޑި އަނބުރާ ބޭފުޅުންނަކީ. ހުރިހާ ކަމެއްގަ ސަރުކާރަށް އެހީތެރިވެ ދޭނީ ގިނައިން އަންހެނުން. އެހެންވީމަ އެކަމަށް ވިސްނާ ވަޑައިގެން އަންހެނުންގެ ކުރިއެރުމަށް، އަންހެނުންގެ ތަރައްގީއަށް ކަމެއް މިރަށުގަ ކޮށްދެވޭނެތޯ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ދަންނަވާލަން އޮތީ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ހަމަ ވަރަށް ގިނަ ރައްޔިތުން އެބަ ބޭނުންވޭ، މިރަށުގަ އެބަ ދުއްވާ އިނގޭތޯ ވެހިކަލްއެއް. ދެ ވެހިކަލް، ތިން ވެހިކަލް އެބަ ދުއްވާ އެމްޓީސީސީގެ ފަރާތުން. ކުޑަކުޑަ ކުދިންނާ އަންހެނުންނާ އެ ތިބެނީ ވެހޭހާ ވާރޭގަ ދޭހާ އަތްވެއްގެ ބަހުގެ އިންތިޒާރުގަ. މި ބޮޑު މަގުން ހަމަ ދެކޮޅަށް ދެކޮޅަށް ދުއްވާލަ ދުއްވާލާ އެ އޮންނަނީ. ރަށްވަށާގެން މިތިބޭ އެއްވެސް ރައްޔިތަކަށް، އެއްވެސް ކުޑަކުއްޖަކަށް އޭގެ ޚިދުމަތެއް ނުލިބޭ. ދުވަމުން ދުވަމުން ގިނަ ފަހަރު ހަމަ ވާރޭގަ ތެމިގެން ފޯވެގެން އެމީހުން އެ ދަނީ. ކުޑަކުޑަ ކުދިންކޮޅު ގޮވައިގެން އެ ބަސް އަންނަ ދިމާލެއް ހޯދަން. އަނެއްކާ އެ ބަސް ހުއްޓާ ދިމާލެއް ވެސް ހިޔާކޮށްލާފަ ވެސް ނެތް އިނގޭތޯ ހަމަ. ދޭހާ އަތްވެއްގެ ވެހޭހާ ވާރޭގެ ފޮތް ދަބަސް ތި ދަމަމުން ދަމަމުން ހަމަ އަޅުގަނޑު ހަނދާންވަނީ އެ މީގެ 25 އަހަރު ކުރިން އެއްކަލަ ފެރީއަށް އަޅުގަނޑުމެން ފެރީ ލިބޭތޯ މާލޭ ސްކޫލަށް ކުދިންތައް ގޮވައިގެން އަޅުގަނޑުމެން ދަތުރު ކުރި ދުވަސް. ހަމަ އެތަން މިހާރު މިއޮތީ އައިސް. ބަހުގެ އިންތިޒާރުގަ ތިއްބާ އެ ބަސް އެ ކުދިން ތެމި ފޯވެ ގަޑި ޖެހިގެން އޮފީސްތަކަށް ދާ މީހުން ވެސް ހަމަ އެގޮތަށް ގަޑި ޖެހިގެން ގޮސް ނިމެނީ. އެހެންވީމަ މިކަމަށް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެންނަށް ހައްލެއް ހޯއްދަވާ ދެއްވުމަށް. ހަގީގަތުގަ ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލާނީ މިރަށުގެ ރައްޔިތުންގެ ހަމަ ވަރަށް ބޮޑު ބައެއްގެ، ވަރަށް ބޮޑު އެދުމެކޭ އެ ހުރިހާ ބޭފުޅުން ވިދާޅުވި ފަދައިން އެ ދިއްގާ، އެ ނިކަގަސް އެއީ. އެއީ ހަމަ ވަރަށް ހާލުގަ އެމީހުން އިނގޭތޯ އެ އުޅެނީ. އަޅުގަނޑުމެން އެގޭގެއަށް ގޮސް ހަމަ ކޮންމެ ފަހަރަކު ވޯޓު ކަންތައްތަކާ އަދި އެހެނިހެން ކަންތައްތަކާ ވާހަކަ ދެއްކިޔަސް ފުރަތަމަ ދައްކާލާނީ ފާހާނަ ތެރެ. ހަގީގަތުގަ ހަމަ މުލުން ފުރިފައި އޮތީ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް ތިލަކޮށް މި ދަންނަވާލަނީ ހަމަ މުލުން ފުރިފައި އޮތީ. ކިހިނެއްތޯ އެމީހުން އެކަމުގެ، އެމީހުންގެ ޒަރޫރީ އެއްވެސް ބޭނުމެއް ނުކުރެވޭ ދަންނަވަން ޖެހެނީ ހަމަ. އެހެންވީމަ، އެހެން ބޭބޭފުޅުން ވެސް ވިދާޅުވިހެން އިންސާނުންނަށްވުރެ މުހިއްމު އެހެން އެއްވެސް އެއްޗެއް ނޯންނާނެ. އެހެންވީމަ، ގަސް ވެސް ހިމާޔަތް ކުރަންވީ، އެ ގަސް އެހެން ތަނަކަށް ގެންދަވާފަ ހަމަ ހިމާޔަތް ކުރައްވާފަ ހަމަ އިންދަވަންވީ. އެ މައްސަލައެއް ނޫން، އެ ގަސް މަރެއް ނުވާނެ. އަޅުގަނޑުމެން މިތިބީ ފެންކުރާ ހިފައިގެން ގޮސް ވެސް ފެން އަޅާދޭން ވެސް. އެ ގަސް ރޯކުރަން. އެއީ އެމީހުންގެ ހައްގުގަ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތިޔައީ ހަމަ ދިވެހި ގައުމަށް ލިބުނު ޖަވާހިރެއް. އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ތިޔައީ ޖަވާހިރެކޭ. އެހެންވީމަ މިކަން އަޅުގަނޑުމެންނަށް ކޮށްދެއްވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފަހަތުން ފުރުސަތެއް އެދިވަޑައިގަންނަވަމުން ކުރިއަށް ގެންދަވަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މި ވިލިނގިލީގަ ދިރިއުޅުމުގެ ރައްޔިތެއް. އަޅުގަނޑު މި ރައްޔިތުންގެ ފަރާތުން ހުށަހަޅާ ތިން ހުށަހެޅުމެއް އަޅުގަނޑު ހުށަހަޅާނީ. ދިގު އިންތިޒާރަކަށްފަހު މަނިކުފާނު އަޅުގަނޑުމެންނާ ބައްދަލުވުމީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހެޔޮފާލެއްހެން ހީވަނީ. އެ އިންތިޒާރުގެ އަބަދު ފޮނިވާނޭ ބުނާހެން އެ އުސޫލުން އަޅުގަނޑުގެ ފުރަތަމަ އެދުމަކީ ވިލިނގިލީގަ އަޅުގަނޑު މިސާލަކަށް މި ބްރިޖު ނިމޭއިރު މިތާގަ ޕެޓްރޯލް ޝެޑެއް ނެތް. އަޅުގަނޑު މި ގެންގުޅެނީ ހުރިހާ މީހުން ސައިކަލު. އެހެންވީމަ މަނިކުފާނުގެ ދުރު ވިސްނުން އަޅުގަނޑަށް ހީވަނީ ހުންނާނެހެން މިކަންތަކަށް. އެއީ މަނިކުފާނަކީ ސިވިލް އިންޖިނިއަރިން ދާއިރާ ފުދޭވަރަށް ކުރިއަރުވާ ހުރި ބޭފުޅަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭތީވެ. އެގޮތުން އަޅުގަނޑު ދަންނަވާ ދެންނެވުން އަޅުގަނޑުގެ ކުށްހީއަކަށް ނުވަންޏާ. ވިލިނގިލީ މި ބްރިޖުން ފައިބާއިރު އަޅުގަނޑު މި ގެންގުޅެނީ ބެޓްރީ ސައިކަލާ އަދި ގިނަ މީހުން މި ދުއްވަނީ ބެޓްރީ ސައިކަލު. އެހެންވީމަ ބެޓްރީ ސައިކަލު ޗާޖް ކުރެވޭނެ ޕެޓްރޯލް ޝެޑު ގޮތަށް އަޅުގަނޑު އަތުން އަގެއް ނަގައި ނަމަވެސް، އެ އިންތިޒާމު ހަމަޖައްސަވާ ދެއްވައިފިއްޔާ، އެއީ އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ދެވަނަ ކަމަކީ، ތަކެތީގެ އަގު ކޮންޓްރޯލް ކުރުމަށް މަނިކުފާނު ތި އަޅުއްވާ ފިޔަވަޅުތަކަކީ ވަރަށް ރަނގަޅު ފިޔަވަޅުތަކެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެގޮތުން ވިލިނގިލީގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށްވެސް ވިލިނގިލީގަ މިހިރަ އެސްޓީއޯ ސުޕަމާޓުން އަޅުގަނޑުމެންނަށް ތަކެތި ލިބޭނެ ގޮތެއް، މާލޭގެ ރައްޔިތުންނެކޭ އެއްފަދައިން އެ ތަކެތި އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުމަކީ، ކުރިއަށް މިއޮތް ރަމަޟާން މަހުގަ މި ވިލިނގިލީގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް ރަނގަޅު ކަމަކަށް ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ތިންވަނަ ކަމަކީ، ވިލިނގިލީގަ ދިރިއުޅޭ ރައްޔިތުން ބޭނުން ހަމަ މޫދަށް އެރިލާނެ ރީތި އާޓިފިޝަލް ބީޗެއް ކަހަލަ ތަނެއް. މިހާރު މި ތަނުގަ ވަރަށް ދަތިކޮށް ގިނަ މާލޭގެ އެތައް ރައްޔިތުންނެއް މިތަނަށް އެބަ އާދޭ. މޫދަށް އެރެންށާ އެކި ކަންތައްތަކުގަ. އެގޮތުން އަޅުގަނޑުމެންގެ ހަމަ ރައްޔިތުން ވެސް، އަޅުގަނޑުމެންގެ ކުދިން ވެސް، އަޅުގަނޑުމެންގެ ގާތްމީހުން ވެސް އަޅުގަނޑު ބޭނުންވާނެ ހަމަ އެގޮތަށް މޫދަށް އެރިލާ މާލޭ މީހުން އުޅޭ ގޮތަށް ހަމަ މި މާލޭގެ ހަމަ ސިޓީއެއްގެ ގޮތުގައި ބައެއް މީ ހަމަ. އެހެންވީމަ މިކަންކަމަށް ކޮށްދެއްވާނެ ކަމުގެ ފޮނި އުއްމީދުގަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވިލިނގިލީ ރައްޔިތުންގެ ފަރާތުން މަނިކުފާނަށް ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަޅުގަނޑު ނަމަކީ ފަހީމާ އިސްމާޢީލް. އަޅުގަނޑު އުޅެނީ މާލޭގަ. އަޅުގަނޑުގެ ހަތް ކުދިން ތިބޭ. އަޅުގަނޑުގެ ދަރިންނަކަށް އެވަރަކަށް ނުލިބޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ދަތީގަ މިއުޅެނީ. މިހާރު މާފަންނު، ހެންވޭރު، މައްޗަންގޯޅި، ގަލޮޅު މިހާރު މިއުޅެނީ. އަޅުގަނޑަކަށް ފުލެޓު ގަނޑެއް ވެސް ނުލިބޭ މިހާތަނަކަށް އަދިއެއް. ވަރަށް އަސަރާއެއްކޮށް ރައީސް ދަންނަވަނީ. ރައީސް އަޅުގަނޑު 7 އަހަރު ވަންދެން ރައީސް ކައިރީ އުޅުނީ ހައުސިން މިނިސްޓްރީގަ. އަޅުގަނޑު ގައުމަށް ހިދުމަތް ކުރި 28 އަހަރު ވަންދެން. އެހެންވީމަ އަޅުގަނޑު ފުލެޓް ދެއްވާދޭ އަވަހަށް. އަޅުގަނޑު ވަރަށް ހާލުގަ މިއުޅެނީ. މިހާރު އުޅޭ ތަނުން ނިކުންނަން ޖެހިގެން. މިހާރު އަގު ކުލި ނުދެވިގެން މިއުޅެނީ މިހާރު އެތަނަށް އަޅުގަނޑު. ކުރާނެ ކަމެއް ނޭނގިފަ މިހާރު ހަދާނެ ގޮތެއް ނޭނގި މި ހުންނަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ވަރަށް ބޮޑަށް. ރައީސަށް ވަރަށް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު މުހީން. އަޅުގަނޑު އެބައިން ދެ ސުވާލެއް ކޮށްލަން ރައީސަށް. އެއްކަމަކީ ސްޕޯޓް އެރީނާއެއްގެ ވާހަކަ މިތާގަ ރައީސް ވިދާޅުދެއްވައިފި. އޭގެ ތެރޭގަ ހިމެނޭތޯ ވޮލީ ކޯޓަކާ އަދި އިތުރު ޒުވާނުންނަށް މި ރަށަކީ ވެސް ފުޓްސަލް ކުޅޭ ގިނަ އަދަދެއްގެ ޒުވާނުން އުޅޭ ރަށަކަށް ވެފަ އިތުރު ފުޓްސަލް ދަނޑެއް ވެސް މިތަނަށް ބޭނުންވޭ. އެހެންވެ އެވެސް ހިމެނޭތޯއޭ. ދެން ދެވަނަ ސުވާލަކީ ޓެކްސީ ނަފާ ލޯނުގެ ދަށުން އަޅުގަނޑަކީ ޑްރައިވަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ވާހަކަ މި ދައްކަވަނީ. ނަފާ ލޯނުގެ ދަށުން އަޅުމެން ގިނަ އަދަދެއްގެ ޑްރައިވަރުން ލޯން ގޮތަށް ކާރުތަކެއް އެތެރެކޮށްފަ މި އޮންނަނީ. ދެން އަޅުމެން އެސޯސިއޭޝަން ފަރާތުން މަނިކުފާނަށް ވާނެ ސިޓީއެއް އަރުއްވާ މި މަހު 14ގަ. އަދިވެސް އަޅުމެންނާ ބައްދަލުވާގޮތް ނުވާތީ، އެހެންވެ އަޅުގަނޑު އެ ކޮންސާން އޮތީމަ ބުނެދީ އެ ވާހަކަ ވެސް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފަހަތުން ފުރުސަތަކަށް އެދިވަޑައިގެން ބޭފުޅާ ކުރިއަށް ގެންގޮސްދެއްވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އާމިނަތު ހުސައިން، އާންމު ނަމުން ނަމަ ރިސްމީ. އަޅުގަނޑުގެ ވާހަކަޔަކީ ސަރުކާރުން ކުރަން ބޭނުންވާ ހުރިހާ މުއައްސަސާއެއް އެއްފުރާޅެއްގެ ދަށަށް ދިއުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެކޭ. މާލެ ތެރޭގަ ވަރަށް އުނދަގުލޭ ކާރު އެއްޗިހި ދުއްވާ އުޅެން. އެހެންވީމަ ތަންތަން ހޯދަން ވަރަށް އުނދަގުލޭ. އެއީ އަޅުގަނޑުގެ އެއް ސުވާލަކީ. އަނެއް ސުވާލަކީ، އަޅުގަނޑުގެ ނޯންނާނެ މައިބަފައިންގެ ތަރިކަ މުދާވެސް. އަޅުގަނޑަށް ވަނީ 95 ޕޮއިންޓާއެކީގަ ފުލެޓު ލިޔުން ލިބިފައޭ. އެހެން ނަމަވެސް ޝަރުތު ހަމަ ނުވާ ކަމަށް ބުނެ އަޅުގަނޑަށް ވަނީ ފުލެޓު ނުދީފައޭ. ތާ އަބަދު 2008ކުން ފެށިގެން ސަރުކާރު ގެނުމަށްޓަކާ އަބަދުވެސް އަމިއްލަ ގޮތުން އަމިއްލައަށް ވެވުނު ވަރަކުން އެހީތެރިކަން ފޯރުކޮށްދެމޭ. އަޅުގަނޑަށް ވީ ވަރަކުން. ދެން އަނެއް ސުވާލަކީ، އަޅުގަނޑު އެކަނިވެރި މައެއް، ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއް، 90 އަހަރުގެ ބައްޕަޔަކު ގޮވައިގެން މީހެއްގެ ގޭގަ އުޅެމުންދަނީ. ނަމަވެސް އަޅުގަނޑަށް ވަނީ ޝަރުތު ހަމަ ނުވާ ކަމަށް ބުނެ އޭތި ނުދީފައޭ. އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަ އަހާނެ ކަމަށް އުއްމީދު ކުރަމޭ. އަޅުގަނޑަށް ވަނީ ވެމްކޯއިން ވެރިފާރަވެރިއެއްގެ ވަޒީފާ ދީފަ، ވަގު ތުހުމަތު އަޅުވާފަ އަޅުގަނޑު ވަނީ ވަޒީފާއިން ވަކިކޮށްފައޭ. މުއައްސަސާއެއް ނޯންނާނެ އަޅުގަނޑު ސިޓީ ހުށަނާޅާ. އެއްވެސް މީހެއް ނޯންނާނެ އަޅުގަނޑު ސިޓީ ހުށަނާޅާ. އެ ވާހަކަ ނުދަންނަވާ. އެއްވެސް ތާކުން އަޅުގަނޑަށް ޖަވާބެއް ނުދެވޭ. އެހެންވީމަ އަޅުގަނޑު ވާހަކަ އައްސަވާނެ ކަމަށް އުއްމީދު ކުރަމޭ. ކިތަންމެ ނިކަމެއްޗެއްވިޔަސް އިންނާނެ އަބުރަކާ އިއްޒަތަކާ ގަދަރެއް. އަޅުގަނޑުގެ އަބުރު ވަނީ ވެއްޔާ މޮޑެލާފައޭ. އަޅުގަނޑަކީ އަބަދުވެސް އަމިއްލަ މަސައްކަތްކޮށްގެން އުޅޭ އެކަނިވެރި މީހަކީ. ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާ ހިސާބުން މިނިސްޓަރ ރާފިޢުއަށް ކުރިން ކުރެވުނު ސުވާލުގެ ޖަވާބު ހިއްސާކޮށްލުމަށް ފުރުސަތަކަށް ދަން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، އަދި ޝުކުރިއްޔާ ވިލިމާލޭގެ ހުރިހާ ރައްޔިތުން. އަދި ދެންމެ ކުރެވުނު ސުވާލަކީ މަލްޓި ސްޕޯޓް ކޮމްޕްލެކްސްގަ ވޮލީ ކުޅެވޭނެތޯ އަދި ފުޓްސަލް ކުޅެވޭނެތޯ. ދެން އަޅުގަނޑުމެން މި އިންޑޯ ގޭމްސްއަށް އާއްމުކޮށް އެންމެ ބޮޑު ސައިޒަކީ ފުޓްސަލްގެ ސައިޒް، ހޭންޑްބޯލްގެ ސައިޒް. އެއީ ހަމަ 40 މީޓަރު، 20 މީޓަރުގެ މި ޖާގައެއް. އެވަރުގެ ޖާގައެއް އަޅުގަނޑުމެން މި ސްޕޯޓްސް ކޮމްޕްލެކްސްގަ ހުންނާނީ. އެހެންވީމަ ވޮލީ ވެސް ކުޅެވޭނެ. ދެން ފުޓްސަލް ކުޅެންޏާ އަޅުގަނޑުމެން އެ އަޅާ މެޓު ސާފޭސް ބަދަލުކޮށްގެން އަޅުގަނޑުމެންނަށް އެތާގަ ކުޅެވޭނެ އިންޑޯ ގޭމެއް. ފުޓްސަލްއަކީ އަސްލުގަ އިންޑޯ ކުޅިވަރެއް. ދެން މިއިން ކޮންމެ ކުޅިވަރަކީ ވެސް ވޮލީ ވެސް، ވޮލީ ކުޅެންވީމަ އެ ސާފޭސް މެޓު ބަދަލު ކޮށްލާނެ. މިހާރުވެސް މާލޭގަ އެ މި ސޯޝަލް ސެންޓަރުގަ އެ ބަދަލު ކުރާހެން ހަމަ އެގޮތަށް އެ މެޓު ބަދަލު ކޮށްލާގެން އަޅުގަނޑުމެންނަށް ކުޅެވޭނެ. އެހެންވެގެން މަލްޓި ސްޕޯޓް ކޮމްޕްލެކްސްއަކަށް މި ވަނީ. އެހެންވީމަ ބެޑްމިންޓަން ވެސް، ވޮލީ ވެސް، ހޭންޑްބޯލް ވެސް، އަދި އެހެނިހެން ގޭމްސްތައް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އިންޑޯ ގިނަ ކުޅިވަރުތައް ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ކުޅިވަރެއް ހެން އިރާދަކުރެއްވިޔާ އެތާގަ ކުޅެވިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ފުރުސަތަކެއް ދެއްވަން ފަހަތުން އަންހެން ބޭފުޅުން ތިން ބޭފުޅުން ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަޒީޒާ އިބްރާހިމް. އަޅުގަނޑު އުޅެނީ ވިލިމާލޭގަ އިނގޭތޯ. 2003ކުން ފެށިގެން މިއަދާ ހަމަޔަށް އަޅުގަނޑު އުޅެމުން އަންނަނީ ވިލިމާލޭގަ. އޭގެ ކުރީގަ އަޅުގަނޑު އުޅުނީ 72 ވަނަ އަހަރުއްސުރެން 2003 ވަނަ އަހަރަށް މާލޭގަ. އަޅުގަނޑު ފްލެޓަށް ލާފިން ތިން ހަތަރު ފަސް ފަހަރު. އެކަމަކުވެސް އަޅުގަނޑަށް ދުވަހަކު ޝަރުތު ހަމައެއް ނުވޭ. އަޅުގަނޑު ހިޔާ ފްލެޓުން ވެސް އަޅުގަނޑަށް ލިޔުން ލިބިފަ އެބައޮތް ފްލެޓް ލިބުނު ކަމުގެ. އެކަމަކު އަޅުގަނޑު ވަނީ ކުރީ ސަރުކާރުން ކެންސަލް ކުރައްވާފަ، އަޅުގަނޑު ނުލިބޭ ލިސްޓަށް ލާފަ. އަޅުގަނޑު އަނެއްކާވެސް ގެދޮރު ޕޯޓަލްއަށް ވެސް ލާގެން އަޅުގަނޑަކަށް ނުލިބުނު ފްލެޓެއް މި 38 ދީފައި އިނީ. ދެން އަޅުގަނޑަކަށް އެއަށްވުރެ މާކްސް މައްޗަކަށް ނުދޭ. އަޅުގަނޑަކީ އެއްވެސް ތާކު ބޯހިޔާވަހިކަމެއް ނެތް. އެއްވެސް ރަށެއްގަ ބޯހިޔާވަހިކަމެއް އަޅުގަނޑުގެ ނެތް. އަޅުގަނޑުގެ ވެސް ވަނީ މިހާރު އުމުރުން ދުވަސްވެފަ. އަޅުގަނޑަކީ ވަރަށް ބަލިކޮށް އުޅޭ މީހެއް. އެހެންވީމަ އަޅުގަނޑު ވެސް ވަރަށް ބޭނުން މި ގެދޮރު ޕޯޓަލްގެ ފްލެޓުތައް 4000 ފްލެޓްތައް ތެރޭގަ އަޅުގަނޑުގެ ނަން ހިމަނާ އަޅުގަނޑު ވެސް ފްލެޓް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުމަށް އެދި އަޅުގަނޑު އާދޭސް ދަންނަވަން. އަޅުގަނޑު މިހާރު ވަރަށް ބަލިވެ އުޅޭތީ އަޅުގަނޑަކީ ފައިގެ ވަރަށް މައްސަލަ ހުންނަ މީހަކަށް ވާތީވެ އަޅުގަނޑު މިހާރުވެސް އުޅެނީ ސަރުކާރު ވަޒީފާގަ އިނގޭތޯ. އަޅުގަނޑު ސަރުކާރު ވަޒީފާގަ އުޅޭތާ މިހާރު 28 އަހަރު ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު މި ވާހަކަ ދަންނަވަން ވަރަށް އާދޭހާއެކު އަޅުގަނޑަށް ފްލެޓެއް ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވުން އެދި ދަންނަވަން ރައީސް އަރިހުން. އާދެ، އަޅުގަނޑު ނަމަކީ ސަމީހު އިނގޭތޯ. މީ އަޅުގަނޑުވެސް ހަމަ ވިލިމާލޭގަ ދިރިއުޅޭތާ ގާތްގަނޑަކަށް ހަމަ 25އަކަށް އަހަރު ވެދާނެ މިހާރު. ދެން އަޅުގަނޑުގެ އެބަހުރި ބައެއް ކޮންސާންސްތައް. ދެން މި ކޮންސާންސްތަކުގެ ތެރޭގަ ވިލިމާލޭގަ އަސްލު މި ވަރަށް ބައިވަރު ހުސްބިންތަކެއް މިހާރުވެސް އެބަތިބި. ހަމަ މީހުންގެ ގޯތިވެސް އެބަހުރި ވަރަށް ބައިވަރު ފަޅުގެތަކެއް މިހާރުވެސް. ދެން މި ގެތަކަކީ އަސްލު އޭގެ ޒާތުގަ ފަޅަށް ހުރުމުގެ ސަބަބުން ގޮނޑަކަށް ބަދަލުވެގެން އޭގެ ސަބަބުން ވަރަށް ބައިވަރު މަދިރިތައް އުފެދި އެތަންތަނަށް މީހުންނަށް ވެސް ނުވަދެވޭ ވަރަށް ގިނަ އިޝޫސްތަކެއް ދިމާވާ ތަންތަން. އެހެންވީމަ މިތަންތަނަށް އަސްލު ރެގިއުލޭޓް ކުރެވޭނެ ކޮންމެސް މެކޭނިޒަމްއެއް އަސްލު މި ގެނެވެން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ހާއްސަކޮށް ވިލިމާލެއަކީ ގްރީނަރީ ތަނަކަށް ވެފަ ވަރަށް ގިނަ މަދިރީގެ ކަންކަން އަސްލު މި ރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ދިމާވާތީވެ އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ހަމަ މި ގާތްގަނޑަކަށް 25އަށްވުރެ ގިނަ ރައްޔިތުންތަކެއް މި ރަށުގަ އަރާ ފައިބާ ނިދަން އަރާއިރުގަ އަސްލު ކުޑަކުދިންނަށް އެކަށީގެންވާ ވަރުގެ ޕާކެއް އަސްލު ހުސްބިމެއް ނުވަތަ ކުޅެލާނެ ތަންކޮޅެއް ނެތް މި ރަށުގައި މިހާރު. ވަރަށް ފަހުން އަޅުގަނޑުމެންނަށް މި ޕާކެއް ހެދިގެން ދިޔަ ނަމަވެސް އެ ޕާކުވެސް ރެގިއުލޭޓުކޮށް ބަލަހައްޓާނެ ފަރާތެއް ނެތި މިހާރު ޕާކުގެ ހާލު މަޑުމަޑުން ދަށަށްދަމުން އެދަނީ. މީގެ ކުރީގަ އަޅުގަނޑުމެން މިދިޔަ ވެރިކަންތަކުގަ ކޮންމެސް ވަރަކަށް ސާމާނުވެސް ފެނުނު، ޓިނުވެސް ޖެހި، ޓިނު ޖަހާ ބައްދާ ކޮންމެސް ވަރަކަށް މަސައްކަތްވެސް ކުރި. އެހެން ނަމަވެސް އެތަންތަން މިހާރު ވަނީ އަނެއްކާވެސް އެހެން ޕްލޭނަކަށް ބަދަލުވެ އެތަންތަން އެހެރީ އަނެއްކާވެސް ހަމަ ދޫކޮށްލައިފަ. ދެން އަނެއް މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއެއް ވިލިމާލޭގަ މި އެންމެ ފަހުން ސިނަމާލެ ހަތަރެއް އެޅި ފަހަކުން ނެތް ހިނގާފައެއް. ދެން ހަމަ މި ރައީސްގެ މި ޕްލޭންގެ ދަށުން އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ ވިލިމާލެއަށް 600 ޔުނިޓުގެ މި ހައުސިން ގެނެސްދެއްވާތީވެ. އަދި އަޅުގަނޑު އެކަމު މި ފުރުސަތުގަ ހަމަ ކުޑަ ކޮންސާނެއްގެ ވާހަކަ މި ހިއްސާ ކޮށްލާނަން. އެއީ މި އަޅުގަނޑުމެން މި ހަގީގަތުގަ އަޅުގަނޑަކީ މި ވިލިމާލެއަށް އުފަން މީހެއްނު. އެހެންނަމަވެސް މި ހަމަހުން ފެށިގެން މާލޭގަ މި އުޅެނީ. މަންމަމެން ހަމަހުގަ ގެނައި ގޮތަށް މާލޭގަ މި އުޅެނީ. އެކަމަކު މި ބޯހިޔާވަހިކަމުގެ ވަރަށް ބޮޑު ޕަސެންޓޭޖެއް އެބައާދޭ އުފަންވާ ރަށަށް. އުފަންވާ ރަށަށް ވީމަ ގޯއްޗަށް ވެސް މިދެނީ. މިދިޔަ ފަހަރު ވެސް އަޅުގަނޑުމެންނަށް ގޯއްޗަށް މި އެލިޖަބަލް ނުވަނީ އަޅުގަނޑު މާލެއަށް އުފަން ނުވާތީ. އެކަމު އުމުރު މި ހުސްވަނީ މާލޭގަ. އަޅުގަނޑު އުފަން ރަށުގަ ވެސް ލައްވައެއް ނުލާ، މާލެއަކު ވެސް ލައްވައެއް ނުލާ، އަޅުގަނޑު ރަޖިސްޓްރީ މި އިންނަނީ މާލޭގަ. އުފަން ރަށަކު ވެސް ގޯއްޗެއް ދިނަސް ލައްވައެއް ނުލާނެ، މާލެއިން ގޯއްޗެއް ދިނަސް ލައްވައެއް ނުލާ މިހާރަކު. އެކަ ހަމަ މިގޮތަށް މި ކަންތައް ދިމާވެފަ ބައިވަރު ކުދިން ތިބޭނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ. އެހެންވީމަ މިކަމަށް ރައީސް ވިސްނަވާފަ ރަނގަޅު ސޮލިއުޝަނެއް ދެއްވަން ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވޭ. ދެން އަދި މީގެ އިތުރުން ވިލިމާލޭގަ ޓްރާންސްޕޯޓް ނިޒާމަށް ހުއްދަ ދެވިފަ މިހިރަ ވެހިކަލްސްތައް، ވިލިމާލެއަކީ މި ބެޓްރީއަށް ހާއްސަ ތަނަކަށް ވެފަ، މި ވެހިކަލްސް މި ހުންނަނީ ވަރަށް މަދު ލިމިޓް ކޮށްފަ. ހުންނައިރު މި ދީފަ ހުރި ހުއްދަތަކަކީ އެކަށީގެންވާ ގޮތުގަ ބޭނުންކުރާ ހުއްދަތަކެއްތޯ ބަލާ ރެގިއުލޭޓް ކުރެވޭނެ ލީގަލް ބޮޑީ ނުވަތަ ފަރާތެއް އަސްލު އޮންނަން އެބަ ޖެހޭ. އެއީ ހަގީގަތުގަ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަ ކޮށްފި ވިލިމާލޭގަ މިކަންކަން މި ހައްލު ނުވާ ވާހަކަ. ދެން ހަމަ އެއާއެއްކޮށް މި ބީޗުގެ ވާހަކަ ދެއްކީމަ ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަރަށް ގިނަ މި ކުދިން މޫދަށް އެރެން އަންނަ ތަނެއް މި އަޅުގަނޑުމެން މަޝްހޫރު ނަމުން ނަމަ ޝީޝިއާ ބީޗް ނުވަތަ މި އެފަޅީގަ އޮންނަ ބީޗަކީ. މި ބީޗުގަ ހަމަ ވަރަށް ބޮޑަށް އޮޔާ ދިޔުމުގެ ކަންތައްތަކާ މިކަހަލަ ހާދިސާތަކެއް ހިނގާފަ ހުރި ބީޗެއް މި ބީޗަކީ. ދެން ވަރަށް އޮޔެބާރުވާ ތަނެއް ތަނަކީ. އެހެން ނަމަވެސް ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެންގެ ބައެއް މި އެންޖީއޯސްތަކުން އިސް ނަގައިގެން މިރަށުގަ ސައިން ބޯޑްސްތަކެއްވެސް މޫދުގަ ބެހެއްޓުނު މި އޮއެ ބާރުވާނެ ކަމަށް. އެހެން ނަމަވެސް މިރަށުގަ ފެރީތަކުން މީހުން ނަގާފަ ހުރިލެއް މަދެއް ނުވާނެ ހަމަ ގައިމުވެސް އޮޔާ ގޮސްގެން މީހުން. އެހެންވީމަ އަސްލު ލައިފް ގާޑެއްގެ ހިދުމަތް ނުވަތަ މިރަށުގަ ހަމަ އެޓްލީސްޓް މި ހޮލިޑޭސްތަކުގަ ނަމަވެސް ލައިފް ގާޑެއްގެ ހިދުމަތް ލިބޭނެ ގޮތެއް އަސްލު ރޭވިގެން ދިއުމަކީ އަސްލު މާލޭ މިރަށަށް ޕިކްނިކް އަންނަ ފަރާތްތަކަށް ވެސް ވަރަށް ހިތްހަމަޖެހޭނެ ކަމަކަށް ވާނެ. އަދި މިރަށުގެ ރައްޔިތުންނަށް ވެސް އޭގެ ވަރަށް ގިނަ މަންފާ ކުރާނެ ކަމަކަށް ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި އަޅުގަނޑު މި ފުރުސަތުގަ މިފަދަ ކަމެއްގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން މިހާ ގިނަ ވަގުތު ރައްޔިތުންނާއެކު ހޭދަ ކުރައްވާތީ، އެކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އިސްމާ ރަޝީދު. އަޅުގަނޑުގެ އެންމެ ބޮޑު އެދުމަކީ އެމްޑަބްލިއުއެސްސީގެ މިކޮޅުގަ މި އެމަޖެންސީކޮށް ބަހައްޓާނެ އެއްވެސް ފަރާތެއް ނޯވޭ. ފެންގެ މައްސަލަ ރޭގަނޑު ދަންވަރުވެސް އެބަ ދިމާވޭ. ދިމާވެގެން ފެން އިސްކުރު ބަންދުކޮށްލެވޭނެ އެއްވެސް ގޮތެއް ނުހުރޭ. ދެން މި ބުނަނީ އެމްޑަބްލިއުއެސްސީއަށް ގުޅާށޭ، 105އަށް ގުޅީމަ އަޅުގަނޑުމެންގެ އެމްޑީ ވެސް އެބަ އިންނެވި. މި ދެން ގުޅިޔަކަސް ވާގޮތަކީ އެމީހުންނަށް އާދެވެނީ 1 ގަޑިއިރު، 2 ގަޑިއިރު، ދޮޅު ގަޑިއިރު ފަހުން. ދެން މީޓަރުން ފެން ހުސްވަމުން ގޮސް އަޅުގަނޑަށް އެބަ ގޮވާ. އެބަ އާދެ، އައިސް އެބަ ބުނޭ އޭ އަޅުގަނޑުމެންގެ ފެން މީޓަރު މިހެން ވެގެންނޭ، ހަލާކުވެގެންނޭ މިއުޅެނީ، ކުއްލިއަކަށް ބިންދައިގެން ގޮއްސި. ދެން އަޅުގަނޑު މިޖެހެނީ އެރޭ ދަންވަރު ވެސް ގޮސް އޭތި އަބެއް ޖަހާލަން ވެސް ބައެއް މީހުންނަށް ނޭނގެ. އެހެންވީމަ އެކަންތަކަށް އެމަޖެންސީ މިހާރު ސްޓެލްކޯ މީހުން ވެސް ކަރަންޓު ދިޔާމަ އެބަ އާދެ. އެހެންވެ އެމްޑަބްލިއުއެސްސީ ޓީމެއް ވެސް މިތާގަ ބޭނުން އެބަ ވޭ ބާއްވާ. ދެން މީގަ ވާގޮތަކީ ހަމައެކަނި ފެނުގެ ނޫން، ފާހާނާގަ ވެސް އެބަ އާދެ. ކުރީ ދުވަހު މިތާ މިފަރާތު މި މޫދަށް އެރޭ ދިމާލުގެ ބޯޅަ ކުޅެނިކޮށް އިސްކުރެއް ކަނޑާ ގޮސް އެކަން ވެސް ބަންދު ކުރެވޭނެ އެއްވެސް ގޮތެއް ނެތިގެން އަޅުގަނޑު ގޮސް އުނގުރި ޖަހާ ހެދީ. ވަރަށް ބޮޑު އާއްމު ރައްޔިތުންގެ ހިދުމަތަކަށް ވާނެ ކަމެއް. އެހެންވެ އަޅުގަނޑު ހީކުރަން އެކަން ކޮށްދެވޭނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލިބުނު ފުރުސަތަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ރިޔާޝް. އަޅުގަނޑު ވިލިމާލޭގަ ދިރިއުޅޭތާ މިހާރު 15 ވަރަކަށް އަހަރު ވަނީ. ދެން އަޅުގަނޑަށް މި ފެންނަ ފެނުމުގަ ވިލިމާލޭގަ ވަޒީފާއަށްދާ އާބާދީ ވަރަށް ބޮޑު. މި ގިނަ ބޭފުޅުން ވަޒީފާ މި އަދާކުރަނީ މާލެ އަދި ހުޅުމާލޭގަ. މި އަސްލު ވާގޮތަކީ ވިލިމާލޭގަ ވަޒީފާގެ ފުރުސަތަށް ބަލާއިރުގަ ވަރަށް ހަނިކޮށް މި އޮންނަނީ. އެއްވެސް ކަހަލަ ފުރުސަތުތަކެއް މާބޮޑަކަށް ނޯވޭ. އެހެންވީމަ އަޅުގަނޑު މި ހިޔާލެއް އަސްލު ރައީސަށް ދަންނަވާލަން ބޭނުންވަނީ ސަރުކާރަށް މި ވިލިމާލޭގެ ވަޒީފާގެ ފުރުސަތުތައް އިތުރުކުރަން. މިހާރު ވިލިމާލޭގެ ވަރަށް ގިނަ ހުސް ބިންތަކާ އެއްޗެހި އެބަހުރި. މި ލޯކަލް ޓުއަރިޒަމްއަށް ވިލިމާލެއަކީ ވަރަށް ރަނގަޅު ތަނެއްކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ލޯކަލް ޓުއަރިޒަމްއަށް ވިލިމާލެއިން އިންވެސްޓް ކުރުމަކީ ވަޒީފާގެ ފުރުސަތުތައް ވަރަށް ގިނަވެގެން ދާނެ ކަމެއް. އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފަހަތުން ފުރުސަތަކަށް އެދިވަޑައިގަންނަވާ އަންހެން ބޭފުޅާ. ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޝިރުމީން. އިނގޭތޯ؟ މިހާރު ވާގޮތަކީ އަސްލު އަޅުގަނޑުމެންނަކީ ބޭރުން ވަރަށް ގިނަ ޕެކޭޖްތައް ގެންނަ މީހުން. އެހެންވީމަ، މިސާލަކަށް މިރަށުގަ މި ޕިކް ޕޯސްޓެއް ހުރެއްޖިއްޔާމު، އެއީ އަސްލު އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ލުޔެއް. އަސްލު އަޅުގަނޑުމެން ޖެހެނީ މިސާލަކަށް ގަޑި ޖެހޭއިރުވެސް ގިނަ ފަހަރު ހުންނަނީ ނުދެވިފަ. ދެން އަނެއްކަމަކީ، މި ވިލިމާލޭ ހޮސްޕިޓަލުގަ ކުޑަކުދިންގެ ޑޮކްޓަރު މި ދެއްކެނީ ހަފްތާގެ އެންމެ ދުވަހެއް، އެއީ ބުރާސްފަތި ދުވަހު. ދެން އެވެސް ވަރަށް އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ކަމެއް. ކުދިން ގޮވައިގެން މި ޖެހެނީ މާލެ ދާން. މާލެ ގޮސްގެން ވެސް ގިނަ ފަހަރު އެޕޮއިންޓްމަންޓެއް ނުލިބޭ. އެހެންވީމަ މިރަށުން މިސާލަކަށް ހަފްތާގަ ދެފަހަރު ނަމަވެސް ކުޑަކުދިންނަށް ދެއްކޭނެ ގޮތެއް ވެއްޖެ ވަރަށް ބޮޑު ފަސޭހައެއް. ދެން އަނެއްކަމަކީ، މި ބުޅާގެ އުނދަގޫ ވަރަށް އުނދަގޫ. އަސްލު ކުޑަކުޑަ ކުދިން ގޮވައިގެން އުޅޭއިރުގަ މުޅި މަގުތަކުގަ ހުންނަނީ ހުސް ޕުއްޕު. އިނގޭތޯ؟ މިކަން އަޅުގަނޑުމެންނަށް އަސްލު ވަނީ ވަރަށް ބޮޑު ތަކްލީފަކަށް. އަރިއަކަށް ޖެހުނަސް މިއެރެނީ އެޔަށް، މިއަރިއަށް ޖެހުނަސް މިއެރެނީ ޕުއްޕުއަށް. ދެން އަނެއް އުޝާމެން އަޅުގަނޑުމެންނަށް އަޅާދީފައިން ކުޑަކުދިންގެ ޕާކެއް. އެތަން ބަންދުކޮށްފަ ހުންނަތާ އެތައް ދުވަހެއް. އެތާގަވެސް ހުންނަނީ އެ. ދެން އަޅުގަނޑުމެން ދަރިން ގޮވައިގެން ދަނީ ކޮންތާކަށްތޯ؟ އެހެން މީ އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ކަމެއް. މިހާރު ކުޑަކުދިން ވަރަށް ބައިވަރު މިރަށުގަ އެބައުޅޭ. އެކުދިން ވެސް ހަމަ ހުޅުމާލޭގަ ހުންނަހެން ހަމަ ރަނގަޅު ޕާކެއް ބޭނުން އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުމީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އިބްރާހިމް ޝިފާޒް. ވިލިމާލޭގަ ދިރިއުޅޭތާ މިހާރު 25 ވަރަކަށް އަހަރު ވެގެން މި ދިޔައީ. ދެން އަޅުގަނޑުގެ އެންމެ ބޮޑު ކޮންސާނަކީ މި ވިލިމާލޭގަ އަޅުގަނޑުގެ މި މައުލޫމާތު ގޯސް ނުވެއްޖާމު ގާތްގަނޑަކަށް 19،000ހާ 22،000ހާ އަދަދެއްގެ މީހުން ދިރިއުޅެމުން ދޭ. ދެން މީގަ އަޅުގަނޑު ވެސް އެންމެ ބޮޑު އުނދަގޫތަކާ ކުރިމަތިވެގެން ދާ ކަމަކީ، ވިލިމާލެއަކީ ޒަމާނުންސުރެ މީހުން މާލެއަށް މަސައްކަތު އަރާފަ ނިދަން އަރާ ތަނެއް ގޮތުގަ މި އޮންނަނީ. އަޅުގަނޑު ވެސް ބޭނުންވަނީ މިތަނުގަ އާމްދަނީ އިތުރު ކުރެވޭނެ މަގުތަކެއް ފަހިކޮށްދިނުމަށް މަސައްކަތްތަކެއް ކޮށްދޭނެ ކަމަށް އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން. ދެން ވިލިމާލޭގަ މި ޕްރީ ސްކޫލުގަ ޖާގައިގެ ދަތިކަން މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ހިއްސާކޮށްލަން ބޭނުންވާ ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަން ވިލިމާލޭގެ ޕްރީ ސްކޫލް ވެސް އިތުރަށް ޖާގަ ބޮޑުކުރެވިގެން ދާނެ ކަމަށް، އިތުރު ކުލާސްރޫމްތަކެއް މި ލުމާ މި މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ކަމަށް. ދެން މި އަދި މީގެ އިތުރުން އަޅުގަނޑު ބޭނުންވޭ މިވަގުތު ކޮންސްޓްރަކްޝަން މިނިސްޓަރސް އިންނެވީމަ އެއްކޮށް ވިލިމާލޭގެ ބްރިޖަކީ އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ބަލާގަންނަ އެއްޗެއް އިނގޭތޯ. އަދި މި ބްރިޖް ނިމިގެން ދާއިރު ބްރިޖްގެ މިވަގުތުގެ ވަގުތީ ޕްލެޓްފޯމް ނެގުމުގެ ބަދަލުގަ އެތާގަ އަޅުގަނޑުމެންނަށް މަސްވެރިކަމަށް ހާއްސަ ކުރެވޭ ޕްލެޓްފޯމެއް އަޅައިގެން ދިޔުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދިލައްވާ ކަމެއް ރައްޔިތުންގެ ފަރާތުން. ދެން އަދި އަޅުގަނޑު އެއްކަން ހަނދާން ނައްތާލި. އަޅުގަނޑު ބޭނުންވަނީ މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެ މަނިކުފާނު ހަމަ އޭރުގަ އިންތިހާބުވެ ވަޑައިގެންނެވިއިރުގަ ވައުދުވި ގޮތާ އެއްގޮތަށް އެއްމަސް ދުވަސް ތެރޭގަ މިރަށުގެ ސާވޭ ނިންމުމަށްފަހު 10 ބުރީގެ އިމާރާތުގެ ހުއްދަ މަނިކުފާނު ދެއްވީތީ އަޅުގަނޑު އެކަމަށް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މަނިކުފާނު މިއަދުވެސް ތި ކުރައްވަމުންދާ މަސައްކަތްތަކުގަ ލާބަޔާ މަންފާ ރައްޔިތުން ހަމަ އެންމެ ގާތުން ބަލަމުން މިދަނީ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މަނިކުފާނަށް މިކަމުގަ ކާމިޔާބު މިންވަރު ކުރެއްވުން. އަޅުގަނޑު މިތިބީ މަނިކުފާނާ އެއްކޮށް ކުރިއަށް ދިޔުމުގަ ހަމަ ލާ އަބަދަށް. ޝުކުރިއްޔާ. ފަހަތުން ފުރުސަތަކަށް އެދިވަޑައިގަންނަވާ އަންހެން ބޭފުޅާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ އައިޝަތު ޢަލީ. އަޅުގަނޑު ފުރަތަމަވެސް ބުނެލާނީ މި ހާއްސަ އެހީއަށް މި ބޭނުންވާ ކުދިންނަށް ވަރަށް ގިނަ އެސެސްމަންޓްތައް ހަދަން މަޖުބޫރުވޭ އެބަ ބައެއް ހާލަތްތަކުގަ. އެހެންނަމަވެސް މި ވިލިމާލޭގަވެސް ވަރަށް ގިނަ އަދަދެއްގެ ހާއްސަ އެހީއަށް ބޭނުންވާ ވަރަށް ގިނަ ބެލެނިވެރިން އެބަ ތިބި. އެކަމަކު މިކަމަކާ މި ވިލިމާލޭގަ ދެވޭ އެއްވެސް ކަހަލަ އަތްމަތިކަމެއް ނެތީމަ، ކޮންމެ ފަހަރަކު ހުޅުމާލޭ މާލެއިން ދަތުރުތަކެއް ކޮށްގެން މީ ވަރަށް އުނދަގޫ ތަކްލީފްތަކެއް، އަދި ވަރަށް ގިނަ ވަގުތުތަކެއް ވެސް މިކަމުގަ އެބަ ހޭދަވޭ. މިސާލަކަށް މެންދުރު 2 ޖަހާއިރަށް ދާ ގޮތަށް ގޮސް އިރޯއްސި 5 ނޫނިޔާމުން 6 ޖަހާއިރު ވެސް މިކަމަކުން ސަލާމަތެއް ނުވެވޭ. އަސްލު މިކަމަށް ވަރަށް ބޮޑަށް ލުއިވާނެ ކަންނޭނގެ ވިލިމާލޭގަ މިކަމަށް ހާއްސަ ކަހަލަ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ ވާނަމަ. ދެން އިނީ ވިލިމާލޭގަ އަނެއް ގިނަ އަދަދެއްގެ އާބާދީތަކެއް އުޅޭއިރުގަ ވިލިމާލޭގެ ސިއްހީ ފަރުވާއަށް ބަލާލާއިރުގަ މިރަށުގަ ވެސް ފުދޭވަރަކަށް ބައިވަރު ކުޑަކުދިން، ބޮޑެތި މީހުން، މާބަނޑު މީހުން، ހާއްސަ އެހީއަށް މި ބޭނުންވާ ބައިވަރު އެއްކަހަލަ ބޭސްފަރުވާތަކަށް ބޭނުންވާ ގިނަ އަދަދެއްގެ އާއްމުން ތިބި ތަނެއް މީ. އެހެންނަމަވެސް މި ވިލިމާލޭގަ އަޅުގަނޑު ދާދި އިހަށް ދުވަހަކު ވެސް އަޅުގަނޑަކީ ވެސް ހާއްސަ އެހީއަށް ބޭނުންވާ ކުއްޖަކު ހުރި ބެލެނިވެރިއެއް. މިކޮޅުން އަޅުގަނޑު ދިޔައީ ވިލިމާލެ ހޮސްޕިޓަލަށް. ދިޔައިރުގަ ވިލިމާލެ ހޮސްޕިޓަލުން ބުނެފި މި ކުއްޖާ ބާއްވަންށޭ ބޭނުންވަނީ. އަޅުގަނޑު ބުނެފިން ކީއްވެގެންތޯއޭ؟ ތިމަންނަމެން ބަލާލަންށޭ. މި ވިލިމާލެއަކު ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރުވާ ދެވޭވަރުގެ ޑޮކްޓަރަކު ނެތް. އަޅުގަނޑު ބުނެފިން އަޅުގަނޑު ބޭނުންވަނީ މި ކުއްޖާ ގޮވައިގެން އައިޖީއެމްއެޗަށް ދާންށޭ. އެންމެ ފަހުން މިތަނުން ލިޔުމެއްގަ ސޮއިކޮށްގެން އަޅުގަނޑު ދިޔައީ އައިޖީއެމްއެޗަށް. ދިޔައިރު ކުއްޖާ މި ހުންނަނީ ޝޮކު ޖެހޭތީ ދޭންޖެހޭ ބޭސް އައިޖީއެމްއެޗުން ނުދެވިފަ. މި ކުއްޖާ މިސާލަކަށް އަޅުގަނޑު ދެން ޑޮކްޓަރު ބަލަން ބުނީމަ އަޅުގަނޑު މިއަދު މި ކުއްޖާ މިތަނަށް ދޫކޮށްލިނަމަ ކުއްޖާ މަރުވިޔަސް މިކަމަކާ އިއުތިރާފް ވެވޭނެ ހަވާލުވާނެ ފަރާތެއް ނުހުންނާނެ. އެހެން މީކީ މިއަދަކު އަޅުގަނޑަކަށް ދިމާވާނެ އެކަނި ކަމެއް ނޫނޭ. މި ހުންނަނީ ހަމަ ކޮންމެ ރައްޔިތަކަށް ވެސް މިކަމުގަ ހަމަ ތަކްލީފެއް ޖެހިދާނެ. އެހެންވެ މީ ވަރަށް ހާއްސަ އުސޫލެއްގެ މަތިން ބަލަންޖެހޭ ވަރަށް ހަރުދަނާ ފިޔަވަޅުތަކެއް އަޅަންޖެހޭ ކަމެކޭ މި ކަމަކީ. ދެން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އަޅުގަނޑަކީ 2023 ވަނަ އަހަރު އަޅުގަނޑުގެ މި 2021ގަ އަޅުގަނޑަށް ލިބުނު ކުއްޖާ، އެންމެ ހަގު ކުއްޖާ، ހަގު ކުއްޖާ ދުނިޔެއަށް އުފަންވިއިރު ކުއްޖާގެ ލޯ ދެލޮލަށް ނުފެނޭ އެއްގޮތަކަށް ވެސް. އައިޖީއެމްއެޗް ހޮސްޕިޓަލުން ބުނީ ކުއްޖާ ބޭސްފަރުވާ ކުރުމަށް ރާއްޖޭން ބޭރަށް ދިޔުމަށް. ރާއްޖޭން ބޭރަށް ގޮސް ދެ ކުއްޖާގެ ލޮލަށް ދެ ލެންސް ލައްވައިގެން އަޅުގަނޑު 2023 ވަނަ އަހަރު މާލެ އައިއިރުގަ އަޅުގަނޑު އިންނާނީ ޒަކާތު ފަންޑަށް އެހީއަށް ލާފަ. އެއީ ޒަކާތުގަ ޖެހެން ވެގެން. އަޅުގަނޑަކީ ފަސް ކުދިންގެ މަންމައެއް، އެކަނިވެރި މަންމައެއް. އަޅުގަނޑުގެ ދޮށީ ހަތަރު ކުދިންގެ ބައްޕަޔަކީ ޖަލުގަ އެކި އަދަދު އެކި ފަހަރު މަތިން ބޮޑެތި ހުކުންތައް ތަންފީޒު ކުރަމުން ދާ މީހެއް. މިވަގުތު ވެސް އަޅުގަނޑުގެ ހަތަރު ކުދިންގެ ބައްޕަ ހުރީ ޖަލުގަ. އަދި އެ ކުދިންގެ ބައްޕަގެ ހުކުން ހަމަވާނީ 2041 ވަނަ އަހަރު. މިސާލަކަށް ޒަކާތަށް ފޯމު ލީމާ މިބުނަނީ ޒަކާތެއް ހައްގެއް ނޫނޭ. ހައްގުވެރިންނަކީ ކޮބާތޯއޭ؟ ޔަތީމުންނަކީ ކޮބާތޯއޭ؟ މިސްކީނުންނަކީ ކޮބާތޯއޭ؟ ސުވާލު ކުރުމުން އެއްދުވަހުވެސް އަޅުގަނޑު ކައިރީގަ ބުނީ ޔަތީމުން މިސްކީނުންނޭ، އެކަމަކު އެކައުންޓު ރޯލުވެފަ ވާތީއޭ. މިސާލަކަށް އެކައުންޓު ރޯލު ވެދާނެ. އަޅުގަނޑު 2023 ވަނަ އަހަރު ފުރައިގެން ދިޔައީ އެކަނިވެރި މަންމައެއްގެ ގޮތުގަ ހުރެގެން ވަރަށް ގިނަ އަދަދެއްގެ މީހުންގެ އެހީތެރިކަން ހޯދައިގެން، ސޯޝަލް މީޑިއާތަކުންނާ އެކި ކަހަލަ މުއައްސަސާތަކުން ވެސް އެހީ ހޯދައިގެން. މި އެކައުންޓު ރޯލުވާން ޖެހޭ ވަރަށް ގިނަ ސަބަބުތައް. ކޮންމެ މީހަކީ މުއްސަނދިންނެއް ނޫން. ފުރައިގެން ހަމަ ހިތަށް އަރާއިރަށް ދަރިޔަކު ބަލިވާއިރަށް ފުރައިގެން ނުދެވޭނެ. ވަރަށް ގިނަ މީހުންގެ ފަރާތުން އެހީ ލިބިގެން މިދެވެނީ. ކުޑަ މިނުން އާސަންދައަށް މިހާރުވެސް އަޅުގަނޑު އޮތުގަ ހުންނާނެ. މިހާރުވެސް 2023 ވަނަ އަހަރު އޮޕަރޭޝަން ކޮށްގެން މިއައީ. މިހާރު އެހެރީ ކުއްޖާގެ ދެލޮލަށް ލޭ އަރާފަ. އައިޖީއެމްއެޗަށް މިދަނީ ކުއްޖާގެ ދެލޯ ނުހުޅުވިގެން ދިޔާމަ މިދެނީ ބޭހެއް އަބަދު ލޮލަށް އަޅަން. ބުނަނީ އެކީ މައްސަލައެއް ނޫނޭ. އަޅުގަނޑު ދެން ދިޔައީ މާލެ ކްލިނިކަކަށް. ދިޔާމަ ބުނީ ލޮލުގެ ލެންސަށް ހުރީ ލޭ އަރާފައޭ، މިހާރުވެސް ފުރައިގެން ދާންވީއޭ. އެކަމަ އަޅުގަނޑު ފުރައިގެން ދާއިރުގަ އަޅުގަނޑުގެ މާލީ ހާލަތު އެހާ ތަނަވަސް ކަމެއް ނުދޭ. އަޅުގަނޑު ފުރައިގެން މިދަނީ އެންމެ ހަގު ކުއްޖާ ގޮވައިގެން ބާކީ ތިބި ހަތަރު ކުދިން އެއްލާލާފަ. މީކީ އާދައިގެ ކުޑަކުޑަ ވާހަކައެއް ނޫން. އަޅުގަނޑުގެ ހަތަރު ކުދިން އެއްލާލާފަ 2023 ވަނަ އަހަރު ފުރައިގެން ދިޔައީ އިންޑިއާއިން އަޅުގަނޑުގެ ކޮއްކޮއަކާ ހަވާލުކޮށްފަ. އައިއިރުގަ ޖެންޑާ މިނިސްޓްރީން އަޅުގަނޑުމެން ގެޔަށް އައިސް ވިލިމާލެއަށް އައިއްސަ ބުނެފި، ތިހިރީ ވަރަށް ބޮޑު އިހުމާލެއް ވެފަ. އަޅުގަނޑު ބުނެފިން ކިހިނެއް ވެގެންތޯއޭ؟ ބުނީމަ ބުނީ އަޅުގަނޑުގެ މައިންބަފައިން ބުންޏޭ ކުދިންނަށް ކާކަށް ބޯކަށް ނުދެޔޭ. 14 އަހަރު ވީ އެކަނި ކުދިންތައް ގެންގުޅެ ބޮޑެތި ކުރާތާ. ޖެންޑާއިން އައިސް ހުރިހާ ކުދިން ގެންގޮސް ކުދިންގެ ބައްޕަ ކައިރިއަށް. އޭރު ކުދިންގެ ބައްޕަ ހުރީ ކުށުގެ ވެށި ދޫކޮށްލާފަ. ގެންގޮސް ކުދިންނަށް ކުދިންގެ ބައްޕަ ފަރާތުން އެކި ކަހަލަ އަނިޔާތައް ވަމުން ވަމުން ގޮސް އަޅުގަނޑު އިހުމާލެއްގެ ތެރޭ ބަހައްޓާފަ މި އިންނަނީ. ސަލާމަތެއް ނެތް. ޖެންޑާ މިނިސްޓްރީއަށް ވެސް އަޅުގަނޑު ގެންގޮސް އަޅުގަނޑު ބެހެއްޓި އެތައް އިރެއް ވަންދެން. ސަލާމަތެއް ނެތް. ހާސްކަމެއްގެ ތެރޭގަ ޑިޕްރެޝަން ވެގެން މީހާ ގޮސް ހަލާކުވި. ދޮޅު މަސް ދުވަސް ވަންދެން ކުދިން ތަޅުވާ ތަޅުވާ ކުދިންގެ މުޅި ދިރިއުޅުން ސުންނާފަތިކޮށްފަ މިއަދު ގެނެސް އަޅުގަނޑު ކައިރި މި ބުނަނީ އައިޝާ ވަރުގެ ރަނގަޅު މަންމަޔަކު ނުލިބޭނެ ކުދިންނަށް. ކޮބާތޯ އަޅުގަނޑު ވީ އިހުމާލު؟ ކޮބާތޯ؟ މިހާރުވެސް އަޅުގަނޑުމެން މިތިބެނީ ގާތްގަނޑަކަށް މިހާރު ހަތްވަރަކަށް ދުވަސްވީ ފެނާ ނުލާ މިއުޅެނީ ހުރިހާ ކުދިން ގޮވައިގެން. ހުރިހާ ކުދިން މިހާރުވެސް އެދަނީ މިސްކިތަށް، ބީޗަށް ފާހާނަ ކުރަން. އެކަމަކު އިސްލާމް މިނިސްޓްރީއަށް ޒަކާތަށް ގޮސް ޖެހުނީމަ މި ބުނަނީ ހައްގެއް ނޫނޭ، އެކައުންޓު ރޯލުވެފައޭ މި ބުނަނީ. ކޮބާތޯ އެކަނިވެރި މައިންގެ އިހުސާސްތަކަކީ؟ ދެން މިއަދު ވަޒީފާގަނޑު މި ލިބުނީ ކިތަން އުމުރުގަ؟ 37 އަހަރު ވީއިރު އަދި ކިރިޔާ 4 މަސް މިވީ ވަޒީފާއެއްގަ އުޅޭތާ. ލައްކަ ދުވަހު ލައްކަ ތަންތަނަށް މަސައްކަތް ކުރަން ފޯމު ލައިފިން ކުދިން ބެލުމަށްޓަކާ. އެހެންވީމަ ވަރަށް ބައިވަރު މައްސަލަތައް އެބަހުރި. މިކަމަށް އަޅުގަނޑު ބޭނުން އެހީތެރިކަން ތި އެންމެންގެ ފަރާތުން. އަޅުގަނޑަށް ހަމައެކަނި މި އަޅުގަނޑު އެހަށްދުވަހު ވެސް ޒަކާތު ފަންޑަށް ގުޅާފަ ވެސް ސިޓީ ވެސް އޮންނާނީ ލާފަ، ޖެންޑާ މިނިސްޓްރީން ދިން ސިޓީތައް ވެސް އޮންނާނީ ލާފަ. އަޅުގަނޑު ބުނިން ޖެންޑާ މިނިސްޓްރީ މީހުން ކައިރީގަ އަޅުގަނޑުގެ ދަރިން ހަލާކޮށްލި ފަރާތަކީ ޖެންޑާ މިނިސްޓްރީއޭ. އަޅުގަނޑުގެ ހުރިހާ ކުދިން އަޅުގަނޑު އަތުން ޖަހައިގަނެގެން ގެންދިޔައީ. އަޅުގަނޑަކީ މާޑާ ކޭސްގަ އުޅޭ މީހެއް ނޫން. މުޅި ހިސާބުގަނޑު ލޮކޭޓުކޮށްގެން މީހަކު ބުނާ ބުނުމަކަށް ގެނެސް އެކަނި މައެކަނި ބަލާ މައެއްގެ އަތުން ހުރިހާ ދަރިންތަކެއް ފޭރިގަނެގެން ގެންގޮސް ހަލާކުކޮށްލި ކުދިންގެ ބައްޕަމެން ވީ އިހުމާލު އަޅުގަނޑު މިކޮޅު ޕޮލިސް ސްޓޭޝަނުގަ ޖެއްސިން. ކުދިންނަށް ހުރި ހޫނު ފެނުން، ހޫނު ސަމުސަލުން ކާއެއްޗެއް އަނގަޔަށް ގަންނަވާފަ. ނުވިތާކަށް ކުދިންނަށް ހުރީ ބަލަން ނުކެރޭ އެތައް ކަހަލަ ކަންތައްތައް ކޮށްފަ. މި ހުރިހާ އެއްޗެއް ޖެއްސީމަ މިކޮޅުގެ ޕޮލިސް ސްޓޭޝަނުން ބުނީ ތިކަމުގެ ހެއްކެއް ޕްރޫފެއް ނެތޭ. ހަމައެކަނި ހެއްކެއް ޕްރޫފަކީ އަނގަބަހުން ބުނާ އެއްޗިއްސެއް އެކަންޏެއް ނޫން. ކުދިން އެ ކިޔާދިނީ ހުރިހާ އެއްޗެއް. މިއަދު ހަމަ، މިއަދު ވެސް އެ ކުދިންގެ އިހުސާސްތައް ހިފައިގެން އެއްކަލަ އައިޝާ މި އުޅެނީ. އެކަނި މާ އެކަނި މި އުފުއްލަނީ. މަސައްކަތް ކުރިޔަސް ކޮން މީހުން އަތުން ސަލާން ޖަހައި މި ވިލިމާލޭގަ ކިތައް ފިހާރަޔަކަށް ދަރާފަ އަޅުގަނޑު ހުރީ. މިހާރުވެސް އޮންނާނެ ޒަކާތު ފަންޑުގަ، ޒަކާތުގަ ޖެހިފަ އޮންނާނެ. އެކަމު ކޮންމެ ފަހަރު އެކައުންޓު ރޯލުވެފަ، އެކައުންޓު ރޯލުވެފަ. އެކައުންޓު ރޯލު ވާނެ އިންސާނަކު ވަންޏާމު. އެންމެ ފުރަތަމަ ބަލަން ޖެހޭނެ އަޅުގަނޑަށް ވަޒީފާއެއް ނުކުތީ ކޮން ތާރީހެއްގަތޯ، އަޅުގަނޑު ހަލާލު ގޮތުގަ ހޯދަނީ ކިހާ ފައިސާއެއްތޯ. އަޅުގަނޑުގެ އެކައުންޓަށް މީހަކު އައިސް ބުނެފާނެ، އޭ، މިވެނި ތަނަކުން އަޅުގަނޑަކީ މީގެ ކުރިން މި ވިލިމާލޭގަ އުޅޭނެ އަޅުގަނޑަކީ ދުވަހު ކުއްޔަށް ރަށު ފިޔާ ގެއެއްގަ އުޅުނު މީހެއް. އެގޭ މީހުން، އެގެއަކީ ބިދޭސީން އެކަން ކުރަމުން ދިޔަ މީހުން ހަމަ އައިސް ބުނެފާނެ، އޭ އައިޝާއޭ، ތިމަންނަ އެކައުންޓެއް ނުގެންގުޅަމޭ، މިވެނި މީހަކަށް ލާރިއެއް ފޮނުވަދީބަލާށޭ. އެގޮތަށް ބުނީމަސް އެއްގޭގެ ތެރޭގަ އުޅެންޏާމު ކޮބާތޯ އެކުވެރިކަމަކީ؟ އެކަކު އަނެކަކު އެހީތެރިވުމަކީ، އެކަކު އަނެކަކު ބުނާ ރަނގަޅު ކަންތައްތަކަށް ބައިވެރިވެ އެކަމަށް އެކަންތައް ކޮށްދިނުން. އެކީ ގޯސް ކަމެއް ނޫން. އެހެން ވެއްޖަމު އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް ޒަކާތް ހައްގު ނުވަނީއެކީއެއް ނޫން. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން މިކަހަލަ ބައިވަރު، މިކަހަލަ އިހުސާސްތައް ހިފައިގެން އުޅޭ ކިތަންމެ އެކަނިވެރި މަންމަޔަކު އުޅޭނެ. އަޅުގަނޑު ބުނެފިން އަނެއް ޒަކާތު ހައުސްއަށް ގުޅާލާފަ، އަޅުގަނޑުމެން މިހެން ޝުއޫރެއް ފާޅުކޮށްލައިގެން ސިޓީއެއްގެ އިބާރާތް ލިޔެލައިގެންނެއް ތިމީހުންނަކަށް އަސްލު އެއްޗެއް ވަހުމެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން އުޅޭ ގޭގެޔަށް ވަދެލާ ބޯދިއްކޮށްލަ ބަލާށޭ. އެއްކަނުން ރެނދު އަޅާފަ އަނެއްތަނަކުން ވިއްސާރަ ފައިބާފަ މިހިން މިހިން ނޫޅޭ އެއްވެސް އާއިލާއަކުން ނޫޅެޔޭ. ބައިވަރު އިހުސާސްތައް ހިފައިގެން އުޅެނީ. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން މިކަންތައްތައް ހަމަ ވަރަށް ގާތުން ބަލާދީ މިކަންތައްތަކަށް އަލިމަގެއް ފެންނާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ތިން ކޮންމެ ބޭފުޅެއްގެ އިހްސާސަކީ ވެސް ޝުޢޫރަކީ ވެސް ހަމަ ވަރަށް ހައްގު ތެދު އިހްސާސްތައް. އެ އިހްސާސްތައް އަޑުއެއްސެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ތިބޭފުޅުންނާ ގާތުން ބައްދަލު ކުރައްވަނީ. ހަމަ އިތުރު ފުރުސަތެއް އެދިވަޑައިގަންނަވާ ބޭފުޅުންނަށް އަޅުން ހަމަ ކުރިއަށް ގެންދެވުމަށް ދަންނަވަން. ކުރިން ފުރުސަތު ކުރިއަށް ގެންދަވަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަޙްމަދު މުނައްވަރު ވިލިމާލޭގަ ދިރިއުޅޭތާ 18 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. ދެންމެގަ މި މިނިސްޓަރ ވިދާޅުވެއްޖެ 300 ހައުސިން ޔުނިޓެއްގެ ވާހަކަ. އަޅުގަނޑު ހުޅުމާލެ ފުލެޓަށް ފޯމު ނުލާ މިހުންނަނީ ހަމަ ވިލިމާލެ ފުލެޓަށް ވަންނަން ބޭނުންވާތީވެ. ވީމަ އަޅުގަނޑު އަނެއް ރައީސަށް ދަންނަވާލަން ބޭނުންވަނީ ވިލިމާލެ ފުލެޓަށް ރައީސްގެ ޒައާމަތުގަ އަޅުގަނޑަށް ވަދެވޭނެތޯއޭ. އެ ފުރަތަމަ ކަމަކަށް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ، ދެންމެގަ އަޅުގަނޑަށް ވަރަށް އުފާވެރި މަންޒަރެއް ފެނިގެން އެދިޔައީ ސަލާމް މިސްކިތް، ޒަމާނީ ފެންވަރުގެ މިސްކިތަކަށް ހަދަން ނިމި، އަނެއް ސޮއެކުރުމުގެ އެއްބަސްވުމުގެ އެދިޔައީ ނިމިގެން. އެހެންވީމަ އަސްލު ކުރިއަށް އޮތީ ރަމްޟާން މަހޭ. އެހެންވީމަ މިސްކިތެއް ބަންދު ކުރީމަ ރަމްޟާން މަހަށް ވަރަށް ބޮޑަށް އުނދަގޫވާނެ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެމޭ ރަމްޟާން މަސްގެ ފަހުން އެ މިސްކިތް ބަންދުކޮށްދެއްވުމަށް. އެއީ އެއް މިސްކިތް ބަންދު ކުރީމަ މީނަ ދެ މިސްކިތުގަ ތަންކޮޅެއް އުނދަގޫވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ރައީސްގެ ކިބައިން އަދި ވަޒީރު ޝަހީމްގެ ކިބައިން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެމޭ ރަމްޟާން މަހަށް ފަހު މިސްކިތް ބަންދުކޮށްދެއްވުމަށް. ފަހު ކަމަކަށް އަޅުގަނޑު ރައީސަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވޭ. އެއީ އަޅުގަނޑުމެން އާއިލާގެ ފަރާތުން މިކަމަކީ ވިލިމާލެއާ ގުޅުން ހުރި ކަމެއް ނޫން. އެކަމަކުވެސް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވީމަ ދިވެހި ރައްޔިތެއްގެ ކަމަކަށް ވާތީވެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެން އާއިލާގެ ފަރާތުން ދެންނެވި ދެންނެވުމަކަށް މަނިކުފާނު އިޖާބަ ދެއްވާ އަޅުގަނޑުމެން އާއިލާ މެންބަރުންނާ ބައްދަލުކޮށް އަޅުގަނޑު ދައްތަ މަރާލާފަ ވާތާ 1 އަހަރާ 2 މަސް. ގާތްގަނޑަކަށް 437 ދުވަސް ގުނަމުން މިދަނީ. އަދިވެސް އިންސާފެއް ނުލިބޭ. އަޅުގަނޑު ބައްދަލުކޮށް ރައީސް ވިދާޅުވި، އެދުވަހު ވިދާޅުވި، ތިމަން މަނިކުފާނު އިންސާފަށް ލޯބި ކުރަމޭ. އެހެންވީމަ އަޅުގަނޑު ރައީސަށް ސުވާލު ކޮށްލަން ބޭނުންވަނީ، މިހާތަނަށް އައިރުގަ މި މައްސަލާގަ ކިހާ ހިސާބަކަށްތޯ ދެވިފަ އޮތީ؟ ހަމަގައިމުވެސް އަޅުގަނޑަށް އެނގެނީ، މޯލްޑިވްސް ޕޮލިސް ސާވިސުން ބޭއްވި ބައްދަލުވުމުގަ ޕްރެސްގަ މޯލްޑިވްސް ޕޮލިސް ސާވިސުން އެބަ ބުނެފަ ވޭ ބަޔަކު ތިބި ވާހަކަ. އެހެންވީމަ، ކުށުގެ ވެށީގަ ތިބި މީހުން ވެސް މިއަދު ތިބީ ދޫވެފައޭ. ޕޮލިސް ސާވިސްގަ ވެސް މިކަމުގަ އިހުމާލުވެފަ ތިބި ޕޮލިހުން ވެސް ތިބީ އަދިވެސް ވަޒީފާގައޭ. އެހެންވީމަ، މަނިކުފާނު ވިސްނުން ހުރީ ކިހާ ހިސާބެއްގަތޯއޭ؟ ޕޮލިހުންނާ ދޭތެރޭ ފިޔަވަޅު އަޅަން ނޫނީ، އެ މައްސަލާގަ ގުޅުން ހުރި މީހުންނާ ދޭތެރޭ ފިޔަވަޅު އެޅުމުގެ ވިސްނުމެއް އެބަހުރިތޯއޭ؟ ނޫނީ އަޅުގަނޑުގެ ދައްތައަށް އިންސާފު މި ޒަހުމަތުގެ ތެރޭގަ ލިބޭނެތޯއޭ؟ އަޅުގަނޑު ނިންމާލަމުން، އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ 2 އަހަރު ތެރޭގަ، 2 އަހަރަށް އަޅުގަނޑު ދޭނަމޭ 90 މާކްސް އަދި އޭ ޕްލަސް ދޭނަމޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރުސަތަކަށް އެދިވަޑައިގަންނަވާ ބޭފުޅުން ހަމަ އަތް ހިއްލަވާލެއްވީމަ ބޭފުޅަކާ ހަމަޔަށް އަޅުމެންގެ އެހީތެރިން މައިކް ގެންގޮސްދޭނެ. ފަހަތުން ފުރުސަތަކަށް އެދިވަޑައިގަންނަވާ. ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. ރައީސް، މިހާ ވިލިމާލޭގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދައްކާލަން ބޮޑަށް ބޭނުންވަނީ މިހާތަނަށް މި ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު ވެއްޖެ. އަހަރު ވީއިރުގަ ވިލިމާލޭ ނޯޓިސަބަލް އެއްވެސް ކަހަލަ ތަރައްގީއެއް ނާދޭ. އެ ތަރައްގީ ނާންނަ މައިގަނޑު ސަބަބަކަށް އަޅުގަނޑަށް ދެކެވޭ ގޮތަށް ވަނީ މި ކައުންސިލްއިން ބޮޑަށް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ނުދޭތީއާއެކީ. ދެން އެހެންވެގެން ވިލިމާލެ ނީންނާތޯ ތި އެއްވެސް ކަހަލަ ކޯޕަރޭޝަނެއްގެ ދަށުން ނަމަވެސް މީތި ކުރިއަށް ގެންދެވޭނެ ކަހަލަ ގޮތެއް. އެއީ ތަރައްގީ މިވަގުތު އަޅުގަނޑުމެން ގިނަ ރައްޔިތުން ބޭނުން ވަނީ. އެ ވާހަކަ މެންޝަން ކޮށްލަން ވެގެން ބޮޑަށް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު ޒަހުވާން. ރައީސް ތި ކޮށްދެއްވާ ހުރިހާ ކަމަކަށް އަޅުގަނޑު ވަރަށް ޝުކުރު ދަންނަވަން. ދެން ވިލިމާލެއަކީ 25,000 ވަރަކަށް އާބާދީ އުޅޭއިރު، މިރަށަކީ ޒުވާނުން ގިނަ ރަށަކަށް ވުމާއެކު، މިރަށަށްވެސް ސްވިމިން ޓްރެކަކާ ސްކޭޓް ޕާކެއް ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވެ، މިކަން ވާނެތޯ އަޅުގަނޑު އަހާލަން ބޭނުން. ޝުކުރިއްޔާ. އަދިވެސް ހަމަ ޚިޔާލާ މަޝްވަރާ ހިއްސާކުރުމަށް އެދިވަޑައިގަންނަވާ ބޭފުޅުންނަށް ފުރުސަތު ހުޅުވިފަވަނީ. ހަމަ ތަކުރާރު ކޮށްލުމުގެ ގޮތުން ފަހަތުން ފުރުސަތު ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. މިހާރު އަނެއް އަޅުގަނޑު އަހާލަން ބޭނުންވާ ވާހަކަޔަކީ މިހާރު ތިލަމާލޭގެ ބްރިޖުގެ މަސައްކަތް މިއަންނަ އަހަރު ތެރޭގަ ނިމުމަކަށް މި އަންނަނީ އިނގޭތޯ. ދެން އަންނައިރުގަ އެއާ ގުޅިގެން އަންނާނެ ޑިވެލޮޕްމަންޓްތައް އެއްވެސް ވަރަކަށް ޕްލޭން ކުރެވިފަތޯއޭ ހުރީ؟ މިހާރު ޓްރާންސްޕޯޓޭޝަންގެ ކަންތަކާ އޭގެ އިތުރުން ވެސް އެއާ ގުޅޭ ބައިވަރު ކަންތައްތައް ހުންނާނެ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން އަނެއް މާލެ ސިޓީ މޭޔަރާ ވެސް ކުޑަކޮށް މަޝްވަރާ ކޮށްލިން ކިހިނެއްތޯއޭ މިކަންތައްތައް އޮތީ. އެކަމު މާލެ ސިޓީ ކައުންސިލް މޭޔަރަކަށް ވެސް އަނެއް އެއާ ގުޅޭ މާބޮޑު އަޕްޑޭޓެއް އަޅުގަނޑުމެންނަކަށް ނުދެވުނު. ދެން މި ކަނެކްޓިވިޓީ ވާނީ ވަރަށް ބައިވަރު ގޮތްގޮތަށް ވަރަށް ޕޮޒިޓިވް ކަންތައްތަކެއް ވިލިމާލެއަށް އަންނާނެ ކަމަކަށް. އެހެންވީމަ، މިކަންތައްތަކަށް ތިބޭފުޅުންގެ ޕްލޭނަކީ ކޮބާތޯ ބަލާލަން އަޅުގަނޑު ސުވާލަކީ. ޝުކުރިއްޔާ. ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. ރައީސް ވިލިމާލެ ވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ފުރަތަމަ ކަމަކަށް. ދެވަނަ ކަމަކަށް މި ވިލިމާލެ ޕްރީ ސްކޫލްގެ ޖާގަ މި ވިލިމާލޭގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑު ތަކްލީފަކަށް. އަދި ހާއްސަކޮށް ކުޑަކުދިން ތިބި ޕޭރެންޓުންނަށް ހަމަ ވަރަށް އުނދަގޫ ކަމަކަށް ވެފަ މިއޮތީ. ދެން އަޅުގަނޑު އޭގެ އިތުރުން އެއްކަން މި ރައީސްގެ އަރިހުން އެދެން މި ވިލިމާލެ ބަނދަރަކީ މިހާތަނަށް އެހާ ބޮޑު ބަނދަރެއް، މި ބާރު ބޮޑު ބަނދަރެއް ނޫން. އެހެން ނަމަވެސް މި ވިލިމާލެ ބަނދަރު ބޭނުންކޮށްގެން ފެން ވިއްކުމުގެ ހުއްދަ ރައީސް ހަމަޖައްސަވާ ދެއްވުން އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅު ހިތުން އަޅުމެން ވަރަށް ގިނަ ބޭފުޅުން މި ޚިޔާލު ފާޅުކުރައްވާފި، އެކި އެކި މަޝްވަރާ ހިއްސާކުރެއްވި، ޝުޢޫރުތައް ހިއްސާކޮށްދެއްވާފި. އަދި އިތުރު ދެ ބޭފުޅަކަށް ފުރުސަތު އަރުވާފަ، ދެން އަޅުމެން މި ބައްދަލުވުން ކުރުކޮށްލުމާ ދިމާލަށް ދިއުމަށް ގަސްތުކުރަން. މިކޮޅުން ކުރިން ފުރުސަތު ކުރިއަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އަލީ ހަސަން. އަޅުގަނޑު އެދޭ އެދުމަކީ މިހާރު މި ބްރިޖް ހުޅުމާލެ، ސޮރީ، މި ވިލިނގިލި މާލެ މި ދޭތެރެއަކީ އަބަދުވެސް ކޮންމެސް ހާދިސާއެއް ހިނގާ ބަޔަކު އޮޔާ ގޮސް ނޫނީ ގެއްލިގެން އުޅޭ ތަނެއް. ދެން އަޅުގަނޑުގެ އުއްމީދީ އުޖާލާ ކަމެއް މި ސަރުކާރުން ރެސްކިއު ދައުލަތުން ހަރަދު ކޮށްގެން ވިޔަސް މި ސަރަހައްދުގަ އެޓްލީސްޓް ދޭތިގަނޑު ކޮންމެސް ހަމަ ޑިއުޓީ ބަހާލާގެން ވިޔަސް މި ސަރަހައްދުގަ ގެންގުޅެ ދިނުން. މި ވަރަށް ބޮޑު އެދޭ އެދުމެއް. ދެން ފަޅުގަ އަޅާފަ މިއޮންނަ ދޯނިތައް. މިސާލަކަށް އެއްގަމުގަ ސައިކަލްތަކުން ޑިއުޓީ ނޫނީ މި އަނެއް ސްޓިކާ އަނެއް އެތި ވިޔަސް ހަމަ އެތަނުގަ އެ އޮންނަ އެއްޗިހިނުގަ ސްޓިކާ ޖަހާ. ތަފާތަކީ މޫދުގަ އޮންނަ އޮތުން، ދެން އެއްގަމުގަ އަނެއް އޮންނަ އޮތުމާ ހުންނަ ސައިކުތަކާ އަނެއް ދޯނިގަ ހުރި ތަފާތު. އެކަމަކު މި ޖަހާ ސްޓިކާތައް ހަމަ އެދެނީ ކޮންމެސް ލުޔެއް އާއްމު ރައްޔިތު މީހާ އަތުން އަނެއް ލުޔެއް ހޯދާ ދެއްވުން. ދެން އޮތްގޮތަކީ ބޭރުންދާ އޮޑިއަކަށް ނިވަލެއް ނުވާނޭ ބުނާ ފަދައިން، މެމްބަރު މީހާ ބަދަލުވާނެ، ރައްޔިތު މީހާ ހުންނާނީ އެ ދާއިރާއެއްގަ، އެ ރަށުގަ އަބަދުވެސް، މެމްބަރުން އަބަދުވެސް އައިސް އައިސް ތިބޭނެ. މެމްބަރުންނާ ރައްޔިތުންނާ އެބަ ޖެހޭ ގުޅެން. އެހެން ނޫނިޔާ މިކަމެއް ކުރިއަކަށް ނުދާނެ. ބުނަން މިއުޅޭ އެއްޗަކީ، މެމްބަރުން ތިބޭނެ، ދާނެޔޭ، އެކަމަކު އެ އޮޑީގެ އެތެރޭގަ ތިބެނީ ރައްޔިތުންނޭ. އޭގެ މާނަޔަކީ ރައްޔިތުންނާ ގުޅިގެން ކުރިއަށް ދާށޭ، މަޝްވަރާ ހޯދާށޭ. މި ސަރުކާރަށް އަޅުގަނޑު ފުރިހަމަ ހަމަ 100% ތާއީދު ކުރަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ފަހު ފުރުސަތަށް އެދިވަޑައިގަންނަވާ ބޭފުޅާ އަޅުން ފުރުސަތު އަރުވާން. އެންމެ ފަހަތުން ކުރިއަށް ގެންދަވަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ އިބްރާހިމް ސަމާ. އަޅުގަނޑު ވިލިމާލެ ދިރިއުޅޭތާ މިހާރު 25 އަހަރަކަށް އަހަރު ވެދާނެ. އަޅުގަނޑަކީ މިހާރު މި މައިގަނޑު ގޮތެއްގަ ހަމަ ވަރަށް ގިނަ ރައްޔިތުން އެދޭ އެދުމެއް މި ގަސްކަންތަކަކީ. މި ނިކަގަހުގެ ސަބަބުން މި ރައްޔިތުންނަށް ވަމުންދާ އުނދަގުލުން އަޅުގަނޑުގެ އުއްމީދަކީ މި ރައީސް މިރޭ ރަނގަޅު ޖަވާބެއް ދެއްވާނެ ކަމަށް. އެއީ މި ރައްޔިތުން ވަރަށް އާދޭހާއެކީގަ ވަރަށް ގިނަ ފަހަރު އެކި ރައީސުން ކައިރީގަ މި ވާހަކަ ދަންނަވައިފި. ހަމަ ކޮންމެ ފަހަރަކުވެސް ބައްލަވާނެ ކަމަށް ވިދާޅުވަނީ. ސިޓީ ކައުންސިލްގެ މިދިޔަ ސިޓީ ކައުންސިލް، އެ ކުރީ ސިޓީ ކައުންސިލުން ވެސް ހަމަ ބައްލަވާ ވިދާޅުވަނީ. ގަސް ކަނޑަނީއޭ، ގަސް ކަނޑާ އަދި ހާލަތަކަށް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކިހިނެއްކަމެއް އަންނަނީކީ. އެހެންވީމަ އަޅުގަނޑުގެ އެދުމަކީ ވަރަށް އެދުމެއް، މި ރައްޔިތުންގެ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް މި ކަންބޮޑުވުމަކީ. މި ކަންބޮޑުވުމަށް އަވަސް ހައްލެއް ލިބޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ދެން އަޅުގަނޑު ދެވަނަ ވާހަކައަކީ، މިހާރުވެސް ހޮސްޕިޓަލުން މިދެމުން އަންނަ ހިދުމަތް މިއަށްވުރެވެސް ފުރިހަމަވުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް، ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ކަންބޮޑުވުމަކީ. އެހެންވީމަ މިހާރު ޓާޝަރީ ހޮސްޕިޓަލަށް ބަދަލުވުމުގެ މަރުހަލާ އައުމުގެ ކުރިން ވެސް މިހާރު ވާހަކައަކީ މި ދެމުން އަންނަ ހިދުމަތަށް ރަނގަޅު ފެންވަރު އެ ރައްޔިތުން އެދޭ ބަދަލެއް ގެނެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ވެސް ފާޅުކުރެއްވި އިޚްލާޞްތެރި ޝުޢޫރުތަކާ އަދި އިޙްސާސްތަކަށް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިބޭފުޅުން ތި ވިދާޅުވި ވާހަކަފުޅުތަކަށް. އަޅުގަނޑު ބައެއް ކަންކަމަށް ހަމަ އަލިއަޅުވާލާނަން. ދެން މިތަނުގަ އަޅުގަނޑާ އެކުގަ ވަޑައިގެން އެބަ ތިއްބެވި މިވަގުތު ވަޑައިންނެވެން ތިއްބެވި ހުރިހާ ވަޒީރުންނާ އަދި ކަމާ ގުޅޭ ވިލިމާލޭގެ ކަންކަމާ ގުޅޭ ކުންފުނިތަކުގެ ވެރިންނާ ދެން ކޮންމެއަކަސް ހުރިހާ ޒިންމާދާރު ބޭފުޅުން. އަޅުގަނޑުގެ މިގޮތަށް ދަތުރުތަކުގަ ހަމަ މި ހުރިހާ ބޭފުޅުން މި ބައިވެރިކުރާ މަޤްޞަދަކީ ރައްޔިތުންނާ ގާތުން ކަންކަން އޮޅުންފިލުވާ އަދި ރައްޔިތުން ބޭނުންވާ ކަންކަމަށް ވަގުތުން ނޫނިއްޔާ ވީހާވެސް އެންމެ އަވަހަކަށް ހައްލުތައް ގެނައުމަށްޓަކާ އެ ބޭފުޅުން ވަޑައިގެން ސީދާ އެކަންކަން އޮޅުންފިލުވުން ނޫނިއްޔާ އެކަންކަމާ ބެހޭ ގޮތުން ދެކެވޭ ވާހަކައިގަ ބައިވެރިވުން. އޭގެ ނަތީޖާ މިއަދާ ހަމައަށް އައިރުވެސް ވަރަށް ރަނގަޅަށް ފެންނަމުން ދަނީ. ދެންމެގަ ތި ފާހަގަކުރެއްވި ހަމަ އަޅުގަނޑު ހިތުން ހުރިހާ ކަމަކާ ގުޅޭ މަސައްކަތާ ހަވާލުވެ ތިއްބެވި ބޭފުޅުން މިތާ އެބަ ތިއްބެވި. ދެން ހަމަ ތިބޭފުޅުން ތި ވިދާޅުވި ހުރިހާ ވާހަކައެއް އަޅުގަނޑުމެން ހަމަ ރަސްމީކޮށް ނޯޓްކޮށް އެއަށް ހަމަ އަމަލުވެސް ކުރާނެ ކަންކަން. އެއީ އެއްވެސް ކަމެއް ދޫކޮށް ނުލާ. އެއީ މުޅި ވިލިމާލެއާ ގުޅޭ ކަންކަން ވެސް އަދި ވަކިވަކި އިންޑިވިޖުއަލް ފަރުދުންނާ ގުޅޭ ކަންކަން ވެސް. ވަކި ފަރުދުން ވިދާޅުވި ކަންކަން އެބޭފުޅުންނާ ވަކިން އަދި ސީދާ އަޅުގަނޑުމެންގެ ފަރާތުން ބައްދަލު ކުރާނެ. އެބޭފުޅުންގެ އެކަންކަމަށް އެޑްރެސް ކުރަން ހައްލު ކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ، ވަރަށް ހަމަ ކަންބޮޑުވުން ހުރި ގިނަ ކަންތައްތަކެއް ބައެއް ބޭފުޅުން ފާހަގަކުރެއްވި ބޭފުޅުންގެ ޕާސަނަލް ކަންކަން. އެކަންކަމަށް ވަކިން ހަމަ އަޅުގަނޑުމެން ކަމާ ގުޅޭ ހަމަ ހުރިހާ ބޭފުޅުން އެޓެންޑް ވާނެ. ދެން ޖުމްލަކޮށް ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ބައްދަލުވުމުގެ ފާހަގަކުރަން ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީގެން މަސައްކަތް ކުރާނަމޭ. އާދެ، އެގޮތުން ބަލާއިރުގަ ހަމަ އެންމެ ބޮޑު އެއްކަމަކީ ހަގީގަތުގަ އަޅުގަނޑު ހިތުން ހަމަ ގޯތި ގެދޮރުގެ ކަންތައް. ދެން އެއީ މުޅި މާލޭގަވެސް އޮތް އެންމެ ބޮޑު އެއް މައްސަލަ، އެންމެ ބޮޑު މައްސަލަ. ދެން މިއަދު މި ބައްދަލުވުމަށް ފަހު އަދި ކުރިއަށް އޮތް ހުރިހާ އަވަށު ބައްދަލުވުންތަކުގަ ހަމަ ޔަގީނުންވެސް އަންނާނެ އެންމެ ބޮޑު ކަމަކީ ވެސް މީ. އަދި އަޅުގަނޑު ހަމަ ކޮންމެ ބައްދަލުވުމެއްގަ ވެސް ރިޕީޓް ކުރާނެ މައުޟޫއަކަށް ވެސް ވާނެ ހަމަ ޔަގީނުން ވެސް މި މައުޟޫ. ދެން ހަމަ މިތަނުގަ އެ ވާހަކަ މި ދަންނަވާލީ. އާދެ، 300 ހައުސިން ޔުނިޓު އެއީ ފުރަތަމަ މަޝްރޫއަކަށް ވާނެ. 500 ހައުސިން ޔުނިޓުގެ ވައުދެއް ވީ. އެކަމު އެއީ ވެސް އަދި މުޅި މައްސަލަ ހައްލުވާވަރެއް ނޫން. މި ވިލިމާލެއަކީ ފެހި ވަރަށް ތިމާވެއްޓާ ރައްޓެހި އިންޖީނުލީ އުޅަނދު މައިގަނޑު ގޮތެއްގަ ނުދުއްވާ ކޮންސެޕްޓުގަ އެންމެ ފުރަތަމަ ވެސް ތަރައްގީ ކުރެވި އަދި މިއަދާ ހަމަޔަށްވެސް ހުރިހާ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ ދަމަހައްޓަމުން އަންނަ ތަނެއް. މި ސަރުކާރުގެ ސިޔާސަތަކީ ވެސް ހަމަ އެގޮތުގަ ދެމެހެއްޓުން. އެހެންވީމަ، ކުރިއަށް އޮތްތަނުގަ ތަރައްގީގެ މަޝްރޫއުތައް ގެންދާއިރުގަ ވެސް ހުރޭ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ހުންނާނެ ލިމިޓޭޝަންސްތަކެއް. އެކަންކަމަށް ރިއާޔަތް ކޮށްގެން މި ހައުސިން މަޝްރޫއު ވިޔަސް އަދި ދެން އޮތް މަޝްރޫއުތަކެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން މި ޖެހެނީ. އެހެން އެ ލިމިޓޭޝަންސް ހުރީމަ ފުރަތަމަ ފިޔަވަހީގަ އަޅުގަނޑުމެން މި 300 ހައުސިން ޔުނިޓު މި އަޅަނީ. ކުރިން އަޅުގަނޑު ދަންނަވާލި ފަދައިން 300 ހައުސިން ޔުނިޓުގަ ޔުނިޓު މި ހާއްސަ ކުރަނީ ހަމަ މި ތަނުގަ މި ރަށުގަ ދިރިއުޅޭ ގިނަ ދުވަސްވީ ނޫނިޔާ މި ރަށުގެ ހަމަ ރައްޔިތުންގެ ތެރެއިން އެންމެ ނީޑީ، އެންމެ ބޮޑަށް އެ ބޭނުން ޖެހިފައިވާ ފަރާތްތައް ހޮވައިގެން އެ ފަރާތްތަކަށް ދިނުމަށްޓަކާ. ދެން އޭގެ އިތުރަށް ހަމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް މަޝްރޫއުތައް ކުރިއަށް ދާނެ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މުޅި މާލޭގެ އެންމެ ބޮޑު މައްސަލައަކީ ހަމަ ގޯތި ގެދޮރުގެ މައްސަލަ ވީމަ، މި ސަރަހައްދުން މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ބިން ހިއްކުމުގެ ގިނަ މަޝްރޫއުތަކެއް ވެސް މި ގެންދަނީ. މިދިޔަ ސަރުކާރުން އެކި ފަރާތްތަކަށް ދޫކުރި ގޯތިތައް ހަވާލުކުރުމަށްޓަކާ ހިއްކަންޖެހޭ ތަންތަން ވެސް މި ހިއްކަނީ. މައިގަނޑު އެއް ރީޒަން، އެއް ސަބަބަށްޓަކާ. މިހާރު ހުޅުމާލެ ފޭސް ތިނެއް ހިއްކާ ނިމެނީ. ދެން ގިރާވަރު ފަޅު ހިއްކުމަށްޓަކާ ގެންނަ ޑްރެޖަރު މި މަހުގެ ތެރޭގަ އައިސް މަސައްކަތް ފަށަން އެ ރެޑީ ވަނީ. ދެން ހަމައެކީގަ އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވި ފަދައިން ރިޔާސީ ބަޔާނުގަސް ދެންނެވިން އުތުރު ތިލަފަޅު ހިއްކާ ވާހަކަވެސް. މިއަހަރު ނިމުމުގެ ކުރީގަ އުތުރު ތިލަފަޅު ވެސް ހިއްކަން ފަށަނީ. މި ހުރިހާ ބިމެއް ކްރިއޭޓް މި ކުރަނީ ގޯތި ދިނުމަށްޓަކާ، ފްލެޓް އެޅުމަށްޓަކާ. ދެން އޭގެ އިތުރަށް އެންމެ ބޮޑު ބިމެއް މި ސަރަހައްދުން މި ހިއްކަނީ ރަސްމާލޭގަ. އެތަނުން މި ހިއްކަނީ 1000 ހެކްޓޭރަށް ވުރެ ބޮޑު ބިމެއް. އެ މަސައްކަތް ވެސް މި ކުރަނީ މައިގަނޑު ގޮތެއްގަ ހަމަ މާލޭގަ ދިރިއުޅޭ މާލެ ރަށްވެހިންނަށް، މާލޭގަ ދިރިއުޅޭ އެހެން ރަށުގެ ރައްޔިތުން ހިމެނޭހެން، ޖުމްލަކޮށް މާލޭގަ އުޅޭ ރައްޔިތުންނަށް ޚާއްޞަކޮށްގެން ގޯއްޗާ ފްލެޓް ދިނުމަށް. މިހާރު އެއޮތީ އިއުލާން ކުރެވިފަ ރަސްމާލެއިން 15,000 ގޯތި ދޭ ގޮތަށް، 1250 އަކަފޫޓުގެ 15,000 ގޯތި. އެއީ ފުރަތަމަ ފިޔަވަހި. އަދި އިތުރު 10,000 ގޯތި މުޅި މާސްޓަ ޕްލޭންގެ ހިމެނޭ ޖުމްލަ 25,000 ގޯތި ހިމެނޭ ބޮޑު ތަނެއް އެއީ. ދެން 15,000 ގޯތީގެ ތެރެއިން އަޅުގަނޑު މި ކަނޑައަޅަނީ އޭގެ ތެރެއިން ހަމަ ބަހާލާފަ ކެޓަގަރީތަކެއް. އޭގެ ތެރެއިން 10,000 ގޯއްޗަކީ މާލޭގެ ރަށްވެހިން، މާލެ އުފަން ރަށްވެހިންނާ، މާލޭގެ ރަށްވެހިންނާ، ދަފްތަރާ ހުރިހާ ކަމެއް ހިމެނޭހެން މާލެ ރަށްވެހިން ގޮތުގަ ކިޔާ ހުރިހާ ރައްޔިތުން. ދެން 3000 ގޯތި މި ކަނޑައަޅަނީ މާލޭގަ ގިނަ ދުވަހު ދިރިއުޅެފަ، ދިރިއުޅޭ، މާލޭގަ އުޅޭ އެހެން ރަށްރަށުގެ ރައްޔިތުން. އެހެންވީމަ 13,000. ދެން އަދި 2000 އިތުރު ބައެއް ކަންތައް ހައުސިން މިނިސްޓްރީން އިއުލާންކޮށްފަ އޮންނާނެ. މާލޭގަ ހުރި ގޯތިތައް ދޫކޮށްލާފަ، ލާޖައްސާ އުސޫލުން ގޯތި ދޫކޮށްލާފަ ދާ ފަރާތްތަކާ އެކި ފަރާތްތައް ހިމެނޭހެން، މައިމޮޅުވެފަ ހުރި ފަރާތްތަކާ މިހެން ގޮސް. އެހެންވީމަ، 10,000 އަދި 3000 ވީމަ 13,000 ގޯތި އޭގެ ތެރެއިން މި ލިބެނީ މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް. އެހެންވީމަ، އޭގެ ތެރޭގަ ވިލިމާލެ ވެސް، މާލެ ވެސް، ހުޅުމާލެ ވެސް ހިމެނޭހެން މާލެ ކިޔަނީ، މާލެ ސިޓީ މި ކިޔަނީ މި ތިންތަން ހިމެނޭ ގޮތަށް. އެހެންވީމަ ތިބޭފުޅުން ހަމަ މި 300 ފްލެޓް އެކަންޏެއް ނޫނޭ މިއޮތީ އެ. ގޯތި ވެސް މި ސަރަހައްދުން ލިބޭ ގޮތަށް މިއޮތީ. އަދި އިރާދަކުރެއްވިއްޔާ ފްލެޓްތައް އޭގެ އިތުރަށް ވެސް އެޅެމުން ދާނެ. މި 3000 ހައުސިން ޔުނިޓްގެ ތެރެއިން ވެސް އެއޮތީ ހަމަ މުޅި މާލެ ސިޓީއަށް ކަނޑައަޅާ 3000 ފްލެޓް. އޭގެ ކެޓަގަރީތައް ވެސް ކަނޑައަޅާފަ އެހެރީ. މި ތަނުގަ މި ސިޓީގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އިސްކަން ދިނުމުގެ ގޮތުން އެއީ އަސާސީ ޝަރުތެއް ގޮތުގަ. ރަށްވެހިންނަށް ވުމާ، 15 އަހަރަށްވުރެ ގިނަ ދުވަހު އުޅުމަށް. ދެން ތަފްސީލްތައް ހައުސިން މިނިސްޓްރީން އިޢުލާންކޮށްފަ ހުންނާނެ. އޭގެ ތެރޭގަ އެކި ފަރާތްތައް، އެކި ކެޓަގަރީތައް ކަނޑައަޅާފަ މިއޮތީ. މީގެ ތެރޭގަ ހިމެނޭނެ މި ހަމަ އެ މީހަކު އެ ދިރިއުޅޭ، މާލޭގަ ދިރިއުޅެފަ އެ ކުރާ މަސައްކަތަކާ ގުޅޭ ގޮތުން ވެސް. ދެން މި ހުރިހާ ކަމެއް މި ކަނޑައަޅަނީ އަދި އޭގެ އިތުރަށް އެ މީހެއްގެ ޕާސަނަލް ހާލަތާ ގުޅޭ ކަންކަން، އެކަނިވެރި މައިން، ދެން ނުކުޅެދުންތެރިކަން ހުރި ފަރާތްތައް، މިހެން ހުރި ފަރާތްތައް ވެސް ހިމެނޭ. އެހެންވީމަ މީގެ ބޭނުމަކީ އެކި ކަހަލަ ފުރުސަތުތައް ދީގެން އެންމެ ނީޑީ ފަރާތްތައް ހޮވާ، އެ ފަރާތްތަކަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ގޯތިގެދޮރުގެ ފުރުސަތު ދިނުން، ހަމަޖައްސާދިނުން. މިއަންނަ މަހުގެ، މާފުކުރާ، މިއަންނަ އަހަރުގެ މޭ މަހާ ހަމަޔަށް، އޭޕްރީލް މަހާ ހަމަޔަށް ނޫނީ މޭ މަހާ ހަމަޔަށް ދާއިރުގަ އެންމެ ލަސްވެގެން އަޅުގަނޑުމެން އެއަށްވުރެސް އަވަހަށް ހިއްކާ ނިންމޭތޯ މި ބަލަނީ ރަސްމާލޭގެ ބޮޑު ބިން. އެ މި ހިއްކާ ނިމޭ އިރަށް އަޅުގަނޑު މި ބަލަނީ މި ކުރިން މި ދެންނެވި 15,000 ފަރާތް ހޮވާ ނިންމާ. އެ މި ފަރާތްތަކަށް ލިބޭ ބިން އެ މީހުންނަށް އެއޮތީ ކަނޑައެޅިފަ ފާހަގަ ވެސް ވެފަ. އެހެންވީމަ ދާދި އަވަހަށް މިކަން ނިންމަން. އެއީ އަޅުގަނޑު ބޭނުން ދައުރުގެ ތެރޭގަ ބާކީ އޮތް މުއްދަތުގެ ތެރޭގަ ދެން އެތަނުގެ އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރުމާ ހުރިހާ ކަމެއް ކުރުމާ އެކީގަ ރައްޔިތުންނަށް އެތަނުގަ ގޮސް ގޯތިގެދޮރު ބިނާކުރުމުގެ ފުރުސަތު ލިބޭނެ ގޮތް ވެސް ހަދަން. ދައުރުގެ ފަހުކޮޅަށް ގޮއްސަ ކުރާ ގޮތަށް އޮންނަ އުސޫލު ބަދަލުކޮށް، ކުރީކޮޅު ކުރަން ފެށީ ވެސް އެ ބޭނުމުގަ. އަޅުގަނޑަށް އެނގޭ އެންމެ ބޮޑު ބޭނުން، އެންމެ ދަތިކަމަކީ ރައްޔިތުންނަށް މީކަން. އެހެންވީމަ، މިކަމަށް އިސްކަން ދީގެން މިހާ އަވަހަށް މި ފެށީ. ހަމަ އެގޮތަށް ރާއްޖޭގެ އެހެން ރަށްރަށުގަސް މި ޕްރޮޖެކްޓު މި ގެންދަން މި ފެށީ އެހެންވެގެން. އެހެންވީމަ، ޖުމްލަކޮށް ގޯތީގެ މައްސަލައަށް ހަމަ ހައްލެއް އަންނާނެ. އަންނައިރުގަ މިދެންނެވިހެން އެކި ކަހަލަ ފުރުސަތުތަކެއް މި ލިބެނީ ފްލެޓާ ގޯއްޗާ މިގޮތަށް. އެހެންވީމަ އެއީ ހަމަ ޖުމްލަ ޖަވާބެއް. އިރާދަކުރެއްވިއްޔާ ވިލިމާލޭގެ ރައްޔިތުންނަށް ބޭނުންވާ ގޯތީގެ މައްސަލަޔާ ފްލެޓް މައްސަލަ ހައްލުވެގެން ދާނެ. އަދި މުޅި ޖުމްލަކޮށް މުޅި މާލޭގެ ހުރިހާ ރައްޔިތުންނަށް، މާލެ ސިޓީގެ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް ވެސް މި ދައުރު ތެރޭގަ އަޅުގަނޑު ވައުދު ވީ ގޮތަށް ގޯތި ގެދޮރުގެ މައްސަލަ ހައްލު ކުރުމަކީ އަޅުގަނޑުގެ ވައުދެއްވީމަ، އެކަން ހަމަ ހައްލުވެގެން ދާނެ ކަމުގެ ޔަގީންކަން އަދިވެސް އެއްފަހަރު ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރުވަން އަޅުގަނޑު. ދެން އެއާއެކީގަ އަޅުގަނޑު ކޮންމެ ކަމަކަށް ވަކިން ނުއެއް ދާނަން. އެހެންނަމަވެސް ހަމަ ޖުމްލަކޮށް ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، މިސާލަކަށް ހޮސްޕިޓަލްގެ ޚިދުމަތް ދަށްވެގެން، ހޮސްޕިޓަލްގެ ކެޕޭސިޓީ ނެތީމަ ދިމާވާ ކަންކަން ފާހަގަ ކުރައްވައިފި. ދެން އެކަން ރަނގަޅު ކުރުމަށް ޒަމާނީ ފެންވަރުގެ 100 އެނދުގެ ޓާޝަރީ ހޮސްޕިޓަލެއް އަޅަން މިއޮތީ ނިންމާފަ. އެ މުއްތަލިބް ފާހަގަކުރެއްވި، ކުރިއަށް އޮތް ހައެއްކަ މަސް ތެރޭގަ ޑިޒައިން ހުރިހާ ކަމެއް ނިމި، ކޮންޓްރެކްޓަރަކާ އެބަ ހަވާލު ކުރެވޭ. ދެން ކޮންމެ ގޮތެއްވިޔަސް އެވަރުގެ މަޝްރޫއެއް ނިންމަން ދޮޅު އަހަރު ދެ އަހަރު ނަގާނެ. އޭގެ ހިސާބުން ފެށިގެން ވެސް. އެ މާނައަކީ މި ދައުރު ތެރޭގަ ނިމޭނެ. އެހެން ނަމަވެސް އަދި އެބަ ދުވަސްކޮޅެއް. އެހެން އެ ހިސާބަށް ދަންދެކަށް ވެސް އަޅުގަނޑުމެން ބަލާނީ މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ތެރޭގަ މި ހޮސްޕިޓަލްސް ހުރީ. އެހެންވީމަ މި މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ތެރެއިން މިވަގުތަށްވެސް އިތުރު ޚިދުމަތްތައް ގެނެވޭނެ ގޮތަކީ ކޮބައިތޯ؟ ތިބޭފުޅުން ހަމަ ކަނޑު ހުރަސްކޮށް ކިތަންމެ ކައިރީގަ މާލޭގަ މި އައިޖީއެމްއެޗް ހުއްޓަސް، ދަރުމަވަންތަ ހޮސްޕިޓަލް ހުއްޓަސް ނުގޮސް ކުރެވޭނެ ކަހަލަ ކަންކަން އިތުރު ކުރުމަކީ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ގޮތް. އެހެންވީމަ އެކަމަށް މަސައްކަތް ކޮށްދޭނަން އިތުރު ކަންކަން ލުއިތައް ގެނެސްދެވޭނެ ގޮތަކީ ކޮބައިތޯ؟ މިތަނުގެ ތެރޭ ހުރެގެން ކުރެވޭނެ ކަންކަން. ދެން މިހާރު މިއޮތީ އިމާރާތް ކުރުމަށްޓަކާ އެ ހޮސްޕިޓަލް ރީލޮކޭޓް ކުރަން ޖެހިފަ. އެހެން ކޮންމެ ގޮތެއް ދަތިތަކެއް ކުރިމަތިވާނެ. އަދި މިހާރަށް ވުރެސް ދަތިވާނެ ދުވަސްތަކެއް ކުރިއަށް އޮތީ. މި ހަމަ ހުރިހާ ރައްޔިތުން އެއްބާރުލުމާ އެކީގަ ތަރައްގީގެ މަޝްރޫއުތައް ގެނެވޭނެ. އެހެން އެ ޝިފްޓް ކުރަން ދާ މުއްދަތުގެ ތެރޭގަ ވެސް ކަންތައްތަކެއް ހަމަޖެހެން ޖެހޭނެ ސިއްހީ ޚިދުމަތަށް. އެހެން އަޅުގަނޑު ޔަގީންކުރަން ރައްޔިތުން ހަމަ ހެލްތް މިނިސްޓްރީއާ، ކޮންސްޓްރަކްޝަން މިނިސްޓްރީއާ، ކަމާ ބެހޭ ފަރާތްތަކާ އެކީގަ ވަރަށް ގާތުން ގުޅިގެން ގެންދާނެ ކަމަށް. މެމްބަރު ހަމަ ވަރަށް ގާތުން މަސައްކަތް ކުރައްވާނެ. އެއީ އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުންނަށް އެނގިގެން ކުރިއަށް ދާން މިކަހަލަ ހައްސާސް މަޝްރޫއެއް ކުރިއަށް ދާއިރުގަ އެ ބަދަލު، އެ އަންނަ ޗޭންޖް އަންނަން ޖެހޭނީ ރައްޔިތުންނަށް އެ ވާގޮތް އެނގިގެން. އެހެންވީމަ ކޮންމެ ގޮތެއް ދަތިތަކެއް ކުރިމަތި ވެގެން މި އަންނަނީ އުފާވެރި ކަމެއް މި ޕްރޮޖެކްޓުގެ ތެރެއިން ކޮންމެ ގޮތެއް ވިޔަސް. ހުރިތަނުން ބަދަލު އެބަވޭ، ބަދަލުވާއިރު އަދި އިތުރަށް އަންނާނެ ކޮމްޕްލެކްސް ކަންތައްތައް. ދެން އަންނާނެ އެންމެ ފުރިހަމަ ދުވަސްތައް އިރާދަކުރެއްވިއްޔާ ނިމިގެން ހުޅުވޭއިރު. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މިއޮތީ ހޮސްޕިޓަލް. އެހެން ވިޔަސް އަޅުގަނޑު މި ދެންނެވި މާލެ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް ތެރެއިން ބަލާނަމޭ އިތުރު ޚިދުމަތްތައް ދެވޭނެ ގޮތްތައް ހެދޭތޯ، މިހާރަށްވުރެސް ރަނގަޅު ކުރެވޭނެ ގޮތްގޮތް އިތުރު ދެން ތި ފާހަގަކުރެއްވި، އެކި ބޭފުޅުން ފާހަގަކުރެއްވި ހުރިހާ ކަމަކަށް ވެސް އެޑްރެސް ކުރާނަން، އެންމެ ކަމެއް ދޫކޮށް ނުލާ ބަލާނަން. ދެން އިތުރު އެހެން ކަންކަން ވެސް ހަމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ މިތާ ތިއްބެވި މިނިސްޓަރސުން، އެމްޑީސުން އެޓެންޑް ވާނެ. އެމްޑަބްލިއުއެސްސީގެ ކަމެއް ފާހަގަކުރެއްވި، މި އެމްޓީސީސީން ދުއްވާ ބަހުގެ ވާހަކަ ފާހަގަކުރެއްވި. ދެން މިހެން ހުރި އެކި ކަންކަން ފާހަގަކުރެއްވި، އެ ހުރިހާ ކަމަކަށް އެޓެންޑް ވަމުން ދާނަން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަވި މިތަނުގަ މިދިޔަ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ ލޯކަލް ލެވަލްއެއްގަ، ކައުންސިލް ލެވަލްގަ މި ދޭންޖެހޭ ޚިދުމަތްތަކާ މިކަންކަމުގަ ކޮންމެސް ކަހަލަ ހީނަރުކަމެއް އައިސް އޮތްކަމުގެ އިހުސާސް ވެއްޖެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން ޑެޕިއުޓީ މޭޔަރ އެކަން ބައްލަވާފަ އެކަންކަމަށް ކުރިއަށް އޮތް ދުވަސްތަކަށް މަސައްކަތް ކުރާނެ. ދެން ރައްޔިތުންނަށް އެންމެ ބޭނުންވާ ގޮތަށް ކަންކަން ކޮށްދެވޭނީ ލާމަރުކަޒީ ނިޒާމުގެ ތެރެއިން ކަމަށް ވާއިރުގަ، ކައުންސިލް އަދި މުޅި މާލެ ސިޓީ ކައުންސިލް ހިންގާ ގޮތާ، އެ ކައުންސިލްގެ ތެރެއިން ލިބޭ ޚިދުމަތްތައް ހަމަ ވިލިމާލެ ރައްޔިތުންނަށް ރަނގަޅުވާންޖެހޭ. އަޅުގަނޑު ހިތުން އެ ފްރަސްޓްރޭޝަން ތިބޭފުޅުން ތި ފާހަގަކުރެއްވި ކޯޕަރޭޝަނެއް ހަދާ ވާހަކަ ވެސް އަޅުގަނޑު އަންޑަސްޓޭންޑް ވޭ ތި ވިދާޅުވި އެއްޗެއް. އެހެންވީމަ އެ މައްސަލަ ހައްލު ކުރުމަށް ކުރެވޭނެ ކަންކަމަށް ހަމަ އެޑްރެސް ކުރާނަން. އިރާދަކުރެއްވިއްޔާ ނަތީޖާ ރަނގަޅުވާނެ. އަޅުގަނޑު ބަލާނަން ހަމަ ވަރަށް ގިނަ ކަންކަން ތި ވިދާޅުވި ބައިވަރު ކަންކަން. އަޅުގަނޑު މޭޔަރަކަށް ހުރެފަ ފަހުކޮޅު މި ހަދަން ފެށި ތަނެއް ބީޗުގެ ތި ޑިވެލޮޕްމަންޓް ވެސް. ދެން ތި ވިދާޅުވި އެތަން ދެން ޑެޕިއުޓީ ކައިރި މި އަހާލީ އެތަން އަދި ނިންމާ ރަސްމީކޮށެއް ނުވެސް ހުޅުވާ. އެހެން އެބަހުރި ވަރަށް ގިނަ ކަންކަން ފެށިފަ ނުނިމި ދޭތެރެ މެދުން ގޮސް އިތުރަށް ގޯސްވެފަ. އެހެންނޫންތޯ؟ ޕާކު ވެސް އެއީ އަޅުގަނޑުމެން ހަދަން ނިންމާފަ އޮތް ތަނެއް. ދެން އެހެން ނަމަވެސް، އެކަން ވެސް އެ އޮތީ އަދި ނުހިނގާ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ވައުދު ވެސް ވެފަ އޮންނާނެ ރަނގަޅު ފެންވަރުގެ ޕާކެއް ހަދާނަމޭ. ދެން އެމްޕީ ވިދާޅުވެއްޖެ އެކަމަށް ވެސް މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ހަމަ އެގޮތަށް ހަމަ މި ވަރަށް ރަނގަޅު ބިނާ ކުރެވި ބައިވަރު ޚިޔާލު ފާހަގަ ކުރެއްވި. އިނގޭތޯ ޚިދުމަތް ރަނގަޅު ކުރަން. ޕިކް ޕޯސްޓު ކަންތައް ކަމުގަ ވިޔަސް އަދި އެހެން ހުރިހާ ކަންތައްތައް ވެސް. އަންހެން ބޭފުޅުންނަށް ވިޔަފާރި ކުރެވޭނެ ގޮތްތައް ނޫނިއްޔާ ކުދިކުދި ވިޔަފާރިތައް ފެށޭނެ ގޮތްތައް ހަދައިދިނުން ކަމުގަ ވެސް. މި ހުރިހާ ކަމަކަށް ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާތަކުގެ ތެރެއިން ކުރަންޖެހޭ ކަންކަން އަޅުގަނޑުމެން ކޮށްދޭނަން. އެހެންނަމަވެސް ހަމަ މިއިން ކޮންމެ ކަމަކީ ކައުންސިލް ލެވެލްގަ ގުޅިގެން އެހީތެރިކަން ލިބިއްޖިއްޔާ ވަރަށް ފަސޭހަވާނެ ކަންކަން. އެއީ އަޅުގަނޑު ބޭނުންވަނީ އެގޮތަށް އެ ސަޕޯޓް ލިބެން. ނުލިބުނަސް ކުރާނަން އިނގޭތޯ. އެއްގޮތަސް ކަންބޮޑު ނުލައްވާތި. އަޅުގަނޑުމެން ހަމަ ރައްޔިތުންނަށް ފުރިހަމަ ޚިދުމަތް ދިނުމަށްޓަކާ ޑައިރެކްޓްލީ ސީދާ ސީދާ ވާހަކަ ދައްކަން ރައްޔިތުން ގާތަށް މި އައީވެސް. ރައްޔިތުންގެ ފަޅީގަ މި ސަރުކާރު އޮންނާނެ އަޅުގަނޑު ކުރިއަށް ދާނެ ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް. އެހެންވެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން ތިބޭފުޅުންނަށް. ދެން ހަމަ ޖުމްލަކޮށް މި ދަންނަވާލީ މި ހުރިހާ ކަމެއް. އިނގޭތަ؟ ހަމަ އެއްވެސް ކަމެއް ދޫކޮށް ނުލާ ހަމަ ޖުމްލަކޮށް ދެންމެ ތި ފާހަގަކުރެއްވި ހުރިހާ ކަމަކާ އެކީގަ އަޅުގަނޑުމެން ހައްލުތައް ގެންނަން މަސައްކަތް ކުރާނަން. އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާ ރަނގަޅުވެގެން ދާނެ. ހަމަ ވަރަށް އުފާކުރަން ތިބޭފުޅުން ވަޑައިގެން ތި ހުރިހާ ވަގުތެއް ހޭދަކުރެއްވި ކަމަށްޓަކާ އަދި ތި ފާހަގަކުރެއްވި ކަންކަން ކޮންމެ ބޭފުޅަކުވެސް ބޭނުންވެލެއްވި ކަމެއް ވިދާޅުވެލައްވައިފި. އެއިން ކޮންމެ ކަމަކަށްވެސް ހަމަ ވަރަށް ސީރިއަސް ކަމާއެކީގަ އަޅުގަނޑުމެން އިޖާބަ ދޭން މަސައްކަތް ކޮށްދޭނަން. އިރާދަކުރެއްވިއްޔާ ނަތީޖާ ނެރެދޭނަން. އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުން އެދޭ ކަންކަމަށް ފުރިހަމަ އިޖާބަދީ ނަތީޖާ ނެރެދޭން. އިރާދަކުރެއްވިއްޔާ އޭގެ ފޮނި މީރުކަން ތިބޭފުޅުންނަށް ލިބިގެން ދާނެ. އަދިވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މި ބައްދަލުވުމަށް ހާޒިރުވެވަޑައިގެން ދެއްވި ހުރިހާ ބޭފުޅުން ނަންފުޅުގަ އަދިވެސް އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާ. އަޅުގަނޑަށް އެއްކަމެއް ހަނދާން ނެތުނީ، ގަސްތުގަ ހަނދާން ނައްތާލީކީ ނޫން، ގަހުގެ ވާހަކަ. މި ގަސް ތި ނިކަ ގަސް ދެއްތޯ އެ؟ ނިކަ ގަސް. އަޅުގަނޑަށް ވެސް އެނގޭ ދެން އެކަން ދިމާވެފަ އޮތްގޮތް. ދެން އަޅުގަނޑު މޭޔަރަކަށް ހުރިއިރުގަސް އަޅުގަނޑު ދިޔައިން އެތަން ބަލަން ވެސް ދެއްތޯ. އަދި އިންތިޚާބުގަ ވެސް ދިޔައިން. ދެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވި. މި ގާނޫނީ އިޝޫއެއް ނެތްކަން އޭޖީ ވިދާޅުވެއްޖެ. އެންވަޔަރަމަންޓަލީ އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ހައްލެއް ގެނެވޭނެ ކަމަށް އެންވަޔަރަމަންޓް މިނިސްޓަރ ވިދާޅުވެއްޖެ. ރައްޔިތުން ބޭނުންވާ ގޮތް އަންގާލަދެއްވަން ވީނުންތޯ؟ އެ ގަސް އެތަނުން ނަގަން ބޭނުންވާ ބޭފުޅުން އަތްޕުޅު ހިއްލަވާލައްވާ. އެ ގަސް އެތަނުން ނަގަން ބޭނުންވާ ބޭފުޅުން އަތްޕުޅު ހިއްލާލައްވާ ދެއްވާ. އެހެންވީމަ އިއްތިފާގުން ގާތްގަނޑަކަށް ފާސް މިވީ. އެހެންވީމަ، މި އިރާދަކުރެއްވިއްޔާ އެކަން ކުރިއަށް ދާނެ. އިނގޭތަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. އާދެ، ދެގަސް. ޝުކުރިއްޔާ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މި ބައްދަލުވުމަށް ވަޑައިގެން ދެއްވި ހަމަ ހުރިހާ ބޭފުޅުންގެ ނަން. މި ބައްދަލުވުމަށް ވަޑައިގެން ދެއްވި ހުރިހާ ބޭފުޅުންގެ ނަންފުޅުގަ އަދިވެސް އެއްފަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަދި ހަމައެހެންމެ ވަގުތު ހުސް ދެއްވާ ތި އެންމެ ބޭފުޅުން ބައްދަލުވުމަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ތި އެންމެ ބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ރެއަކަށް އެދެން. އެދެމުން އަޅުމެން މި ބައްދަލުވުން ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.